ކައުންސިލާ ދިވެހިބަހުގެ އެކަޑަމީ ގުޅިގެން ކުރިއަށް މިގެންދާ ދިވެހިބަހުގެ ތަމްރީން ޕްރޮގްރާމްގެ މި ދެވަނަ ދަންފަޅިއަށް ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ދަންފަޅި އަޅުމެންނަށް މި ކުރިއަށް ގެންގޮސްދެވުނީ ދިވެހިބަހާ އަދަބިއްޔާތުގެ އުސްތާޒް އާދަމް ނަޞީރު. މިރޭގެ މައިގަނޑު ގޮތެއްގަ ބައްލަވާލައްވާނީ މި ތިކިޖެހި ތާނަ ދެއްތޯ؟ މި ބަހުގެ ދަރަޖަ އިނގޭތަ؟ ބަހުގެ ދަރަޖަ ދެއްތޯ؟ އާދެ، އުސްތާޒް ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ ފައުޒާން. އާދެ، އަޅުގަނޑަށް ދެ މައުޟޫއެއް އޮތް. އެއީ މި ތިކިޖެހި ތާނައޭ އަޅުގަނޑުމެން މި ކިޔާ މި ތާނަޔާ ދެން މި ބަހުގެ ދަރަޖަ. އޭގެ ތެރެއިން ދެން އަޅުގަނޑު މިރެއަށް މި އިޚްތިޔާރު ކުރީ މި ބަހުގެ ދަރަޖަ. އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ހަފްތާއަކަށް އެބައި އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. ދެން މިހާރު 30އަކަށް ބޭފުޅުން އެބަ ތިއްބެވި ނުވަތަ 33އަކަށް ބޭފުޅުން އެބަ ތިއްބެވި. އެހެންވީމަ ހިންގަވާ ވަގުތު އާ އެކީގަ ކުރިއަށް ދަމާ ދެއްތޯ. ދެން އުއްމީދު ކުރަން ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑުމެންނާ އެކީގަ ކަމަށް މި ތިއްބެވީ އިނގޭތޯ. އަދި ފެންނަ ގޮތް ނުވިޔަސް އަޅުގަނޑުމެން މި އޮންނަނީ 8ކުން 10އަކަށް ދެއްތޯ ފައުޒާން ވަގުތު؟ އާދެ، އާދެ. 8ކުން 10އަކަށް. އެހެންވީމާ، މި މީޑިއާގެ ބޭފުޅުން ވީމަ އެންމެ ފުރަތަމަ މިކަމުގަ ކޮބާތޯ މިހާރު ތި ބޭފުޅުންނަށް ހުންނަ ދައްޗަކީ؟ ތި ބޭފުޅުންގެ ޚިޔާލު ކުޑަކޮށް ހިއްސާ ކޮށްލެއްވިޔާ ވަރަށް ފަސޭހަވާނެ ކުރިއަށް ދާން ނޫނީ ވަރަށް ރަނގަޅު ފެށުމަކަށް ވެދާނެހެން ހީވަނީ. އިނގޭތޯ؟ އުސްތާޒް، މި އަޅުގަނޑު އަފްރާހް އިނގޭތޯ. ދެން ވަރަށް އުފާވެއްޖެ އުސްތާޒާ މި ފަދަ އޮޅިއަކުން ބައްދަލު ވީމަ. ދެން މި އަޅުގަނޑަށް ހަގީގަތުގަ މި ލިޔުންތެރިކަމުގަ ވަރަށް ގިނަ ދަތިތަކެއް އެބަ ހުރި އިނގޭތޯ. އަޅުގަނޑުމެން ދެން އުސްތާޒްމެން ވިދާޅުވާ ފަދައިން މި ތަހުޒީބާ އެއްގޮތަށް ބަސް ބަދަލުވެގެން ދާނެޔޭ. އެގޮތަށް އަޅުގަނޑުވެސް މި ވިސްނަނީ. އެހެނަސް އެ ބަދަލުވެގެން ދާއިރުގަ ބަހުގެ ހަމަތަކުން ނައްޓާލައިގެން ދިޔުން އެއީ އަޅުގަނޑުމެން ވަރަށް ކަންބޮޑުވާ ކަމެއް. އަޅުގަނޑުމެން ގަންނަން އޮތް ޖީލްތަކަށް އަޅުގަނޑުމެންގެ މާދަރީ ބަސް މި ރައްދު ކޮށްދެވޭނީ އެންމެ ރަނގަޅު ގޮތަށްތޯ ނުވަތަ ނޫންތޯ؟ މީ އަޅުގަނޑުގެ ހިތުގަ ހަމަގައިމުވެސް އުފެދޭ ސުވާލެއް. އެހެންވީމަ މި ޚާއްޞަކޮށް ނޫސްތަކުގަ ލިޔާއިރުގަ ނުވަތަ މި ޚަބަރު ފަތުރާ ވަސީލަތްތައް ބޭނުން ކުރާއިރުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ކަންނޭނގެ ތަންކޮޅެއް ބޮޑަށް މިކަމުގެ ތެރެއަށް ފީނާލާ މިކަން މި ވަނީ ކިހިނެއްތޯ ބަލާ، އަޅުގަނޑުމެން ގަންނަން އޮތް ޖީލްތަކަށް މި އެންމެ އެދެވޭ ގޮތުގަ މާދަރީ ބަސް ރައްދު ކޮށްދެވޭނީ ކިހިނެއްތޯ ބަލާލަން. އަޅުގަނޑު ހަމަ ވަރަށް ގިނަ ގޮންޖެހުންތައް އެބަހުރި އިނގޭތޯ އުސްތާޒް މިހާރު. އާދެ، ޝުކުރިއްޔާ. މި، އާދެ، އަޅުގަނޑު ހިތަށް އަރަނީ ވަރަށް ރަނގަޅު ނުކުތާތަކެއް ފާހަގަކޮށްލެވި އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މިގަޑީގަ ހިނގަވާށޭ ހަމަ ސީދާ ބަހުގެ މި ދަރަޖާގެ ކަންތަކަށް ހަނިކޮށްލެވޭތޯ ބަލަމާ. ދެން އަނެއްކަމަކީ ހިނގަވާ ހަމަ ރަޙްމަތްތެރިކޮށް ނަސީރު ވިދާޅުވެގެން ތިބޭފުޅުން ކުރިއަށް ގަޑި ގެންދަމާ އިނގޭތޯ. މާބޮޑު އަނެއްކަހަލަ ބޮޑެތި ނަންތަކެއް އަޅުގަނޑުމެން ނުކިޔާ ދެއްތޯ. ތަންކޮޅެއް ރަޙްމަތްތެރިކޮށް އަޅުގަނޑަށް ފަސޭހައީ އެގޮތް. މި އެހެންވީމަ ފުރަތަމަ ފަށަމާ ހިނގާ. ދެން މި ފަށާއިރު އަޅުގަނޑު ދަންނަވާލަން ބޭނުމޭ މީ އަޅުގަނޑު 10 ގަޑިއިރުން ނަގާދޭ ގަޑިއެއް. ތިބޭފުޅުންނަށް މި ޖެހެނީ 2 ގަޑިއިރުން މި ގަޑި ނަގާދޭ. އެހެންވީމަ އަޅުގަނޑަށް ގައިމުވެސް އެބަ ފުރަތަމަވެސް ވަރަށް ބޮޑު ދައްޗެއް އިނގޭތޯ. ދެން މި ވަރަށް ކުރުކޮށް އެހެންނަމަވެސް އަޅުގަނޑު ފުރަތަމަ އެއްޗެއް ދަންނަވާލަން ބޭނުން. އެ އަޅުގަނޑު މި ދައްކަނީ ބަހުގެ ވާހަކަ ދެއްތޯ، ބަހުގެ ދަރަޖާގެ ވާހަކަ. އެ ވާހަކަ ދެއްކުމުގެ ކުރީގަ އެންމެ ފުރަތަމަ ބަހަކީ ކޯޗެއްތޯ ވަރަށް ކުރުކޮށް ހަމަ ދަންނަވާލަން ބޭނުން. ވަރަށް ކުރުކޮށް އިނގޭތޯ. ބަހުގެ ޢިލްމުވެރިންގެ އަރިހުގަ ބަހަކީ ވަކި ތަރުތީބަކުން އަތުރާލެވޭ ބަސް، މި އަޑުތަކަކަށް ކިޔާ ނަމެއް. ވަކި ތަރުތީބަކުން އަތުރާލެވޭ އަޑުތަކަކަށް. މި ހިނގަވާ އެހެން ގޮތަކަށް އަޅުގަނޑުމެން ވިސްނާލަމާ. އޭރުން ފަސޭހަވާނެ މި ބުނާ ވާހަކައެއް ދެނެގަންނަ. މިހާރު އިންސާނުންގެ ބަޔަކު ތަނެއްގަ އުޅެމުން، އެމީހުން މަސައްކަތްކޮށް، ކެއިންބުއިމަށާ އަދި މި އެނޫން ކަންކަމަށް އެމީހުން ކުރާ ހަރަކާތްތައް ތަރުޖަމާ ކުރުމަށްޓަކާ، އެ ދޭހަ ކުރުމަށްޓަކާ އެމީހުން ލައްވާ އަޑުތަކެއް. އެޔަށް ބަހޭ ކިޔަނީ ހަގީގަތުގަ. އެމީހުން އެ ކުރާ ކަމެއް އަނެކުންނަށް ރައްދުކޮށްދީ މުއާމަލާތު ކުރުމަށް އެކަމަށް ގޮސް މިހެން ލައްވާ އަޑުތަކަކަށް ކިޔޭ ނަމެއް ބަހަކީ. އިނގޭތޯ؟ ދެން އޭގެ މި އަޑުތައް ވަކި ގޮތަކަށް ތަރުތީބުވީމަ، ދެން އެހެން ނަމަވެސް މި ދަންނަވާ އަޑުތަކޭ މި ބުނާ ހިސާބަކީ މި ހަމަ ވަރަށް ފުން، މި ފުން ވާހަކައެއް. އެއީ މިހާރު މި ޒަމާނުގެ ހޯދުންތަކުން އެނގޭ ގޮތުގަ މި މައިމީހާގެ ރަހިމުގެ ތެރޭގަ އޮވެގެން ކުއްޖާ ބަސް ލިބިގަނެ. އޭގެ މާނަޔަކީ އުފަންވުމުގެ މާ ކުރިއަށްވެސް އިންސާނާ ބަސް ލިބެމުން އާދޭ. އިންސާނާ އުފަންވަނީ އޭނަގެ މާދަރީ ބަހުގެ އަޑުތަކާ ބަހުގެ ޤާބިލްކަމާ އެކީގައޭ. ދެން އެ އޮންނަނީ ދެން އެއަށްފަހު އޭނަ ތަރައްގީވާން އޮންނަ މި ދުވަސްކޮޅު. އެއީ ހުރިހާ ކަމެއްވެސް އިންސާނާގެ އިންސާނީ ހުރިހާ ހަކަތައެއް، ހުރިހާ ބާރެއް، ހުރިހާ ކަމެއް ތަރައްގީވާން އޮންނަ ދުވަސްކޮޅު. ބަސް ތަރައްގީވާ މި އޮންނަނީ ގާތްގަނޑަކަށް އުފަންވުމަށްފަހު ދެން އެގޮސް 7 އަހަރާ ހިސާބަށް. އެއީ އެންމެ ރަނގަޅު ދުވަސްވަރު. ދެން މިހާރު އަޅުގަނޑުމެންނަށް މި ދިމާވެގެން އުޅޭ މައްސަލަޔަކީ އެއްކަލަ ދުވަސްވަރާ ހިސާބަށް އަންނައިރު ބަސް ލިބެން އޮތް ފުރުސަތު، ކުއްޖާގެ ސިކުނޑިއަށް އެއްކަލަ އަޑުތައް ވަންނަން އޮތް ފުރުސަތު ހަނި. އެ އަޅުގަނޑުމެން ދަންނަ ކަމެއް، އަޅުގަނޑުމެން ދޭތެރެ ދުރުކުރި، އަޅުގަނޑުމެން މި ދިރިއުޅުން ބަދަލުކުރި، އަޅުގަނޑުމެން ކުދިކުދި ކޮޓަރިތަކަށް ވަނީ، އަޅުގަނޑުމެން ވަޒީފާޔަށް ދެމަފިރިން ދާން މަޖުބޫރުވެގެން ދާން ފެށި. ދެން ދަރިފުޅު ހަމަ އަމިއްލަ ކޮޓަރީގަ އޮވެގެން ހަތަރު ފާރު ތެރޭގަ އެއްކަލަ އެންމެ ކުރީ ޒަމާނުގަ ހޮހަޅާގަ ބޮޑުވި ކުއްޖެއްހެން މި ބޮޑުވަނީ. އެހެންވީމަ އެކުއްޖާޔަށް މީގެ 30އަކަށް އަހަރު ކުރިން ބޮޑުވި ކުދިންނަށް ލިބުނު ފުރުސަތެއް ނުލިބޭ ބަހަކަށް. އެކުދިންނަށް ލިބުނު މަގުމަތީގަ ކުޅެ އެއްކުއްޖަކު އަނެއްކުއްޖަކާ ސަމާސާކޮށް ވާހަކަ ދައްކާ، އަދި އެކުދިން ގޭގަ އުޅޭ ރަށުގެ ބޮޑުދައިތަމެން، މާމަމެން، ކާފަމެން، ދޮންދައްތަމެން އައިސް ކޮލަށް ދޮންދީ ވާހަކަ ދައްކާ، ރަށުގަ ހިނގާ ކަންތައްތަކާ މެދު ވާހަކަ ދައްކާ، ރަށުގަ ފަރިހި ކިޔުމާ މި ހުރިހާ ކަމެއް، ރަށުގަ ދޯންޏެއް ބަނިއްޔާ އެތަނަކަށް ދިޔުމާ، ދޯނި ބާލާ ދުވަހު އެހެލާ ދުވަހު އެތަނަށް ދިޔުމާ، މި ހުރިހާ ކަމަކީ ހަގީގަތުގަ އެކުއްޖާ ބަސްދަސްކުރަން ތޮބީ ގޮތުން ލެއްވިފައިވާ މާހައުލު. އަޅުގަނޑު އަބަދުވެސް ދައްކަނީ ތިމާވެށި ހަލާކުކޮށްލީމަ އެތަނަށް މިވެނި ގެއްލުން ވާނެ. ހަމަ އިންސާނާއަށްވެސް ލެއްވިގެންވޭ އިންސާނާގެ ހަޔާތަށްޓަކާ ތިމާވެއްޓެއް. އޭގެ ތެރޭގަ ބަހަވީ ތިމާވެށި އަޅުގަނޑުމެން ހަލާކުކޮށްލަނީ. އެ ހަލާކު ކޮށްލީމަ މިހާރު އަޅުގަނޑުމެންނަށް ދިމާވެގެން މިއުޅޭ މައްސަލަ މި ދިމާވަނީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އަމިއްލަ ބަހުން ވެސް އަދި އެހެން ބަހަކުން ވެސް އެ ރަނގަޅަށް ބުނަން ބޭނުންވާ ގޮތަށް، ބުނަން ބޭނުންވާ ވާހަކަ، ބުނަން ބޭނުންވާ ރޫހުގަ ބުނަން ފަސްޖެހެވެނީ، ނުކުޅެދެނީ، އެ ގާބިލްކަން އަޅުގަނޑުމެންގެ ނުހުންނަނީ. އެހެންވީމަ ނޯމް ޗޮމްސްކީ ވިދާޅުވެފަ އޮންނަނީ ބަހަކީ ހަމައެކަނި ލަފުޒުކޮޅެއް ނޫނޭ. އެއީ ސަގާފަތެއް، އާދަކާދައެއް، އިންސާނީ ޖަމާއަތެއްގެ އެއްގޮތްވަންތަކަމެއް، އެބައެއްގެ މުޅި ތާރީޚަށް އެމައްޗަށް ބިނާވެ، މުޖުތަމައެއްގެ ގުޅުންތައް ލާމަހާލަ ދޭ ބާރެއް. އެހާ ވަރުގަދަ އެއްޗެއް ހަޤީޤަތުގަ ބަހަކީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މިދެންނެވި ސަބަބުތަކާ ހުރެ އައި ހުސްކަމެއްގެ ނަތީޖާ މިހާރު އަޅުގަނޑުމެންނަށް ތިވިދާޅުވި ހުރިހާ މައްސަލަތަކެއް ފެންމަތިވާން މި މެދުވެރިވާ ސަބަބަކީ. އެހެންވީމަ މިހާ ހިސާބުން ބަހުގެ ތަޢާރަފު އަޅުގަނޑު މި ދަންނަވާލަން ބޭނުންވި ވާހަކަ ވަރަށް ކުރުކޮށް ދަންނަވާލެވުނީ ކަމަށް ދެން މި ބަލަނީ. ދެން އަޅުގަނޑު ދާނީ މީގެ ފިލާވަޅަށް. ދިޔުމުގެ ކުރިން މި ދައްކާލެވުނު ވާހަކަޔާ މެދު އެއްވެސް ބޭފުޅެއްގެ ޚިޔާލުފުޅެއް އެބައޮތްތޯ؟ އަޅުގަނޑު މި ދައްކާލި ވާހަކަޔާ މެދު އެއްވެސް ބޭފުޅެއްގެ ޚިޔާލުފުޅެއް އެބައޮތްތޯ؟ ބަހުގެ ތަޢާރަފާ، ބަހާ އަޅުގަނޑުމެންނާ މިހާރު މިއޮތް ނުރައްޓެހި ކަމުގެ މައިގަނޑު ސަބަބާ މެދު މި ދައްކާލެވުނު ވާހަކައިގެ މައްޗަށް. ހަމަ ވިދާޅުވަން ބޭނުންފުޅު ބޭފުޅަކު ވިދާޅުވަން އިނގޭތޯ. ކުށްވެރިއެއް ނުވާނެ އެއްވެސް ބޭފުޅަކު ދެއްތޯ؟ ހަމަ އެއްވެސް އަޑެއް ނެތީ މިހާރު. އަޅުގަނޑުގެ އަޑު ފޯރާތޯ އަނެއްކާ ތިބޭފުޅުންނަށް؟ ވަރަށް ސާފުކޮށް ފޯރާ. ދެން އުސްތާޛު ވާގޮތަކީ މި ޕްރޮގްރާމްތައް ރެކޯޑް ވެސް ކުރެވިފަ މި ހުންނަނީ ޔޫޓިއުބަށް ވެސް އެޅި. ދެން އަޅުގަނޑު ތަންކޮޅެއް މިރޭ ބަސް މަދުކޮށް މިތިބީ. ރެކޯޑް ކުރެވޭތީ. އެހެންތޯ ވަނީ؟ މުދައްރިސް މިކޮޅަށް އަޑު ލިބޭ ވަރަށް ސާފުކޮށް. އެހެންތޯ؟ އެހެންވީމަ ވާހަކަ ނުދައްކަވަން ނިންމަވަން ތި ތިއްބެވީ. ތީ ހާދަ ދެރަ ގޮތެކޭ އެކަމަކު. ކުލާހެއް ކުރިޔަށް. އަޅުގަނޑަށް ހީވަނީ ހަމަ އެ ތި ދެއްކޭ ވާހަކަ ތީ ވަރަށް ރަނގަޅު ވާހަކައެއް. އެ ފެށުމުގެ ގޮތުން ތި ދެން ބަހަކީ ކޮބައިކަން ކުރިއަށްވުރެސް ބޮޑަށް އަޅުގަނޑަށް ފާހަގަވެއްޖެ. އެހެނަސް މިތަނުގަ މި ތިއްބެވި ބޭފުޅުން އެހާ ބޮޑަށް ވާހަކަ ދައްކަވަން ބޭނުންފުޅު ނުވަނީ އަޅުގަނޑަށް ހީވަނީ އެ ފާހަގަކުރި ގޮތަށް ހަމަ ރިކޯޑިން ޔޫޓިއުބަށް ލާ އެކަށް ކުރާތީ ކަންނޭނގެ. އެ އަނެއް މައްސަލައެއް ނޫން. އެކަމަކު އެ މީހެއްގެ ބަސްމޮށުންތެރިކަން ހުރި ގޮތަކަށް ބަލާލާފަ ފަހުން އަޑުއަހާލާފަ ރަނގަޅުކޮށްލެވޭނެ އެ ފުރުސަތެއް ކަންނޭނގެ ހަގީގަތުގައި ދެއްވަނީ. ހަމަ ރަނގަޅު ހަމަ ވާހަކަ ދައްކަން. ދެން ވާހަކަ ނުދައްކާ ތިއްބެވި ބޭފުޅުން އަޅުގަނޑު ކަންނޭނގެ ދެން ސީދާ ދަންނަވާ ކީއްވެގެން ކަމެއް. އެހެންވެ އެ މައުޟޫ ބާއްވަމާ ދެއްތޯ؟ އެ މައުޟޫ ބާއްވާފާ ހިނގާ އަޅުގަނޑުމެންގެ ފިލާވަޅައިން ކުރިއަށް ދަމާ. ފިލާވަޅައިން ކުރިއަށް ދިޔުމަށްޓަކާ އެކަމް ތިބޭފުޅުންގެ ކޮންމެސް ވަރެއްގެ އެހީތެރިކަމެއް އަޅުގަނޑު ބޭނުންވޭ. އެ ބޭނުންވާ އެހީތެރިކަމަކީ މި އަޅުގަނޑު މި ހުޅުވާލާ ލިޔުން ކޮންމެސް ބޭފުޅަކު ވިދާޅުވެ ދެއްވިޔަ ވަރަށް ރަނގަޅު. އެހެން އަޅުގަނޑު މިފަހަރު ލިޔުން ކިޔާލާން އިނގޭތޯ؟ ހާދަ ރަނގަޅޭ. ކުރިއަށް ވިދާޅު. ބުއްދިއާ ފިކުރު ނެތިއްޔަކާ ޢިލްމަކުން ފައިދާއެއް ނުކުރާނެ. ހުސެން ޞަލާޙުއްދީނު. ވަރަށް ޢިއްޒަތްތެރި ކަންބޮޑު ރަސްކަލަކު އަރިހުގާ އުޅޭ އެރަސްގެފާނުގެ ޚާއްޞަ ޙަކީމަކީ ވަރަށް ބޭސްވެރިކަމަށް މޮޅު، ބުއްދިއާ ފިކުރުހުރި ކުޅަދާނަ މީހެކޭ. މީނަޔަށް ލިބުނު ފިރިހެން ދަރިޔަކު ބޮޑުވެ 15 16 އަހަރު ވަމުން އެބަ އާދޭ. މިކުއްޖާއަށް ޙަކީމުކަން ދަސްކޮށްދޭކަށެއް ޙަކީމު ކަލޭގެފާނެއް ނޫޅުއްވައި. މިކަމާ ރަސްގެފާނު ހިތްޕުޅާ ނުވެ، އެއްދުވަހަކު އެ ޙަކީމު ކަލޭގެފާނަށް ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ. ކަލޭފާނުގެ ކިބާގަ ތިޔަހުރި ބޭސްވެރިކަމުގެ ހުނަރުތައް ކަލޭފާނު ދަރިޔަށްވެސް ފަހެ ބުނެދީގެން ނުވަނީހޭ؟ ތިއީ ކިހާދެރަ ގޮތެއް ހެއްޔޭ؟ އޭނާއަށް ބުނެދެނީ އޭނާ ލައްވާ ކަންތައް ކުރުވާ އުޅޭށޭ. ޙަކީމް ދަންނަވައިފިއޭ، މާތްރަސްކަލާނގެ މަނިއްޕުޅުގެ އުމުރުފުޅު ދަންމަވާ ނަޞްރު ގަދަކުރައްވާނެތެ. ނިކަމެތި އަޅާގެ ދަރީގެ ކިބާގާ ޙަކީމަށް ފުދޭހާ ބުއްދިއެއް ފިކުރެއް ނެތޭ. ރަސްގެފާނު ކޯފާ އިސްކުރައްވާ ވިދާޅުވި. ތިޔަކަމާ ކަލޭފާނަކާ ވާ ކަމެއް ނޫނޭ. ކަލޭފާނުގެ މައްޗަށް އޮތީ ދަސްކޮށްދީފާ ކަންތަކުގެ ތެރެއަށް ނެރުމޭ. ޙަކީމުގެ ކަމަކީ ބުއްދިއަކުން ކުރާ ކަމެއްހޭ؟ ޙަކީމު ކަމަކީ ބުއްދިއަކުން ކުރާ ކަމެއްހޭ؟ ބަލަ އެއީ ބޭހުގެ އުސޫލުތަކާ ބަލިބައްޔާ މިޒާޖުތައް ދަސްކޮށްގެން ކުރާ ކަމެކޭ. ޙަކީމް ކަލޭފާނު ކުރުނީސްކޮށްފަ އާދޭސް މަސާހިބާ ދަންނަވައިފި. މިއަށްފަހު ޙަކީމް ކަލޭފާނު އޭނާގެ ދަރިޔަށް ބޭސް ދަސްކޮށްދީ ކަންކަމުގެ ތެރެއަށް ނެރެ އެބަ އުޅޭ. ރަސްގެފާނުގެ ގަނޑުވަރަށް ދިޔަޔަސް ދަނީ ގޮވައިގެންނޭ. މިހެން އުޅޭތާ ދުވަސްތަކެއް ވީފަހުން ރަސްގެފާނު އެއްފަހަރަކު ހުންފުޅެއް އައިސްގެން އުޅުއްވަނިކޮށް، ބޭސްކޮޅެއް ހަދާން ޙަކީމް ކަލޭފާނު ގަނޑުވަރަށް ދުރުވިއިރު އެކުގާ ހިނގައްޖެ. މިދުވަހު ދިމާވި ގޮތަކީ ރަސްގެފާނުގެ ހުންފުޅު ހުރީ ވަރަށް ހުންފުޅު ކުރީ ދުވަހަށްވުރެ ތަންކޮޅެއް ގަދަވެފަ އުނދަގޫފުޅުވީ ބޮޑުކަމުގައި. ޙަކީމް ކަލޭފާނު ދަންނަވައިފިއޭ. މިއަދު މިވީ ގޮތަކީ މަނިކުފާނު އިއްޔެގެ ފަހުގާ ފޮނިނާރިނގު ހިއްޕެވި ކަމުގެ ސަބަބުން ތަންކޮޅެއް ގަދަވީއޭ. މާތްރަސްކަލާނގެ ރުއްސެވިއްޔާ މާދަމާ ލުއިފުޅު ވެދާނެ. ރަސްގެފާނު ވިދާޅުވި، ތިޔައީ ތެދެކޭ، ތިޔަ ކެވުނުމެޔޭ. އެކުން ކެވުނީ ކަލޭފާނު މަނާ ކުރައްވާފާވެސް ނުވާތީއޭ. ޙަކީމް ދަންނަވައިފިއޭ، އާދޭހޭ، އަޅުގަނޑު މިވަނީ މަނިއްޕުޅަށް މީރުހާ އެއްޗެތިކޮޅު މަނާވެސް ނުކޮށް އިރާދަކުރެއްވިއްޔާ ވެވިދާނެ ކަމަށޭ. ދެން ދެބަފައިން ނުކުމެގެން ދަމުން ދަރިފުޅު އަހައިފިއޭ، ބައްޕާއޭ، ރަސްގެފާނު ފޮނި ނާރިނގު ފަރިއްކުޅުއްވިކަން އެނގުނީ ކިހިނަކުންތޯއޭ؟ ޙަކީމު ކަލޭފާނު ބުނުއްވައިފިއޭ، އެ ކޮޓަރިކޮޅުގެ ތެރޭގާ ނާރިނގު ތޮށި ހުރުމުގެ ސަބަބުންނޭ. މިކަން މިހެން ހިނގާ ދިޔަތާ އެތައް ދުވަހެއް ފަހުން އަނެއްކާ ރަސްގެފާނު އާލާސްކަންފުޅެއްގާ އުޅުއްވަނިކޮށް ޙަކީމު ކަލޭފާނު ވެސް ބައްޔެއްވެ އުޅެމުން ދަރިފުޅު ގާތުގާ ބުނުއްވައިފިއޭ، ގަނޑުވަރަށް ގޮސް ރަސްގެފާނު ހާލުކޮޅު ބަލާ، މިހާރު ހުންފުޅު ހުރި މިންވަރެއް އޮޅުން ފިލުވައިގެން އަންނަން ދާށޭ. މީނާ ގަނޑުވަރަށް ގޮސް ބެލިއިރު، އިއްޔެއަށްވުރެ ހުންފުޅު ގަދައޭ. މީނާ ދަންނަވައިފިއޭ، މިހެން ނުވާނީ ކިހިނަކުންތޯއޭ؟ މިއަދުވެސް ތިޔަ އޮންނެވީ ހިމާރެއްގެ މަސް ފަރިއްކުޅުއްވައިގެން ވިއްޔާއޭ. ރަސްގެފާނު ވިދާޅުވިއޭ، ތިޔަ މީނާ ދަންނަވައިފިއޭ، މިކިޔަނީ މިހެންނޭ. ތިޔަ އޮންނެވީ ހިމާރެއްގެ މަސް ފަރިއްކުޅުއްވައިގެންނޭ. އެހެންވީމާ ހުންފުޅު ގަދަވީއޭ. ރަސްގެފާނު އެތާނގާ ތިބި މީހުންނަށް ވިދާޅުވި، އަވަހަށް މިކަލޭގެ މިތަނުން ބޭރުކުރާށޭ. މިހިރީ މޮޔައެކޭ. މީހުން މީނާ ދަމާ ނެރުނީމާ ގެޔަށް އަތުވެއްޖެ. އައުމުން ޙަކީމު ކަލޭފާނު އައްސަވައިފިއޭ، ދަރިފުޅާ ޚަބަރަކީ ކޮބާހޭ؟ މީނާ ބުނެފިއޭ، އަސްތާ ބައްޕާއޭ. ކަންތައް ބޮޑޭ، ރަސްގެފާނު އޮންނެވީ ހިމާރެއްގެ މަސް ފަރިއްކުޅުއްވައިގެން މޮޔަފުޅުވެފައި. މިކަލޭފާނު ގަތް ބިރުން ގަނޑުވަރަށް ދުރުވެއްޖެ. ދުރުވީމާ ރަސްގެފާނު ވާހަކަފުޅު ދައްކަވައިފި. ދެން މިތަނަށް އެކުއްޖާ ގެންނަވާ އައްސަވައިފި. ރަސްގެފާނު ހިމާރެއްގެ މަސް ފަރިއްކުޅުއްވިކަން އެނގުނީ ކޮންގޮތަކުން ހެއްޔޭ؟ މީނާ ބުނެފިއޭ، އެގޮތަކީ ރަސްގެފާނު ފޮނި ނާރިނގު ފަރިއްކުޅުއްވި ދުވަހު ބައްޕައަށް އެނގިލެއްވި ގޮތުންނޭ. އަޅުގަނޑު މިއަދު ގަނޑުވަރަށް އައިސް ވަންއިރު ދޮރޯށީގެ އެތެރޭގާ ހިމާރެއްގެ ހަން އޮތޭ. ދެން ރަސްގެފާނު ހިނިފުޅު ވަޑުވަމުން ގޮސް ހުންފުޅު ވިހެލައިފިއޭ. ވިދާޅުވިއޭ، މީނާއަށް ބޭސް ދަސްކޮށްދޭކަށެއް ނުވާނެޔޭ. ބުއްދިއާ ފިކުރު ނެތިއްޔަކާ ޢިލްމަކުން ފައިދާއެއް ނުކުރާނެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން މި ވާހަކަ މިވަރަށް ބާއްވާލާފަ ހިންގަވާ މީގެ މި ނަޒަރީ ބަޔަށް ދަމާ. މިހާރު އަޅުގަނޑު މިހާރު ދާން މިއުޅެނީ މި މާތްބަހުން ވާހަކަ ދެއްކުމުގެ މިއޮންނަ މައިގަނޑު އުސޫލަށް، އޭގެ ގަވާއިދަށް. އިނގޭތޯ؟ މި ކުރުކޮށް އަޅުގަނޑު ގެންދާނީ އިރާދަކުރެއްވިއްޔާ. މީގެ މިދަންނަވާ މި ވަގުތަށް ފައްތާލުމުގެ ގޮތުން ހަމައެކަނި މުހިއްމު ބައިތައް. މާތްބަހުން ވާހަކަ ދެއްކުމަކީ ކޮބާތޯ؟ ދެން ބަސްފޮތް ބުނާ ގޮތުން ދިވެހިބަހުގެ އަދަބު ނިޔާކުރާ ގޮތުން މާތްކޮށް ވާހަކަ ދެއްކުމަށް ބޭނުންކުރާ ބަހުރުވަޔަކަށް މާތްބަހޭ މި ކިޔަނީ. ދެން އެހެނިހެން ބަހަވީ ޢިލްމުގެ މި ޖާނަލްއެއްގަ ބުނެފަ އޮންނަ ގޮތުން އިޖުތިމާޢީ ބަހަވީ ހުރިހާ ނިޒާމެއްގަވެސް މާތްބަސް ބޭނުން ކުރޭ. އެއީ އަނެކުންނަށް މާތްކޮށް ހިތުމަށާ އަދި މާތްކޮށް ނުހިތުމަށް. މާނަޔަކީ އެ ދެގޮތަށްވެސް ބޭނުން ކުރެވޭ. މިހާރު އަޅުގަނޑު ތިބޭފުޅުންނާ މާތްކޮށް ހިތާން ވާހަކަ ދައްކާއިރު އަޅުގަނޑަށް ނިސްބަތްވާ ބަސްތައް ހުންނާނީ މާތް ނުކޮށް. އެކަމް އެވެސް އެ މާތްބަހުން ވާހަކަ ދެއްކުމުގެ ބައެއްގެ ގޮތުގަ މި ހިމެނެނީ. ދެން އަޅުގަނޑުމެން މި މަދަރުސާގަ ކިޔެވީމަ ދެއްތޯ މި މައިގަނޑު މި ތިން ބައިކަމަށް އޮންނަނީ. އަޅުގަނޑު މިތަނުގަ ތިބޭފުޅުންނަށް މި ފާހަގަކޮށްލަން ބޭނުން ފުރަތަމަ ކަމަކީ، މީގެ ތާރީޚަށް ބަލާއިރު، މީގަ މިސާލަކަށް ރޯޑުތެރޭ ދިވެހީގަ އަދި ވަރަށް ބޮޑަށް މީގަ ހުންނަ ތަފާތުތަކެއް ހުރޭ. ދެން އެބައި މިހާރު އެއޮތީ އަޅުގަނޑުމެންނާ ވަކިވެގެން ގޮއްސަ، ގަނޑުވަރު ގެއްލުނު ގޮތަށް ގަނޑުވަރު ތެރޭ ދިވެހި ވެސް އަޅުގަނޑުމެންނާ ވަކިވެ ދާނެ. ދެން މި ހަގީގަތުގަ މިކަހަލަ ކޮންމެ ކަމަކަށް ވެސް ސިޔާސީ އަސަރު ފޯރާނެ، ބަހަށް ވަރަށް ބޮޑަށް ފޯރާނެ ސިޔާސީ އަސަރު. އެހެންވީމަ، މި ރާއްޖޭގެ ވެރިކަމަށް އަންނަ އެ ނިޒާމީ ބަދަލުތަކާ، އޭގަ ބަހަށް އަންނަ ބަދަލުތަކާ ހުރިހާ ކަމެއް ހިނގާނެ. މީ ކުޑަކުޑަ ތަފާތެއް އަޅުގަނޑު ދަންނަވާލާނަން، ހަމަ ބޮޑު ތަފާތެއް އަޅުގަނޑު ދަންނަވާލާނަން. މިސާލަކަށް، މި ސުމުއްލަމީރު މުޙައްމަދު އަމީނު ދޮށިމޭނާ ކިލެގެފާނުގެ ޒަމާނުގަ ދިވެހި ރައްޔިތުންނާ މި މުޚާޠަބް ކުރައްވާފަ ހުންނަ ހަމަ ރައްޔިތުން އެގޮތަށް ވެދާނެ. އެކަމަކު އިހުގެ ފަތްކޮޅުތަކަށް އަޅުގަނޑުމެން ބެލީމަ ވަރަށް ކުރީގެ ފަތްކޮޅުތަކުގަ ރަދުންގެ ހުންނާނެ ހަމަ އަހުރެންގެ އަޅުތަކުންނަށް ބަހެއް. އެ އަންނަނީ ވަރަށް ބޮޑަށް ތަފާތު. ދެން އައިސް މި ރައީސް މައުމޫނުގެ ދުވަސްވަރު، ރައީސް މައުމޫނު ވަރަށް ބޮޑަށް އިޝާރާތް ކުރައްވާފަ އަންގަވާފަ މި އޮންނަނީ ހަމަ މި އެންމެންނާވެސް މާތްކޮށް ވާހަކަ ދައްކަން، ސަރުކާރު އޮފީސްތަކަށް ދާ އެންމެންނާވެސް. އެހެންވީމަ އެ ދުވަސްވަރު ބޮޑަށް އެކަން އެހެން ފެށިގެން ދިޔައީ. ދެން މާތްކޮށް ވާހަކަ ދައްކާ ހަގީގަތުގަ ގަދަރުވެރިންނަށް ގަދަރު ދޭން، އިންސާނުންގެ އެ ތަފާތު ކުރުންތަކަށް މަގުފަހި ކުރަން ވެސް ވާހަކަ ދައްކާ. ހަމަ އެ އިމްތިޔާޒެއްގެ ގޮތުން ވެސް ވާހަކަ ދައްކާ. އޭގެ އަނެއްކޮޅު މި ދަންނަވާހެން ޤަދަރު ދޭން ވެސް ވާހަކަ ދައްކާ. ދެން އަނެކުންނަށް މާތްކޮށް، އަދި ބަސްމޮށުންތެރިކަމުގަ ދެފަރާތުންމެ އިންސާނީ އަޚްލާގު ހިފެހެއްޓުމަށްޓަކާ ވާހަކަ ދައްކާ. އޭގެ މާނަޔަކީ ކޮބާތޯ؟ އޭގެ މާނަޔަކީ މިހާރު ދެފަރާތުންގެ ވެސް އަގު އަރާ ކަމެއް އެއީ އަސްލުގަ ރީތިކޮށް ވާހަކަ ދެއްކީމަ. އިނގޭތޯ؟ އެއީ ފަހަރެއްގަ މި މީހާ ނިކަމެތިވާ ކަމެއް ނޫން. މީހާ ނިކަމެތިވާ ކަމެއް ނޫން. އެހެންވީމަ އެ ވާހަކަ ދައްކުން އެއީ ކީއްވެ އަޅުގަނޑުމެން ކުރާ ކަމެއްތޯ އެވެސް އަޅުގަނޑު ހިތުން ހަމަ ބަލާލުން މުހިއްމު. Hello, are you Mark Ryder? Yes, are you Allie? Yes, I am. Nice to meet you. And you. އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ލަފްޒުތައް ބޭނުން ކުރަމު. އެކަކު ބޭނުންކޮށްލާ ލަފްޒުން އަނެކަކަށް މާނަތަކެއް ލިބޭ. އޭގެ ސަބަބުން އޭނާ އުފާވެއްޖެކަން ނުވަތަ ނުރުހުން ވެއްޖެކަން މޫނުމަތިން އެނގޭ. ހިތުގަ ޖެހި ދެރަވެއްޖެނަމަ އެތަން ވެސް ފެނޭ. ފެންނަ ފެނުމަށް މި ބަދަލު އަނެކާޔަށް މިއަންނަނީ އޭނާޔަށް އިވޭ ލަފްޒުތަކުގެ ސަބަބުން. ސުވާލަކީ އެހެންކަމަށް ވާނަމަ ލަފްޒަކީ ކޮންފަދަ ސިއްރުތަކެއް ޤުދްރަތުން އޭގަ ލައްވާފައިވާ އެއްޗެއްތޯ ކުރެވޭ ސުވާލު. ލަފުޒަށް ލިބިގެންވާ ބާރަކީ، އެ ބާރުގެ ސަބަބުން އަޅުގަނޑުމެންގެ އެތެރެހަށީގަ އުފެދޭ ރާޅަކީ، އެ ރާޅުގެ އޮއެވަރަކީ ކޮބައިތޯ ކުރެވޭ ސުވާލު. މި ސުވާލަށް މިޒަމާނުގެ ސައިންސް ވަނީ ސާބިތު ޖަވާބެއް ދީފަ. ޖަޕާނުގެ މަޝްހޫރު ސައިންސްވެރިޔާ ޑޮކްޓަރ މަސާރޯ އިމޯޓޯއަކީ ފެނާބެހޭ ތަފާތު ދިރާސާތައް ކުރައްވާ ބޭފުޅެއް. އިންސާނުން ބޭނުންކުރާ ލަފްޒުތަކާ، ހާމަކުރާ ވިސްނުންތަކާ، ޝުޢޫރުގެ ސަބަބުން ފެނުގެ މޮލެކިއުލްތަކަށް އެއްވެސް ބަދަލެއް އާދޭތޯ އޭނާ ދިރާސާ ކުރެއްވި. ތިޔަ ފެނިވަޑައިގަންނަވަނީ މިގޮތުން ފެނުނު އަޖާއިބު ކުރުވަނިވި ހަގީގަތެއް. ޝުކުރުވެރިކަމުގެ ލަފްޒުތައް ބޭނުންކުރުމުން ފެނުގަ ހިމެނޭ މޮލެކިއުލްގެ މުޅި އޮނިގަނޑު މަލެއްހެން ފަރިވެ ރީތިކޮށް ފަރުމާވޭ. އަގު ވަޒަންކުރުމުގެ ލަފްޒުތަކުން ވެސް މިފަދަ ރީތި ވަކި ބަދަލެއް އެބަ ފެނޭ. އެއާ ޚިލާފަށް ރުޅިވެރިކަމާ ހިތް ހަލާކުވާފަދަ އިންޒާރުގެ ލަފްޒުތަކުގެ ސަބަބުން އެ މޮލެކިއުލްތައް ރޫޅި ފުނޑުފުނޑުވެ، އޭގެ ކުލަޔަށް ދަންދެން އެބަ ތަޣައްޔަރުވޭ، ބަދަލުވޭ، ހަލާކުވޭ. އިމޯޓޯގެ މި ދިރާސާ ނޫނަސް، The Power of Word ފަދަ ޢިބާރާތެއް ގޫގުލްގަ ޖައްސަވާފަ ސަރޗް ކޮށްލައްވާ. އެތަން އެތައް ފޮތަކާ، ދިރާސާތަކާ، ވީޑިއޯތައް ފެނިވަޑައިގަންނަވާނެ. އިމޯޓޯގެ ދިރާސާއިން ކަށަވަރުވި ސައިންޓިފިކް އެއް ހަގީގަތަކީ، އިންސާނާ ބޭނުންކުރާ ލަފްޒުތަކުގެ ސަބަބުން އޭނާގެ މާނަވިއްޔަތަށް ބޮޑެތި އަސަރުތަކެއް ކުރާކަން. އެހެނީ، އިންސާނާގެ ހަށިގަނޑުގެ 70 އިންސައްތަޔަކީ އެއީ ފެން. ޝައުގުވެރި އަނެއް ހަގީގަތަކީ، ދުނިޔޭގެ ބިމުގެ 70 އިންސައްތަޔަކީ ވެސް ފެން. މި ދެމެދުގަ މިވާ ގުޅުން. ކޮންމެއަކަސް ލަފްޒުގެ ސަބަބުން ފެނުގެ މޮލިކިއުލްތަކަށް މި އަންނަ ބަދަލު އިންސާނާޔަށް، އޭނާގެ ޠަބީޢަތަށް، މިޒާޖަށް، އަޚްލާގަށް ހަމަ ހިނދުން ހިނދަށް ވަގުތުން ވަގުތަށް ފޯރަމުންދޭ. އޭނާގެ ކިބައިން އެކަންކަން ހާމަވެ ފެންނަމުންދޭ. އިމޯޓޯ އޭނާގެ މި ދިރާސާ ތަފާތު އެތައް ބަހަކުން ކުރެއްވި. ކޮންމެ ބަހަކުން ސާމްޕަލް ނަންގަވާ ކުރެއްވި ތަޙުލީލުން ވެސް ނަތީޖާ ދެއްކީ ހަމަ އެއްގޮތަކަށް. ކަށަވަރުވީ އެއް ހަގީގަތެއް. ވީމާ މި ދިރާސާ ދުނިޔެއަށް ނުވަތަ އަޅުގަނޑުމެންނަށް ދިން ވަރަށް ބޮޑު ފިލާވަޅެއް އެބައޮތް. އެންމެންނާވެސް ރަނގަޅު ރީތި ލަފްޒުތަކުން ތެދުބަހުން ވާހަކަ ދެއްކުމުގެ މުހިއްމުކަން. ރީތި މާތް ބަހުން ވާހަކަ ދެއްކުމަކީ އަނެކާގެ ނަފްސަށް އުފާވެރިކަމާ ހިތްފަސޭހަކަމާ ހަމަޖެހުން ދޭނެ ކަމެއްކަން. އެއީ ދެފަރާތަށް ވެސް ނުވަތަ މުޖްތަމަޢަށް ނުވަތަ މުޅި އިންސާނިއްޔަތަށް ވެސް އޭގެ އިންތިހާ މަންފާ ހުރި ކަމެއްކަން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގެ ދޭހައިގަ ވަނީވެސް، ތިޔަބައިމީހުންގެ ދުލުން ހެޔޮ ލަފްޒު ބޭނުން ކުރާށޭ. އެފަދަ ލަފްޒެއް ދުލަށް ނާތުވެއްޖެނަމަ ހަނު ހުންނާށޭ. ދެން އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންނަށް ބަހަކީ ކޮބާތޯ ކުރުކޮށް ބަލާލެވިއްޖެ. ދެން މާތްބަހަކީ ކޮބާތޯ ބަލާލެވިއްޖެ. ދެން މާތްބަހުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަނީ ކީއްވެގެންކަން ވެސް ބަލާލެވިއްޖެ ކަމަށް އަޅުގަނޑު މި ވިސްނަނީ ވަރަށް ކުރުކޮށް ހަމަ. މި މާތްބަހުން ވާހަކަ ދެއްކީމަ ވަނީ ކިހިނެއްތޯ، ރީތިކޮށް ވާހަކަ ދެއްކީމަ ވަނީ ކިހިނެއްތޯ. ދެން މިހާރު މާތްބަހުން ވާހަކަ ދެއްކުމުގެ ގަވާއިދު ފެށުން އަޅުގަނޑު މި ގެންނަނީ. މީގަ އަޅުގަނޑުމެން މި ހަނދާނުގަ ބަހައްޓަން ވީ އެއްކަމަކީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މާތް ކުރަނީ މީހާ ކަން. މިހާރު ތަންކޮޅެއް ކުރީގަ، މީގެ ތަންކޮޅެއް ކުރިއަށް ޖެހިލާއިރު މިކަން ވަރަށް ބޮޑަށް ބިނާވެފަ އޮންނަނީ އެ ނަސްލަށް ވަރަށް ބޮޑަށް. ނުވަތަ ކޮންމެވެސް ދަރިކޮޅަކުން އަޔަތީ މާތްކޮށް ވާހަކަ ދައްކާ ކަހަލަ ގޮތަކަށް. އެހެންނަމަވެސް އެ ސަގާފަތް މިހާރު އޮންނަނީ ބަދަލުވެފަ. މިދެންނެވި ސަގާފަތް އޮތްއިރު، މިސާލަކަށް ދީދީއަކަށް ކަމަށް ވަނީ ވިއްޔާ ވަޑާގަތުން ކިޔަނީ، މަނިކެއް ކަމަށް ވަނީ ވިއްޔާ ދުރުވުން ކިޔަނީ، ފުޅެއް ކަމަށް ވަނީ ވިއްޔާ އައުން ކިޔަނީ. މިކަހަލަ ގޮތަކަށް ބައިކުރެވިފަ އޮތް ދުވަސްވަރެއް ދިޔަ. އެހެންނަމަވެސް އެހެނެއް ނޫން މިހާރު އެކަން އޮންނަނީ. މިހާރު އޮންނަނީ ވަކި ނަސްލަކަށް ވީތީ، ނުވަތަ ވަކި ދަރިކޮޅަކަށް ވީތީ، ވަކި ރަސްމަތިފުރުން އަޔަތީ އެހެން ގެންނަ ގޮތަކަށް ނޫން. މިހާރު ކޮންމެ މީހަކުވެސް އެމީހަކު މާތްކޮށް ވާހަކަ ދައްކަން ބޭނުންވާ ފަރާތަށް މާތްކޮށް ވާހަކަ ދައްކަނީ، ޚާއްޞަކޮށް ރަސްމީ އޮފީސް ބަހުރުވަ ކަމަށް ވެފަ މި އޮންނަނީ. އެހެންވީމަ އެ ވިސްނުމުން އަޅުގަނޑުމެން ވިސްނާލާފަ، އަޅުގަނޑުމެންގެ ކުރީގެ ތައްގަނޑު ސިކުނޑިން ބޭރުކޮށްލަމާ ހިންގަވާ. މި އާ ތައްގަނޑު، ނުވަތަ ކުރީގެ ތައްގަނޑު ސިކުނޑީގެ އެއްފަރާތުގަ ބާއްވާލާ، މި އާ ތައްގަނޑު އަޅުގަނޑުމެން ހިންގަވާ ސިކުނޑިއަށް ކުރަހާލަދެމާ. އެއީ އަޅުގަނޑުމެން މާތްކުރަނީ މީހާއޭ، އެ މީހާ މާތްކުރުމަށް ޓަކާ ބޭނުންކުރާ މި ތަރުތީބުތަކެކޭ ދެން އޮންނަނީ. އިނގޭތޯ؟ މި ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ހީވޭ އެ މީހާއަށް ނިސްބަތްވާ އެއްޗިހި ވެސް މާތް ވާހެން. އެކަމު އެހެނެއް ނޫނޭ. މީގެ ބައެއް މިސާލު އަޅުގަނޑު ދަންނަވާނެ. މިސާލަކަށް ދެންމެ އަޅުގަނޑު މި ދައްކާލި ކުރެހުން. މީ ޖުމުލައެއް. މި ޖުމުލައިގަ މި އޮންނަނީ ދެބައި، މައުޟޫޢަކާ ޚަބަރަކާ. މިސާލަކަށް ވަޒީރު އުފާވެއްޖެ. ވަޒީރު އުފާވެއްޖެ. އާދައިގެ ބަހުރުވައިން އޮތް ކަމަށް ވަންޏާ ވަޒީރު އެއީ މައުޟޫޢު، އުފާވެއްޖެ އެއީ ޚަބަރު. ދެން އަޅުގަނޑުމެން މާތްކުރުމަށް މި ހަދާ ގޮތަކީ، މާތްކުރުމަށް ބޭނުންވާ، މާތްކުރަން ގެންނަ ބަދަލު ހުރޭ، އަކުރު ހުރޭ. އޭގެ ތެރޭ ބައެއް ފަހަރަށް އަތުވެދާނެ ފުޅު، ބައެއް ފަހަރަށް އަތުވެދާނެ ފޮދު، ބައެއް ފަހަރަށް ކޮޅު. އަދި އެނޫން ބަދަލުތައް ވެސް އެބަ އާދެ. އެ އަންނަ ބަދަލެއް މިތަނަށް ގެންނަނީ، ގެނެސްގެން މާތް ކުރަނީ ވަޒީރު. މާތް ކުރަނީ ވަޒީރު. މިސާލަކަށް ރައީސްގެ ކާރުކޮޅު އެހެން ބުނެގެން މާތް ކުރަނީ އެ ކާރެއް ނޫނޭ، މާތް ކުރަނީ ރައީސެއް. ރައީސަށް މާތްކޮށް ހިތުމަށްޓަކާ ބޭނުން ކުރާ ގޮތޭ. އެ މިސާލަކަށް ރައީސްގެ ކާރުކޮޅު މަޖީދީ މަގުން ވަޑާގަނެފިއޭ. އެހެނެއް ނުކިޔާނެ. ރައީސްގެ ކާރުކޮޅު މަޖީދީ މަގުން އެބަ އާދޭ. އެކަމަކު ރައީސް ކާރުކޮޅުގަ އެބަ ވަޑާގަނޭ. ރައީސް ކާރުކޮޅުގަ އެބަ ވަޑާގަނޭ. އެހެންވީމަ މި ތަފާތު މީގަ މި އަންނަނީ. އެހެންވީމަ މި ތަފާތު މީގަ މި އަންނަނީ. އެހެންވީމަ މި އަޅުގަނޑުމެން ހަނދާނުގަ ބެހެއްޓުން އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު. އަޅުގަނޑު މިހާރު މި ގެންނަން އުޅޭ ތަރުތީބު. އަޅުގަނޑުމެން މާތްކުރަނީ ޝަޚްޞުކަން، އެ މީހާކަން މާތްކުރަނީ. ދެން އެ މީހާ މާތްކުރުމަށްޓަކާ އެ މީހާއަށް ނިސްބަތްވާ އެއްޗެއްގެ ފަހަތަށް އަޅުގަނޑުމެން މި ގެންނަނީ ލަފްޒެއްގެ ފަހަތަށް އޭގެ އަކުރު. ދެން ގެނެސްގެން މާތްކުރަނީ. މިސާލަކަށް މިހިރަ އަކުރުތައް ގެނެސްފާނެ، ބައެއް ފަހަރަށް ފުޅު ގެނެސްފާނެ، ބައެއް ފަހަރަށް ކޮޅު، ބައެއް ފަހަރަށް ފޮދު، އަދި އެނޫން ބަދަލުތައް ވެސް އާދެ. އިނގޭތޯ؟ އެހެންމަ އެއީ މީގަ މި އަންނަ މައިގަނޑު ފެށޭ ބަދަލަކީ. ބައެއް މިސާލަށް ހިނގަވާ ޖެހިލަމާ. މިސާލަކަށް ވަޒީރުގެ ލޯ، ވަޒީރުގެ ލޯފުޅު، ވަޒީރުގެ އަތްފުޅު، ދެން އެ ދެތަން ގުޅުވާން ކިޔާއިރު މި ކިޔަނީ އަތްޕުޅު، އެހެން ނޫންތޯ؟ ދެން ޖުމުލައެއްގެ ގޮތަށް ސީދާ އަޅުގަނޑުމެން ބަލާ ކަމަށް ވަންޏާ، މިސާލަކަށް، ކިތަންމެ ބަނޑުފުޅު ހައިވިޔަސް އިތުރު މާތް ނަބިއްޔާ ދުވަހަކުވެސް އެކަމުގެ ޝަކުވާއެއް ނުކުރައްވަތޭ. މިތަނުގަ އަސްލު ޝަޚްޞަކީ އިތުރު މާތް ނަބިއްޔާ، ކީރިތި މާތް ނަބިއްޔާ. މި ޖުމްލާގަ މަސައްކަތް މި ކުރަނީ، ލިޔުންތެރިޔާ މަސައްކަތް މި ކުރަނީ މި ކީރިތި މާތް ނަބިއްޔާޔަށް މާތްކޮށް ވާހަކަ ދައްކަން. އެހެންމަ މިތާ މި އާވަތަކީ ކީރިތި މާތް ނަބިއްޔާއަށް ނިސްބަތްވާ ލަފްޒަކީ މިތަނުގަ އަސްލުގަ ބަނޑު މި ލަފްޒު. މި ލަފްޒު ނިސްބަތްވަނީ. މި ލަފްޒު ނިސްބަތްވީމަ، އެހެންވީމަ، ކީރިތި މާތް ނަބިއްޔާ ދަރަޖަ ދިނުމަށްޓަކާ ދަރަޖާގެ އަކުރު މި ގެންނަނީ މި ލަފްޒުގެ ފަހަތަށް. އެހެންވީމަ، މި ކިތަންމެ ބަނޑުފުޅު ހައިވިޔަސް އިތުރު އެކަލޭގެފާނު ދުވަހަކު ޝަކުވާއެއް ނުކުރައްވަތޭ. ދެން މި ޖުމްލައެއް ބަލާލީމަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ކީރިތި މާތް ނަބިއްޔާ ނިސްބަތްވާ ދެ ލަފްޒެއް ދެއްތޯ؟ ނުވަތަ ދެ ކަމެއް. އެއީ މިސާލަކަށް ބަނޑުހައިވުމުގެ ތެރޭގަ މި އޮންނަ ބަނޑުފުޅު، މި ބަނޑު، މި ލަފްޒު އެބަ ނިސްބަތްވޭ. ދެން ޝަކުވާ ކުރުން އެބަ ނިސްބަތްވޭ. އެހެންމަ ޝަކުވާ ކުރުން ކަމެއްގެ ގޮތުގަ އޮންނަ މި ލަފުޒު ނުކުރައްވަތޭ. އެއީ ނަފީގެ ގޮތުގަ އޮންނައިރު. އެހެންމަ މި ދެ ލަފުޒުވެސް ނުވަތަ ދެ އިބާރާތްވެސް މާތްކޮށް މި އަންނަނީ. އެހެންމަ މިތަނުގަ އަޅުގަނޑުމެން ދެން އެންމެ ލަފުޒަކަށް ބަލާލާ ކަމަށް ވަންޏާ މިއޭ މި ވާގޮތަކީ. މިއޮތީ ޝަޚްޞް. ދެން މި ރޫޅާލީމަ އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތަކީ މިސާލަކަށް ޝަޚްޞް އެއީ ކީރިތި މާތް ނަބިއްޔާ. ދެން އެއްކުރަން އެކަލޭގެފާނަށް ނިސްބަތްވާ ލަފްޒު، އެކަލޭގެފާނާ އެންމެ ގާތުން ގުޅޭ އެއްޗަކީ މިތަނުގަ ބަނޑު. ދެން މާތްކުރުމުގެ އަކުރު މި އަންނަނީ އެ ލަފުޒުގެ ފަހަތަށް ބަނޑުފުޅު. ދެން ޖުމްލަ އުފެދިގެން މި އަންނަނީ ބަނޑުފުޅު ހައިވުން. ދެން ހަމަ އެކަހަލަ އެހެން ލަފްޒެއް، މިސާލަކަށް އިތުރު އެކަލޭގެފާނުގެ ޖަމަލުކޮޅު ބަނޑުޖަހާފި. ހިޖުރަޔަށް ވަޑައިގެންނެވި ދުވަހު މި އެ ވާހަކައިގެ ތެރެއިން އަންނަ ޖުމްލައެއް މި. މި ޖުމްލާގަސް މިވަނީ އެހެން. ކީރިތި މާތް ނަބިއްޔާ ނިސްބަތްވަނީ ޖަމަލު. އެހެންމަ ކީރިތި މާތް ނަބިއްޔާ މާތްކޮށް މި ޖުމްލަ ގެނައުމަށްޓަކާ ޖަމަލުގެ ފަހަތަށް މި ގެންނަނީ ކޮޅު މި ލަފްޒު. ޖަމަލު މާތްކުރަނީކީ ނޫނޭ. ކީރިތި މާތް ނަބިއްޔާ މާތްކޮށް މި ބަސް ގެނައުމަށްޓަކާ މިތަނަށް މި ލަފުޒު ގެންނަނީ. ޖަމަލު މާތްކުރާނަމަ ޖަމަލު ބަނޑުފުޅު ޖައްސަވައިފިއޭ ތަ ބުނާނެ. އެހެނެއް ނޫން މި ވަނީ. ޖަމަލުކޮޅު ބަނޑު ޖަހާފިއޭ. އެހެންވީމަ އިތުރު އެކަލޭގެފާނުގެ މިތަނުގެ މި ވަޒީފާ މި އަދާކުރަނީ މި ގާފު. މި ގާފު މި ޖަމަލު އިތުރު އެކަލޭގެފާނަށް ނިސްބަތްވާތީ އޭގެ ފަހަތަށް މިފަހަރު މި އަންނަނީ. އެހެންމަ މީގެ މި ތައްގަނޑަކީ. ހަމަ އެގޮތަށް މިސާލަކަށް ސައްޔިދިނާ އަބޫބަކުރުގެފާނު ދުވަހަކުވެސް ރާފޮދެއް ނުހިއްޕަވައި. މިތަނުގަ ރާ ނިސްބަތްވަނީ އިތުރު މި އަބޫބަކުރުގެފާނު. އެހެންމަ ރާގެ ފަހަތަށް މި އަންނަނީ ފޮދު މި ލަފްޒު. ފޮދު މިތަނުގަ މި އަދާކުރަނީ އަސްލުގަ ފުޅުގެ ދައުރު. އޭގެ މާނަޔަކީ މާތްކުރުމުގެ ދައުރު. ފޮދު މިތަނުގަ އަދާކުރަނީ ދިޔާ އެއްޗެއްގެ މަދު މިންވަރުގެ ދައުރެއް ނޫން. ދިޔާ އެއްޗެއްގެ މަދު މިންވަރުގެ ދައުރެއް ނޫން. މިތާގަ މި އަދާކުރަނީ ފުޅުގެ ދައުރު. އެއީ ލަފުޒުގެ ތޮބިއަތުގެ ހިނގާ ކަމެއް. ލަފުޒު އެއްތަނެއްގަ އޮންނައިރު އަދާކުރާ ދައުރެއް ނޫން، އަނެއްތަނެއްގަ އޮންނައިރު އަދާކުރަނީއޭ. އޭގެ މިސާލެއް ހިނގާ ބަލާލަމާ. މިސާލަކަށް އަޅުގަނޑުމެން ގެ ވަކިން ނަގާ މިތާ ލިޔެފިއްޔާ، އަޅުގަނޑުމެންނަށް ފެންނާނީ ފުރާޅު ލާފަ ހުންނަ މީހުން ދިރިއުޅޭ ތަނެއް. އެކަމަކު މިތަނުގަ މި އޮންނަ ގެ އޮންނައިރަކު އަޅުގަނޑުމެންނަކަށް އެ ނުއެއް ފެންނާނެ. އެކަމަކު ހަމަ އެއް އަޑެއް މި އިއްވަނީ. އެހެން އެއީ މި ދަންނަވަނީ. ލަފުޒުވެސް އަކުރުވެސް އެ އޮންނަ ތަނުގެ ސަބަބުން އޭގެ ވަޒީފާ ބަދަލުވާނެ. އެ އަދާކުރާ ދައުރު ތަފާތުވާނެ. އިނގޭތަ؟ އެހެންވީމަ އެއީ ދެން ކުރުކޮށް ދަންނަވަންޏާ މިހާވަރަށް މީގެ މައިގަނޑު ބިންގަލެއް އަޅާލެވުނީ ކަމަށް ބަލާލަމާ ހިންގަވާ. އެހެންވީމަ މި ރީނާ އަލްބަޓްރާ ވިދާޅުވަނީ ހަޤީޤަތުގަ އަނެކާ މާތްކޮށް ހިތާގެން ވާހަކަ ދެއްކުމަކީ ތިމާގެ ޤަދަރު މަތިވެރިވާ ކަމެކޭ. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ހީވާނީ އޭނަޔަށް މާ މާތްކޮށް ހިތެނީއޭ، ތިމާ ނިކަމެތިވަނީއޭ. އެހެނެއް ނޫނޭ. އަނެކާޔަށް މާތްކޮށް ހިތާގެން ވާހަކަ ދެއްކުމަކީ ތިމާގެ ޤަދަރުވެސް މަތިވެރިވާ ކަމެކޭ. އަޅުގަނޑުމެން ލެކިޔުޓުން ސެންޓު ފުޅިއެއް ގަނެގެން އައިސް އެ އެހެން މީހެއްގެ ގަޔަށް ޖެހީމަ، އެމީހާގެ ގައިން މީރުވަސް ދުވާއިރު އަޅުގަނޑުމެން އަހާނެ ތި ކޮން ކަހަލަ ސެންޓެއްހޭ، ކޮން ވައްތަރެއް، ކޮބާހޭ ތީގެ ފުޅިއެއް ނެތްހޭ. އެ އަސްލު އޭގެ ގަދަރު އެއޮތީ އެ ފުޅިއާ ހިސާބުގަ. އެ ފުޅީގަ ހުރި އެއްޗެއް ބަންޑުންވެގެން މި ވީގޮތެއް ވެގެން މި އުޅެނީ ބޭރަށް އައިމަ. އެހެންވީމަ އެކަހަލަ ކަމެއް މި. އިނގޭތަ؟ އެހެންވީމަ މިބައި މިހިސާބަށް އަޅުން ނިންމާލާނަން. މީގެ ފުރަތަމަ ގާއިދާ، ގާއިދާ އަޅުން މިކިޔަނީ މި ފޯމިއުލާ ނުވަތަ ހިސާބުގެ ގޮތަށް ކަމަށް ވަންޏާ ނަވަތައޭ ބުނަމާ ހިނގާ. އިނގޭތަ؟ މިހެންނޭ މި ތަރުތީބު ވަނީ. މިހިސާބުން އެއްވެސް ސުވާލެއް އެބައޮތްތޯ؟ މީ ތިބޭފުޅުން ހިތްޕުޅުގަ އޮންނަންވީ ތަރުތީބަކީ މިހާރު އިނގޭތޯ. ހިތްޕުޅަށް ގެނެސްދެވޭތޯ އަޅުގަނޑު މަސައްކަތްކުރި ތަރުތީބަކީ. އެހެންވީމަ މިހާ ހިސާބުން މިއަށް އެއްވެސް ވާހަކަފުޅެއް އެބައޮތްތޯ ތިބޭފުޅުން ސުވާލެއް ނުވަތަ އެއްވެސް ކަހަލަ އިތުރުކޮށްލުމެއް، ހުޅުވާލުމެއް، ގުޅުވާލުމެއް؟ އެއްވެސް ސުވާލެއް ނެތްތޯ؟ ސުވާލެއް ނެތީހެން އަޅުގަނޑަށް ހީވަނީ. އެހެންދޯ؟ ހަމަ އެއްވެސް ސުވާލެއް ނެތް. ކޮންމެސް ބޭފުޅެއްގެ މައިކު ހުޅުވިގެން އުޅެނީތަ؟ އާދެ. އެއްވެސް ސުވާލެއް ނެތްތޯ؟ އެހެންވީމަ އޮންލައިންކޮށް ކިޔެވުން ވަރަށް ގޯސްތަ؟ އެހެން ނޫންތޯ؟ ސުވާލެއް އެބައިން އަޅުގަނޑުގެ. އާދެ، ނަޒީރާ ވިދާޅުވޭ. އަޅުގަނޑުގެ ސުވާލަކީ، މިފަދަ ލިޔުންތައް ފެންނާނީ ކުރީގެ ލިޔުންތަކުންނޭ، ނުވަތަ ސިޔަރަތު ކަހަލަ، އެކަހަލަ ވަސީލަތްތަކުންނޭ. ދެން މިހާރުގެ ކުދިންނާ ހަމަޔަށް މީތި އަންނާނީ ކޮންގޮތަކަށް ބާއޭ؟ އަޅުގަނޑު މި ހިތަށް އަރަނީ މިހާރު މި ޖީލުގެ ކުދިންނަށް، މިހާރުގެ ތުއްތު ކުދިންނަކަށް އެމީހުން ސިޔަރަތު އަޑުއަހާ ނުވަތަ ކުރީގެ ދިވެހި ލިޔުންތައް ކިޔާ ހަދަން ވަރަށް ފޫހިވާނެ. ދެން ކިހިނެއް ބާއޭ އެކުދިންނާ ހަމަޔަށް މި އެއްޗިހި ފޯރުކޮށްދޭނީ؟ ވަރަށް ރަނގަޅު ސުވާލެއް. މި ދުނިޔޭގެ އެހެން ތަންތަނުގަ ތިކަން ކުރާ ގޮތެއް އޮވޭ. ދެއްތޯ؟ ދުނިޔޭގެ އެއްވެސް ބަޔަކު އެބައެއްގެ މާޒީ ބާއްވާފަ ކުރިޔަކަށް ނުދެއެއްނު. ދެއްތޯ ނަޒީރާ؟ މިހާރު ނޫސްވެރިޔަކު ރިޕޯޓެއް ލިޔަންވީމަ ފުރަތަމަ ބަލަން ޖެހެނީ ކޯޗަކަށްތޯ؟ މާޒީއަށް ބަލާނެ ދެއްތޯ؟ އެ ޚަބަރެއް ތަރައްގީވެގެން އައީ، އެ ކަމެއް ފުރަތަމަ ފެށިގެން އައީ ކިހިނެއްތޯ؟ އެހެންވީމަ އިންސާނާއަކީ ތާރީޚާ ވަކިން އުޅެވޭ މީހެއްނު. އޭނަ ބަލިވީމަވެސް ފުރަތަމަ ޑޮކްޓަރުވެސް އަހާނީ އޭނަގެ ތާރީޚުގެ ވާހަކަ، އޭނަގެ މާޒީގެ ވާހަކަ. އެހެންވީމަ ދުނިޔޭގެ ތަޢުލީމަކީ ތާރީޚުގެ މުލުން ވަކިވެފަ އޮންނަ އެއްޗެއްނު. އެހެން ތަންތަނުގަ ހަދާ ގޮތަކީ، އެކުދިން 11، 12 ނިންމަންދެން އެކުދިން ލިޓްރޭޗާގެ ގޮތުގަ ކިޔަން ޖެހޭ ފޮތްތަކެއް ހުންނާނެ. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މިހާރުވެސް އޯ ލެވެލް، އޭ ލެވެލްއާ ހިސާބަށް ދާއިރު ލިޓްރޭޗާގެ ތެރޭގަ ޝެކްސްޕިއާގެ ޅެންތައް ކިޔަން ޖެހޭނެ، އޭތި ކުޅެން ޖެހޭނެ، އެޔަށް މިއުޒިކް ހަދަން ޖެހޭނެ، އެ ހުރިހާ ކަމެއް ބޭރު ތަންތާ ކުރުވާ. އަޅުގަނޑުމެން ހީކުރަނީ ކުދިން ފޫހިވާނޭ. ހަގީގަތުގަ ކުދިން ފޫހިވަނީ ކުދިންނަށް އެއްޗެހި ބުނެ ނުދެވި، ގެނެސްދޭންވާ ގޮތަށް ގެނެސް ނުދެވި އެކަން ދޫކޮށްލެވޭތީ. އެކަމަކު އެކަން ރަނގަޅަށް ކުރެވިއްޖިޔާ ކުދިން ޝައުގުވެރިވެސް ވާނެ. އިނގޭތޯ؟ އެހެންވީމަ ފުރަތަމަ ތި ސުވާލުގެ ފުރަތަމަ ވާހަކަޔަކީ އަޅުގަނޑުމެންގެ ތެރެއަށް އެކަންކަން ގެންނަންވާ ގޮތަށް ގެނައިފަ ނެތުމުގެ ދެރަކަން އެބައޮތޭ އަޅުގަނޑުމެންގެ ތެރޭގަ. ދެވަނަ ވާހަކަޔަކީ އޮތީ އެކަން ގެނައުމޭ. އިނގޭތޯ؟ އެކަން ގެނައުން، އެކަން ގެންނަން ޖެހޭ ފަރާތްތަކުން. އޭރުން އެ ދަސްވާނެ. ތަޢުލީމެއް ނާންނާނެ، ތާރީޚާ ނުލައި، މާޒީއާ ނުލައި ދެއްތޯ؟ އާދެ. މިހާރު މި ބޮޑެތިވަމުން އަންނަ ކުދިންނަށް ދިވެއްސާ މެދުގަ، ދިވެހި ބަހާ މެދުގަ ކުޑަ ޝައުގުވެރިކަމެއް އަދި ހުރިކަމުގަ ވިޔަސް ވެސް މައިބަހުން ވާހަކަ ދެއްކުމުގެ އާދަކާދަ ގާތްގަނޑަކަށްހެން މިއޮތީ މުޖްތަމަޢު ތެރެއިން ދާން ފަށާފަ ނޫނީ ގޮއްސަ. ދެން ވާގޮތަކީ މިކަހަލަ ކޮޅު ފޮދު އެކަހަލަ އެއްޗިހި މާތް ބަހުގެ ގޮތުގަ ބޭނުން ކުރާނީ ކޮން ޕްލެޓްފޯމެއްގަތޯ ނޫނީ ކޮން؟ އޭގަ އެ ވާގޮތަކީ މިހާރު މި އޭގެ ސަގާފަތް ނެތުނީމަ ބަހެއް ނޯންނާނެ. އިނގޭތޯ؟ ސަގާފަތް މަރުވީމަ ބަހެއް ނޯންނާނެ. ފެން ނެތް ތަނެއްގަ މަހަށް ނޫޅެވޭ ގޮތަށް. އިނގޭތޯ؟ މި އަނެއްކާވެސް އަޅުގަނޑު ދާން ޖެހޭނީ ބައްލަވާ، މި ތިބޭފުޅުން ދެނެވަޑައިގަންނަވާނެ، މި އިންޑިއާގަ ތިޔޮށް ހިންގާ މިއުޒިކް ޝޯތަކާ، އިންޑިއަން އައިޑޮލްއާ، އެމީހުންގެ ފިލްމުތަކާ، މި ހުރިހާ އެއްޗެއް ދެއްތޯ؟ މި ޒަމާނުގަ މި ހަދާ ގޮތަކީ ސަގާފަތްވެސް ވާޗުއަލް ކޮށްލަނީ. އަޅުގަނޑުމެންނަށް އެކަން ނުކުރެވެނީ. ނުކުރެވުނީމަ ދެން އަޅުގަނޑުމެން އެކުދިން ޝައުގުވެރި ނުވަނީއޭ ނޫން ބުނަންވީ. އަޅުގަނޑުމެން އެކުދިން ޝައުގުވެރި ނުކުރުވީ. އެއީ ގައުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ނުކޮށްތިބި ކަމެއް. އަޅުގަނޑުމެންނަށް ވެސް އެކަން ކުރެވޭނެ. ދުނިޔޭގެ އެހެން ހުރިހާ ތަނެއްގަ ވެސް އެކަން ކުރޭ. އެކަން ކުރަނީ އެބަޔަކު ދެމިތިބުމަށްޓަކާ. އިނގޭތޯ؟ ނަޒީރާގެ ކަންބޮޑުވުން ހަމަ ވަރަށް ރަނގަޅު. އަޅުގަނޑަށް އެކަން އިހްސާސްވޭ. އަޅުގަނޑަށް ވިސްނޭ ތި ސުވާލު. އަޅުގަނޑު މި ދެންނެވީ މި ފެން ނެތް ތަނެއްގަ މަސް ދިރުވަން އުޅޭނެ ކަމެއް ނެތް. އެ ނުއެއް ދިރޭނެ. އެހެން ފުރަތަމަ ޖެހެނީ ފެން ގެންނަން. އިނގޭތޯ؟ އެހެންވީމަ، އެކަމް އެ އަޅުގަނޑުމެންނަށް ވައްކެއް ނުކުރެވޭނެތާ. މިސާލަކަށް އަޅުގަނޑުމެން ބޮޑުތަކުރުފާނުގެ ފިލްމު ހަދަންވީ، ދޮންބަންޑާރައިންގެ ފިލްމު ހަދަންވީ، އަޅުގަނޑުމެންގެ ދިރިއުޅުން ދައްކަންވީ، އަޅުގަނޑުމެންގެ ތައުލީމު އަޅުގަނޑުމެންގެ ކަނޑުތަކާ ގުޅުވަންވީ، އަޅުގަނޑުމެންގެ ދަނޑުފަނގާ ގުޅުވަންވީ، އެއިން ޕީއެޗްޑީ ހައްދަންވީ. އެއީތާ އެހެން ގައުމުތަކުގަ ކުރާ ކަމަކީ. އެމީހުންގެ ވެއްޓާ، އެމީހުންގެ މާހައުލާ ދުރުން އެހެން އެއްޗެއް އުފައްދަނީއެއް ނޫނެއްނު ދެއްތޯ؟ އެހެންވީމާ، ތި ވިދާޅުވި މައްސަލަ އެބައި، އެ މައްސަލަ އޮތީ އެކަމު ވަރަށް ބޮޑު މައްސަލައެއްގެ ގޮތުގަ ދެއްތޯ؟ އާދެ. އެއީ މިދެންނެވި ކަންކަމާ އެކީގަ ގެނެވޭނެ. އެއާ ނުލާ ހަމައެކަނި އަޅުގަނޑުމެން އަޑުކޮޅެއް ފޮދާ ފުޅާ ކުދިންނަށް ދަސްކޮށްދޭން އުޅެންފިއްޔާ ކުދިން ފޫހިވާނެ. ޔަގީން އެކުދިންނަށް އަދި އެކަން އެހެން ނުވެސް ކުރެވޭނެ. ދަހެއް ނުވެސް ކޮށްދެވޭނެ. އިނގޭތޯ؟ ހަރެއްވެސް ނުލާނެ ސިކުނޑިއަކު. އެ ހަރުލާން ޖެހޭ ސަބަބެއް ނެތް. އެހެންވީމަ. އިނގޭތޯ؟ އާދެ. ގަބޫލު ކުރެއްވޭތޯ މި ދެވުނު ޖަވާބު ތިބޭފުޅާ؟ ކޮންމެވެސް ވަރަކަށް ނަމަވެސް. އަޅުގަނޑު ޚުލާސާއަކީ ސަގާފަތް ނެތި ބަހެއް ނުދިރުވޭނެ. އިނގޭތޯ؟ ސަގާފަތް ނައްތާލަނީ އަޅުގަނޑުމެންނޭ. މި ދެން ހިންގަވާ މީގެ ދެވަނަ ބަޔާ ހިސާބަށް ދަމާ. އިނގޭތޯ؟ އެއީ ބަދަލު ނަން. މިހާރު ބަދަލު ނަމަކީ ކޮބާތޯ؟ ބަދަލު ނަން އޮވޭނު ހުރިހާ ބަހެއްގަވެސް ދެއްތޯ؟ އިނގިރޭސި ބަހުގަވެސް އޮވޭނު، އަރަބި ބަހުގަވެސް އޮވޭނު، ދިވެހި ބަހުގަވެސް ހުރޭ ބަދަލު ނަން ހުންނާނެ. އޭނާ، މީނާ، މަ، ކަލޭ މިހެން ގޮސް ހުންނަ ބަދަލު ނަންތަކެއް ހުރޭ. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން މި ބަލާލަނީ މާތްބަހުން ވާހަކަ ދެއްކުމުގަ ހުންނަ ބަދަލު ނަންތަކަށް. އިނގޭތޯ؟ މީގަ ވަރަށް ކުރުކޮށް އަޅުގަނޑު މި ގެންދަނީ. އިނގޭތޯ؟ މީގަ ދެން މާ މިސާލަކަށް، އައްލާހަށް ދެންނެވުމުގަ ފުރަތަމަ މީހާގެ ނަޒަރުން ހުންނަ ބަދަލު ނަންތަކަށް ބަލާއިރު، ފުރަތަމަ މީހާގެ ނަޒަރަކީ ކޮބާ؟ ފަސްޓް ޕާސަން ވިއު އިނގިރޭސި ބަހުން މި ކިޔާ. އެހެން އައްލާހަށް ދެންނެވުމުގަ މި އޮންނަނީ އަޅާ. އެހެންނޫންދޯ؟ ދެން މި އެންމެ މާތް ދަރަޖާގަ ވެއްޖެ އަޅުގަނޑު. ދެން އާދައިގެ ދަރަޖާގަ ވެއްޖިއްޔާ އަހަރެން މިގޮތަށް މި އަންނަނީ. އެހެން މި ލަފުޒުތައް ބެހިފަ ހުންނަ ގޮތް. އިނގޭތޯ؟ އައްލާހަށް ދެންނެވުމުގަ ވެއްޖިއްޔާ އަޅާ މި ލަފުޒޭ މި ބޭނުން ކުރަނީ. ދެން ދެވަނަ މީހާގެ ނަޒަރުން އައްލާހަށް ދެންނެވުމަށް ވެއްޖިއްޔާ އިބަރަސްކަލާނގެ. ދެން ރަސޫލުން ޞަޙާބީން ކަމަށް ވަންޏާ ކަލޭގެފާނު. ދެން ޞަޙާބީންގެ ތެރޭގަ ޞަޙާބާއިން ތިއްބަވާ އަންހެން ބޭފުޅުން. އެހެންވީމަ އެކަނބަލުންނަށް މި އަންނަނީ ކަމަނާ އެގޮތަށް. ދެން މި ދެވަނަ މީހާގެ ނަޒަރުން ދެން މި އަންނަނީ އެންމެ މާތް ދަރަޖާގަ ވެއްޖިއްޔާ ތިޔަ ބޭފުޅާ ނުވަތަ މަނިކުފާނު. ދެން ލައްބަދުރުންގެ ދަރަޖާގަ ވެއްޖިއްޔާ މިހާރު ލައްބަދުރުން ދަރަޖަ ބޭނުން ވަރަށް ނުކުރޭ. އިނގޭތޯ؟ ދެން އާއްމު ބަހުގަ ވެއްޖިއްޔާ މި ކިޔަނީ މި އޮންނަ ލަފްޒަކީ ކަލޭ. ދެން މި ލަފުޒު މިހާރު ބޭނުމެއް ނުކުރޭ. މި ވަރަށް މަދު ހިސާބެއްގަ ނޫނީ. ދެން އެ ބޭނުން ނުކުރާ ހިސާބެއްގަ ބޭނުން ނުކުރުން ރަނގަޅުވާނެ އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ. އެހެން ދަންނަވާ ސަބަބަކީ މިސާލަކަށް ވާހަކަ ދެއްކުމުގެ ބޭނުމަކީ، ބަހެއްގެ ބޭނުމަކީ ދެފަރާތުގެ ގުޅުން އުފެއްދުން. އެހެންވީމަ މީހަކު އަނެކާޔާ ދިމާޔަށް ކަލޭ ބުނީމަ އޭނަ ހިތްހަމަނުޖެހޭ ކަމަށް ވަންޏާ، ރުޅި އަންނަ ކަމަށް ވަންޏާ އެހެން ނުބުނުން ރަނގަޅުވާނެ. އެކަމަކު އަދިވެސް ރާއްޖޭގެ ބައެއް ހިސާބުތަކުގަ އެބަހުރި ހަމަ މަންމަޔާ ބައްޕަޔާ ނުވަތަ ދަރިފުޅާ ބައްޕަޔާ ދެމެދުގަ ހަމަ ކަލޭ ކިޔައިގެން ވާހަކަ ދައްކާ. އެމީހުންނަކަށް އެއީ މައްސަލައެއް ނޫން. އެއީ އެމީހުންނަށް އެ ލަފުޒުން ތަދު ނުވަންޏާ އެއީ މައްސަލައެއް ނޫން. އެ ލަފުޒުން ތަދު ވާން ފެށީމަ އެހެން ހައްލެއް ހޯދަން މަސައްކަތް ކުރާނެ. އިނގޭތޯ؟ ހަމަ އެގޮތަށް ތަ، ބައެއް ހިސާބުތަކުގަ އެއީ އެހެން ވާ ލަފްޒެއް. އެއީ ލަފްޒުގެ ޠަބީޢަތް، ލަފްޒުގަ ހުންނަ ކަމެއް އެއީ. ދެން ތިންވަނަ މީހާގެ ނަޒަރުން، ތިންވަނަ މީހާގެ ނަޒަރުން ﷲ އަޅުގަނޑުމެން މި ކިޔާ، މި ނިސްބަތްވާއިރު އަންނާނީ އެކަލާނގެ. ރަސޫލުން ޞަޙާބީންނަށް އެކަލޭގެފާނު. ދެން މި ޞަޙާބާއިންގެ ތެރޭ، ޞަޙާބާއިން ތިއްބަވާތީ އެއީ އެކަމަނާ. ދެން މި އެންމެ މާތް ދަރަޖާގެ، މިތާ ބޭފުޅުންނޭ މި ދަންނަވަނީ އެންމެ މާތް ދަރަޖާގަ މީހުންނަށް ކިޔޭ ގޮތް އެއީ ބޭފުޅުން. ދެން އެއީ ހަމަ އޭނާވެސް ކިޔާނެ، އެ ބޭފުޅާވެސް ކިޔާނެ، އެ މަނިކުފާނުވެސް ކިޔާނެ، އެކަމަނާ ކިޔަން ޖެހޭ ހާލަތުގަ އެކަމަނާވެސް ކިޔާނެ. މި ތަފާތު އާދޭ މީގަ. ދެން ލައްބަދުރޫ ދަރަޖާގަސް އޭނާ ކިޔާ، މީހުން އާދައިގެ ދަރަޖާގަސް އޭނާ ކިޔާ. އޭގެ މާނަޔަކީ އޭނާޔަކީ ތިން ދަރަޖާގަވެސް ބަދަލު ނަމެއްގެ ގޮތުގަ ބޭނުން ކުރެވޭ ލަފްޒެކޭ. އިނގޭތޯ؟ އެ މިސާލަކަށް ރައްޔިތުން މަޖިލީހުގެ މެމްބަރެއްގެ ވާހަކަ އަޅުގަނޑުމެން ގެންނައިރު، އަޅުގަނޑުމެން ކޮންމެހެން އެބޭފުޅާއޭ ބުނާކަށް ނުޖެހޭ. ހަމަ އޭނާ ވިދާޅުވިއޭ ކިޔަން ގެނައުމަކުން ބަހުގެ އުސޫލާ، ބަހުގެ ގަވާއިދަކާ ޚިލާފެއް ނުވޭ. އިނގޭތޯ؟ އަދި އެބޭފުޅާ ބުންޏަކަސް ޚިލާފެއް ނުވޭ. އެކަމު އަބަދު ހުރިހާ ތަނެއްގަ އެބޭފުޅާ، އެބޭފުޅާ، އެބޭފުޅާ ކިޔުމަކީ ވެސް އެހާ ރީތިވާ ގޮތެއް ނޫން. އެހެންވީމަ އޭގަ ކޮންމެސް މިންގަނޑެއް ގެންގުޅެވިދާނެ. މި އޭނާއަކީ ތިން ދަރަޖާގަސް ބޭނުން ކުރާ ލަފްޒެއް. އިނގޭތޯ؟ ތިން ދަރަޖާގަސް ބޭނުން ކުރާ ލަފްޒެއް. އެއީކީ މައްސަލައެއް ނޫން. ވަލީ ކޮމިޓީއެއް އޮވެގެން ދިޔައިރަށް ދިޔަ، އޭގަ ކުރީގެ ރަދުން ވެސް ހުންނެވި، އަދި ދައުލަތުގަ ހިނދަށް އެންމެ ބާރު ހުރި، ދައުލަތް ހިންގަވަން ތިއްބެވި ބައެއް ބޭފުޅުން ވެސް ތިއްބެވި. މިގޮތުގަ ދުވަސްކޮޅެއް ދިޔުމަށްފަހު، ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ވަރަށް ތިބޭފުޅުންނަށް މި ފޯރާތޯ؟ ލައްބަ. ވީޑިއޯ ފެނިވަޑައިގަންނަވާ ދެއްތޯ؟ ލައްބަ. އާދެ، އޯކޭ. ޝުކުރަން. މަތިވެރި ޤަދަރާ އިޙްތިރާމް ލިބިގެން ދުވަސް ގަނޑެއްގަ ވެރިކަން ކުރެއްވި ބޭފުޅަކު ރާއްޖޭގެ ރަސްކަމުގެ ތަޚްތަށް އަޅުގަނޑުމެން އިންތިޚާބު ކޮށްފީމު. އެއީ ތިޔަބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އަލްއަމީރު ޢަބްދުލްމަޖީދު ރަންނަބަނޑޭރި ކިލެގެފާނު. ކިލެގެފާނުގެ ވިސްނުންފުޅު ހުރި ގޮތަކުން އެ ރަސްކަމުގެ ތަޚްތުގަ އޭނަ އިށީނދެވަޑައެއް ނުގެން. މިހާރު މިދީ ފުރަތަމަ ބައި. މިސާލަކަށް މިހާރު އޭނަ ރަސްކަލެއްގެ ވާހަކަ. މިތަނުގަސް އެ ވިދާޅުވަނީ އޭނާއޭ. އިނގޭތޯ؟ ދެންވެސް އަޑުއަހާލަމާ. ހައްތާވެސް އަޅުގަނޑުމެން އިންތިޒާރެއްގެ އުފަލުގަ، އުއްމީދެއްގެ އުފަލުގަ މިކަހަލަ ގޮތަކަށް ތިބެނީ. ކުރީގަ އަޅުގަނޑު ދެންނެވިހެން ރައީސުލްޖުމްހޫރިއްޔާއެއް އަޅުގަނޑުމެން އިންތިޚާބު ކޮށްފީމު. އެމަނިކުފާނު އެއްވެސް އިންސާނަކަށް އެމީހަކާ ބެހޭ ހުރިހާ ކަމެއް ވެސް އަމިއްލައަށް އޮންނަނީ ނުހިނގިފަ. އެހެންވީއިރު ބޮޑު ޖަމާޢަތެއް، ބޮޑު ޤައުމެއްގެ ކަންތައް އެމަނިކުފާނު ގިނިކަންޏާ ކިހިނެއްތޯ ހިންގަވާނީ؟ އިންސާނީ ބުއްދިއާ ޚިލާފު ކަމެއް، މުސްތަޙީލު ކަމެއް. ނަތީޖާއަކަށް ވަނީ އަޅުގަނޑުމެން ރައްޔިތުން އޭނާގެ އިސްތަށިފުޅުގަ އެޅުވި ބޮޑު މަސްއޫލިއްޔަތު އަދާކުރެއްވުމުގަ އެހީތެރިވާނެ ބަޔަކު އޭނާ ހޯއްދެވުން. މިތަނުން ވެސް މި ފާހަގަކުރެވުނީ އޭނާ ދެއްތޯ؟ އެހެންވީމަ، މީގެ ނުކުތާއަކީ އަޅުގަނޑު މި ފާހަގަކޮށްލީ، އޭނާޔަކީ މި ތިން ދަރަޖާގަވެސް ބޭނުން ކުރެވޭ ލަފްޒެކޭ. އިނގޭތޯ؟ ދެން ފަހަކަށް އައިސް ވެފަ އޮންނަ ގޮތަކީ، ފަހަކަށް އައިސް ވެފަ އޮންނަ ގޮތަކީ، މި ރައީސުލްޖުމްހޫރިއްޔާ ފަތްކޮޅު ދެއްވާ ބޭފުޅުންނާ ހިސާބުން ފެށިގެން މައްޗަށް ކިޔާ އުޅެނީ އެމަނިކުފާނު. އެއީ ދެން ކިޔާ އުޅޭ ގޮތެއް އިނގޭތޯ؟ ނޫނިއްޔާ އޭގެ ދަށަށް ވެއްޖެޔާ ކިޔާ އުޅޭނީ ހަމަ އޭނާ. އިނގޭތޯ؟ އެހެންވީމަ މާނަޔަކީ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ ވާހަކަ ގެންނައިރު ކޮންމެ ފަހަރަކު އެބޭފުޅާ ނުގެނެސް ފުދޭނެ. އިނގޭތޯ؟ ހަމަ އޭނާ އެގޮތަށް ގެނައުމަކީ އެ އެހެން ދަރަޖައަކަށް ވެއްޓެނީއެއް ނޫނޭ، އެއީ ހަމަ އެ ދަރަޖާގަ އެ ގަވާއިދުގަ ކިޔާ އުޅޭ ގޮތެއް. އިނގޭތޯ؟ ދެން މި ޚުލާސާ ކޮށްލާ ކަމަށް ވަންޏާ، މި މިސާލަކަށް މިގޮތަށް ބައިކޮށްލެވިދާނެ. މިސާލަކަށް އޭނާ އާންމު ވާހަކަ ދައްކާ ބަހުރުވާގަ ދެން އާންމު ބޭކަލުން. އާންމު ބޭކަލުންނޭ މި ކިޔަނީ އެއްކަލަ މި އަވަށް އަވަށުގަ ތިއްބަވާތާ ކަލޭފާނުންނާ، ކަނބުލޭގެފާނުންނާ، މިހާރަކު ނެތް އެދުރު ބޭކަލުންނާ، އެ ބޭކަލުން. ދެން ޚާއްޞަ ބޭކަލުން، ޚާއްޞަ ބޭކަލުންނަކީ އެއީ އެންމެ މާތް ދަރަޖައަށް ވުރެ މަތީ ދަރަޖާގަ ހިމެނިވަޑައިގަންނަވާ ބޭކަލުން، އެއީ ރަސޫލު ބޭކަލުން، އަޞްޙާބު ބޭކަލުން، އެހެންވީމަ އެއީ އެންމެ މާތް ދަރަޖާގެ ބޭކަލުން. އެ ބޭކަލުންނަކަށް ނުކިޔާނެ އޭނާއެކޭ. އެ ބޭކަލުންނަށް އަންނާނީ މިހިސާބު. އެކަލޭގެފާނު އެގޮތަށް. އިނގޭތޯ؟ ދެން އާއްމު ދަރަޖާގެ މިކިޔާ އޭނާ. ދެން ހަމަ އެގޮތަށް އާއްމު ބޭފުޅުން މިދަންނަވާހެން. ދެން ފަތްކޮޅު އެރުވޭ ހިސާބުން ފެށިގެން މިހާރަކަށް އައިސް ކިޔާ އުޅެނީ ދެން މި އެމަނިކުފާނު. އެދާ ގޮތަށް ގޮސް ރަސްގެފާނާ ހިސާބަށް ވެސް އެމަނިކުފާނު ކިޔާ އުޅެނީ. އިނގޭތޯ؟ ދެން ރަސޫލުންނަށް ކަމަށް ވަންޏާ އެކަލޭގެފާނު، އެކަމަނާ، ދެން އައިސް އެކަލާނގެ. އެހެންވީމަ މީ މި ބަދަލު ނަމުގެ ޚުލާޞާއަކީ. އިނގޭތޯ؟ އެހެންވީމަ މިހާރު ބަދަލު ނަމުގެ މި ދައްކާލެވުނު ވާހަކަޔާ ބެހޭ ގޮތުން އެބަ އޮތްބާ އެއްވެސް ސުވާލެއް؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މުނީރު. އަޅުގަނޑުގެ ސުވާލަކީ މި ކަލެއަކީ ބޭނުންކުރަން އެކަށީގެން ނުވާ ބަހެއްތޯ ނޫނީ ހުތުރު ބަހެއްތޯ އެއީ؟ މި އަޅުގަނޑު އެއަށް ޖަވާބެއް އަރުވާފި. ބައެއް ފަހަރު ވާގޮތަކީ މީހުންނަށް ދެން ކަލޭ ބުނީމަ ގިނަ މީހުން ރުޅިއާދޭ އެހެންވެގެން. އާދެ، އެއަށް އަޅުގަނޑު ޖަވާބެއް އަރުވާފިން. އަޅުގަނޑު ދަންނަވާލިން މި ބައެއް ފަހަރަށް ލަފުޒު ގިނަ ދުވަސް ވީމާ، އެއަށް ކިޔާނެ އެ ވިސްނުމުގަ އޮންނަ މާނަ ނުވަތަ ލިންގުއިސްޓިކްސްގަ ކިޔާ އުޅެނީ ކޮނޮޓޭޝަންއެއް. އެ ކޮނޮޓޭޝަން ބަދަލުވާނެ ބައެއް ލަފުޒުގެ އެކި ގޮތަށް ބަދަލުވޭ. އެހެންވީމަ އެ ބަދަލުވުމަށް ފަހު ދެން އެ ލަފުޒަކަށް މުޖުތަމަޢެއްގެ ތެރޭގަ ނުލިބޭ އެ ފުރުސަތެއް. އެ ނުލިބި އެ ލަފުޒު ބީރައްޓެހިވާ ކަމަށް ވަންޏާ އަޅުގަނޑު ހިތުން ދެން ރަނގަޅީ އެ ދިރުވަން އުޅުމަށްވުރެ އެއާ ތަންކޮޅެއް ދުރަށް ޖެހިލުން. އިނގޭތޯ؟ މި އެ ބަލާ ގަނެވޭ ބަޔަކު ބަލާގަންނާނެ. ދިރިއްޖިޔާ ދިރުނީ، ނުދިރިއްޖިޔާ ނުދިރުނީ. ދެން އޮތް ސުވާލަކީ ދިރުމާ ނުދިރުން ކަނޑައަޅާނީ ކިހިނެއްތޯއޭ؟ ކިހިނެއް ހެއްޔޭ؟ ދިރުމާ ނުދިރުން ކަނޑައަޅާނީ މުޖުތަމަޢު އެ ބަލާގަންނަ ބަލާގަތުމެއްގެ މައްޗަށް. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މިހާރު އެބަ ފެނޭ މި ޕީއެޗްޑީ ހޯލްޑަރެއް ހަމަ އޭނަ ލިޔުއްވާ ލިޔުއްވުންތަކުގަ ކަލޭ ވަރަށް ވަރުގަދައަށް ބޭނުން ކުރައްވާފަ އޮންނަތަން. އޭނަ ޔޫޓިއުބެއް ވެސް ހައްދަވާފަ އެ ޗެނަލްއަށް ވެސް އޭނަ ދެއްވާފަ އޮންނަނީ ކަލޭ ހޮޅި އެ ނަން. އޭނަގެ ހަމަ ވަރަށް ޢިލްމީ ލިޔުންތަކުގަ އޭނަ ލިޔުއްވަނީ ކަލޭ. އެގޮތަށް ވަރަށް ގިނަ ބަޔަކު ލިޔަން ފަށާފިއްޔާ އެ ލަފުޒު އަލުން ދިރިދާނެ. ނުލިޔެ އެދާ ގޮތަށް މަރުވެދާނެ. ގިނަ ދުވަސްވީމަ ލަފުޒުގެ މާނަ ބަދަލުވޭ. އެއީ ލަފުޒަށް ވާގޮތެއް. މިސާލަކަށް ކަލޯވެސް އެއީ އެކަހަލަ ލަފުޒެއް. ކަލޯ އެއީ ކުރީގަ ވަރަށް މާތް ކުރުމުގެ ގޮތުން ބުނެ އުޅޭ ލަފުޒެއް ނުވަތަ ވަރަށް މަތިވެރި ކުރުމުގެ ގޮތުން ވެސް ބުނެ އުޅޭ ލަފުޒެއް. މިސާލަކަށް ތީމުގޭ މަހާ ކަލަމިންޖާ ކަލޯ. އެކަމަކު މިހާރު އަޅުގަނޑުމެން ކަލޯ ކިޔާ އުޅެނީ ވަރަށް ގިނަ ފަހަރަށް މީހާ ދަށްކޮށްލާ. އެކަމަ އަސްލު ކަލޯ ކިޔަނީ ލޯބިން ގޮސް ވަރަށް މައްޗަށް ދިޔާމަ. ދޫނި އެއްޗިއްސަށް ކިޔާނުންތަ ކަލޯ މަގޭ ދޮން ދޫންޏާ ރުޅިން ފިލީހޭ ދެއްތޯ؟ އެމަ ފަށަމުން އަޅުގަނޑު ދެންނެވީ ލަފުޒަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން ލައްވާ އަޑުތަކެކޭ އިންސާނު. ދެން އެއަށް މާނަތަކެއް މި ދެނީ އަޅުގަނޑުމެންގެ ސިކުނޑިން، އަޅުގަނޑުމެންނަށް އެ ޒަމާނާ އެ ކަންކަމާ ގުޅިގެން އަންނަ ބަދަލަކާ ގުޅިގެން. އިނގޭތޯ؟ ދެން މި ބަސް މިގޮތަށް ރޫޅިގެން ދިޔުމުގަ ކުރީ ފަހަރު މި ނަޒީރާ ކުރެއްވި ސުވާލަށް ވެސް ތި ސުވާލާ ވެސް ގުޅުވާލާ ކަމަށް ވަންޏާ، މިސާލަކަށް އަޅުގަނޑުމެންނަށް ބަސް އުނގަންނާދެވެނީ މި ބަސް ބޭނުން ކުރާ ދަރަޖައެއްގަ ނޫން އެހާ ބޮޑަށް، ވަރަށް ބޮޑަށް ހަމަ މިސާލަކަށް ސިޓީއެއް ލިޔަން ދަސްކޮށްދެވިދާނެ. އެކަމު މި ލަފުޒު މިހެން މި ގުޅެނީ ކީއްވެގެންކަމާ، މި މާހައުލުގަ ބޭނުން ކުރާނީ ކިހިނެއްކަމާ، އެއްޗިހި އެގޮތަކަށް ދަސްކޮށެއް ނުދެވޭ. އެހެންވީމަ އެގޮތަށް އަންނަންޖެހޭ ހޭލުންތެރިކަން ނާންނާނެ. މިސާލަކަށް ބަހުގެ ދަރަޖަ ވެސް އަޅުގަނޑުމެން ސްކޫލުގަ ކިޔަވަމު، އެކަމަ އަޅުގަނޑުމެން ކިޔަވާދެނީ އެންމެ މާތް ދަރަޖަޔަކީ މިއޭ، ދެން އޮންނަނީ ލައްބަދުރުމުގެ ދަރަޖައެއް، ދެން އޮންނަނީ އާދެވަޑާ، ދެން އޮންނަނީ އާހޫގެ ދަރަޖައެއް. ދެން އެކަމަ އެ ދަރަޖައިން ވާހަކަ ދައްކަން އެ ތިން ހަތަރު ދަރަޖަ، ތިން ހަތަރު މަގާމުގަ އެ މަގާމަކާ ގުޅޭ ގޮތަށް ވާހަކަ ދެއްކުމުގެ ގާބިލުކަން އުފެއްދުން އެއީ ތަޢުލީމުގެ ފަލްސަފާގެ ތެރޭގަ އޮންނަ ވާހަކައެއް. މި ޒަމާނުގަ ވެސް ބުނާނެ 21 ވަނަ ޤަރުނުގެ ދަރިވަރެއްގެ ކިބާގަ ހުންނަން ޖެހޭނެ ހަތަރު ބާވަތެއްގެ ގާބިލްކަމެއް، 4C އިނގިރޭސިން ކިޔާނެ. އިނގޭތޯ؟ އެއީ ކޮމިއުނިކޭޝަން، ކޮލެބަރޭޝަން، ކްރިއޭޓިވް ތިންކިން، ދެން ކްރިއޭޓިވިޓީ. މީގެ ތެރެއިން ކޮމިއުނިކޭޝަންއާ ކޮލެބަރޭޝަންގެ ތެރޭގަ މި ބަހުގެ މި ބައި، ދިވެހި ބަހުގެ މި ބައި ވަންނާނެ ހަގީގަތު. އެކަމަ އެ ފެންވަރަށް އަޅުގަނޑުމެންނަށް ދަރިވަރުންނަށް އެ ރައްދުކޮށްދެވޭ ހެއްޔޭ؟ އެކަމެއް ނުކުރެވޭ. އެއާ ޚިލާފަށް އިނގިރޭސި ބަސް ކިޔަވާދެނީ އެ ގޮތަށް ތަފާތުކޮށް ހުންނާނެ. އެ މި ބޭނުންކުރަން ޖެހޭ ހާލަތުގަ ބޭނުންކުރަން ވާ ގޮތަށް އެ ބަސްތަކުގެ ފޮތްތައް ލިޔެވި، އެއީ އެ ބަސް އެވަރަށް މިހާރު ކުރިއަށް އަރާފަ އޮތީ، ކުރިއަށް ގެންދެވިފަ އޮތީ. އަޅުގަނޑުމެންގެ ބަހަށް އެ ހިސާބަކަށް ފޮތްތައް އަދި ލިޔެފައެއް ނެތް އަޅުގަނޑު ހިތު. އެ މަސައްކަތްތައް ޢިލްމީ ގޮތުން އަދި އިހަށްދުވަހު އެކަޑަމީ ވެސް މި އުފެދުނީ ދެއްތޯ. އެހެންވީމަ، ޢިލްމީ ގޮތުން ދިރާސާތަކެއް ކުރެވިގެން ބަހަކީ ވަރަށް ބޮޑު ސައިންސެއް. އެގޮތުން އެކަން ކުރެވުނު ދުވަހަކުން އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ވެސް އެކަން މިހާރަށްވުރެ މާ ބޮޑުތަން ހަމަ ރަނގަޅު ވާނެ. އިނގޭތޯ؟ އޮތީ ހިތްވަރު ކުރުން، ހަމަ އުއްމީދު ކުރުން، މަސައްކަތް ކުރުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އެކަމު ޔޫ ކީމަ އޯކޭ ދޯ، އުސްތާޛު؟ އެހެން ވެސް ވާނެތާ ދެއްތޯ؟ އެ މިދެންނެވިހެން. އަޅުގަނޑަކަށް ޔޫ ކީމަ ރަނގަޅެއް ނުވޭ. އެ އަޅުގަނޑު ބަލާ ނުގަންނަނީ. އިނގޭތޯ؟ މި އެހެންވީމަ މިހާރު މި ބަދަލު ނަމުގެ ވާހަކައިން އަސްލު އެބައޮތްތޯ ސުވާލެއް؟ އެއީތާ ދެން ދެންމެގަ މި ނިންމާލެވުނު މައުޟޫޢަކީ ދެއްތޯ އަސްލުގަ؟ އަޅުގަނޑު ސުވާލެއް އިނގޭތޯ؟ އާދެ. މި ލިޔާ ލިޔުންތަކުގެ އެއްބައި ފަހަރަށް އަނެއް އޭނާ ބޭނުންކޮށްފަ، އެމަނިކުފާނު ބޭނުންކޮށްފަ، އެގޮތަށް ހެދީމަ މައްސަލައެއް؟ މި ބަދަލު ނަން ހަމަ އެއްގޮތަކަށް ނިސްބަތްކުރާ ތަފާތު ގޮތްގޮތަށް ބޭނުންކުރުން ފެނެޔޭ އެގޮތަށް. އެހެންވެގެން މި އާދެ، އަޅުގަނޑަށް ބޮޑަށް ރަނގަޅީ ކޮންމެސް އެއްގޮތަކަށް ހުރިއްޔާ. އެކަމަކު ދެން އަޅުގަނޑު ދަންނަވާލަފާނަން މި އެހެން އެ ބަދަލު ކުރައްވާފަ ހުރޭ ތަންކޮޅެއް ކުރީގެ ބޭފުޅުން ވެސް. އެ ބަދަލު ކުރައްވަނީ އަބަދު އެއް ލަފުޒެއް ތަކުރާރުކޮށް އައިމަ އައިބުވާތީ. ދެން އޮންނަ ސުވާލަކީ، ދެން އޭރުން ކަމަކުނުދާނެ ނޫންހޭ، ގޯސްވާނެ ނޫންހޭ؟ ނޫން. މިހާރު އެމަނިކުފާނަކީ އެއީ ދަރަޖައިގެ ލަފުޒެއް ނޫން. އެމަނިކުފާނަކީ އެއީ ހަގީގަތުގަ މި ހައިސިއްޔަތާ ހައިބަތުގެ ލަފުޒެއް. ހައިބަތުގެ ލަފުޒާ ދަރަޖައިގެ ލަފުޒާ އެއީ ދޭއްޗެއް. އެހެންވީމަ ބައެއް ފަހަރަށް އެމަނިކުފާނު ނުވަތަ އެ ބޭފުޅާ ބޭނުންކޮށްފާނެ. އެކަމަކު އަސްލަކީ އޭނާ. ހިނގާ ކުޑަކުޑަ އެހެން އެއްޗެއް ބަލާލަމާ މިހާ ހިސާބުން. އެހެންވީމަ އެއަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން އެތަނުގައި ވަނީ ކިހިނެއްތޯ. އަޅުގަނޑު ބޮޑަށް މި ގަޑިއާ މެދު ވިސްނާފަ އޮތީ މިހެން ތިބޭފުޅުންނަށް މިހެން ކުޑަ ވާހަކަކޮޅެއް ދައްކާލާފަ. އެއީ މިދަންނަވާ އަޅުގަނޑު ގަޑި ގެންދާ ގޮތަށް ތަމްރީނުތަކާ އެއްޗިހި އެ ފެންވަރުގަ ގެންދަން ވަގުތުވެސް ނޯންނާނެތީ. އެހެންވީމަ ބަލާލާފަ. މިހާރު ދެން މީގެ ވެސް މައިގަނޑު އަޅުގަނޑަށް މި ދަންނަވާލެވުނީތާ މި އޮންނަ ގޮތް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ އަންހެން ބޭފުޅުން އެއީ ރާއްޖޭގަ އޭނަ ކުރައްވާފައިވާ މަސައްކަތްޕުޅަކީ ވަރަށް ގިނަ ބަޔަކަށް ސީދާ ގޮތުގަޔާ ނުސީދާ ގޮތުގަ އޭގެ ފައިދާ ލިބިވަޑައިގެންފައިވާނެ އާއިލާތަކެއް ހިމެނޭ ކަންތައްތަކެއް ކުރެއްވި ބޭފުޅެއް. ދިވެހި ރާއްޖޭގަ އެންމެ ފުރަތަމަ އަންހެން ބޭފުޅަކު ވަޒީރުކަން އަދާކުރެއްވި ބޭފުޅަކީ ވެސް ހަމަ އޭނަ. ދިވެހި ރާއްޖޭގަ އަންހެން ބޭފުޅަކު ކީއްކުރަންތޯ؟ އެއްވެސް ދާއިރާއެއްގެ ބޭފުޅަކު އެންމެ ފުރަތަމަ ރާއްޖޭން ބޭރުން އެޑްމިނިސްޓްރޭޝަން މި ކިޔާ ނުވަތަ ހިންގުންތެރިކަމުގެ ޢިލްމު އެންމެ ފުރަތަމަ ކިޔަވާ ވިދާޅުވެގެން ވަޑައިގެންނެވި ބޭފުޅަކީ ވެސް ހަމަ އޭނަ. އަދި އޭގެ އިތުރުން ކީއްކުރަންތޯ؟ އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ އަންހެން ބޭފުޅުން ރައްޔިތުންގެ މަޖްލިސްގަ އަދާކުރައްވަމުން ގެންދެވި ދައުރުގެ ތެރެއިން ކުލަގަދަ ތަރިއެއް. އާދެ، އެ ބޭފުޅަކީ ތިޔަ އެންމެ ބޭފުޅުންގެ ތެރެއިން ދެނެވަޑައިގަންނަވާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާ ގޮތުގަ މޫމިނާ ޙަލީމް. ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑަށް ލިބޭ ވަރަށް މީގަ ބައެއް ތަންތާގަ އޮވޭ އެބޭފުޅާވެސް ވިދާޅުވެފަ. ދެން އޭނަ މިތާ އަޅުގަނޑު ނުކުތާއަކީ ވަޒީރަކަށްތާ މި އެބޭފުޅާވެސް ބައެއް ފަހަރަށް އެބަ ވިދާޅުވެފަ. ވަޒީރެއްގެ މަގާމުގަ ނުވަތަ ވަޒީރުކަން ފުރުއްވި ބޭފުޅެއްގެ ތައާރަފްތާ މި ދެއްވަނީ ދެއްތޯ؟ އެހެންނޫންތޯ؟ މި ދެއްވާއިރު ފުރަތަމަ މުސްތަފާއަކީ ކޮން ބޭފުޅެއްތޯ؟ މުސްތަފާއަކީ ހަމަ ދެން ގަނޑުވަރުތެރޭ ބޭފުޅަކަށް ނުވެ ވާނެ. އެހެން ނަމަވެސް ބޮޑުފެންވަޅުގެ ސީދީގެ ބޭފުޅެއް. އެހެންވީމަ ދިވެހި ބަހުން މާތް ދަރަޖައިން ވާހަކަ ދެއްކެވުމުގަ ހަމަ އޭގެ އެންމެ ރަނގަޅު ބިންގަލުގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާނެ ބޭފުޅުން އެ މުސްތަފާވެސް ދެން މޫމިނާ ޙަލީމްވެސް. އެ ބޭފުޅުން ވާހަކަފުޅު ދައްކަވާއިރު އެ ގެންނަވަނީ ނޫންތޯއޭ އޭނާ އެ ލަފްޒު. އަދި އެ ދެންމެ ތިބޭފުޅުން ތި ކުރެއްވި ސުވާލާ ވާ ގޮތަށް އެކި ފަހަރު ބަދަލުވެސް އެބަ ކުރައްވާ. ގޮސް ތަރިއަކަށްވެސް ބަދަލު ވެއްޖެ. އެ އަންނަ ތަފާތު އެ ގެންނަވަނީ ހަގީގަތުގަ އެ ރީތިކޮށްލެއްވުމަށޭ. އެހެންވީމަ ބައެއް ހާލަތުގަ އެހެން ގެންނެވުމަކީ އޭގެ ޒާތުގަ މައްސަލައެއް ނޫން. ދެން މިކަހަލަ އެއްޗީގަ ވާތީ އެ ގެނެވޭ ގޮތް ހަމަ އެއްތަނުގަ އޭނަ އަނެއްތަނުގަ އެމަނިކުފާނު. ދެން އަނެއްކާ އޭނަ އަނެއްކާ އެމަނިކުފާނު. އެކަހަލަ ގޮތަކަށް ގެނެވިއްޖެއްޔާ އައިބެއްކަމަށް ވެދާނެ. އެހެންނޫން އެކަމު ވިސްނުމެއްގެ ތެރެއިން ކޮންމެސް ތަރުތީބަކުން އެކަން ކޮށްލައްވާފަ އޮތީމަ ހަމަ ރަނގަޅު ކަމަށް އަޅުގަނޑަށް ވިސްނެނީ. އިނގޭތޯ؟ އެންމެ ރަނގަޅުތޯ؟ އެ ސުވާލެއް ޖަވާބެއް އެރުވިއްޖެތޯ އަޅުގަނޑަށް؟ އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ މިހާރުގެ މައުޟޫއަކީ މި ބަދަލު ނަން. އިނގޭތޯ؟ އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ މިހާރު އަޅުގަނޑަށް ސުވާލު ކުރެއްވި ބޭފުޅާ ކޮބާތޯ؟ އަޅުގަނޑުގެ އަޑު ފޯރާތޯ؟ ކޮންމެސް އެއްބޭފުޅަކު އެވަރު ކޮށްލަ ދެއްވާ އަޅުގަނޑަށް. އާދެ، އަޑު ލިބޭ. އާދެ. އަޑު ލިބޭ. ވަރަށް ސާފު. ވެދާނެ ސުވާލު ނެތް އުސްތާޛު އެހާ ތަފްސީލްކޮށް ކިޔަދެއްވާތީ ކަމަށް ވެސް. އަޅުގަނޑު ކިޔަވާދޭން އުޅޭތާ 25 އަހަރު ވެއްޖެ. އެހެންވީމަ އެއީ ތީގެ ޖަވާބަކީ އިނގޭތޯ. ދެން އަޅުގަނޑު އެހެންވީމަ ދާނަން ތިންވަނަ ކަރުދާހަށް އިނގޭތޯ. ތިންވަނަ މައުޟޫ މީގެ. މިހާރު މިހިރަ ޖުމްލަތައް އަޅުގަނޑުމެން ހިންގަވާލަ ދެން މި އެހެން ދެންމެ ތި ވިދާޅުވިތާ ވަރަށް ތަފްސީލްކޮށް ކިޔާދިނީމަ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވައޭ. އެހެން އަޅެ އެހީތެރިކަމެއް ދެއްވަން ވީނު މިހިރަ ޖުމްލަތައް ރަނގަޅުތޯ ނުވަތަ ކިހިނެއްތޯ މި ވަނީ ވާހަކަ ދައްކާލަ. މިހާރު ފުރަތަމަ ޖުމްލާގަ މި ވަނީ ކިހިނެއް؟ ފުރަތަމަ ޖުމްލާގެ ވާގޮތަކީ ފިރުޢައުނުގެ އަނބިކަނބަލުންނަށް ވީމަ އެތަނަށް ކަނބަލުން އައިސް އެނދި ފިރުޢައުނަކީ ރަސްކަލެއް ވީމަ. ފިރުޢައުނަކީ މިސާލަކަށް ރަސްކަލެއް ނޫނޯ، މާތްކޮށް ވާހަކަ ދައްކާ މީހެއް ނޫނޯ، އެހެން ވެއްޖެއްޔާ ކިހިނެއް އަންނާނީ؟ އަންހެނުންހެން އަޅުގަނޑަށް ހީވަނީ އަންނާނީ. ފިރުޢައުނުގެ އަންހެނުން އާސިޔަތުގެފާނު. އާސިޔަތުގެ ފަހަތަށް އެބައާދޭ އާސިޔަތުގެފާނު. ރަނގަޅުވާނެތޯ؟ އެ ވެދާނެ ނޫން އަނެއް އެމީހާ އެކީ އަސްލު ނަން ކަމަށް. އެގޮތަށް ހުރޭ ނޫންތޯ ނަންތައް؟ މިހާރު ހިންގަވާ ދެން ސާފުކޮށްލަމާ. ވަރަށް ރަނގަޅު، ވަރަށް އުފާކޮށްފިން، ވަރަށް ފަސޭހަވެއްޖެ އިނގޭތޯ ވާހަކަ ދައްކަވާލެއްވީމަ. މި އާސިޔަތުގެފާނަކީ އާސިޔަތުގެފާނު. އެ އަޅުގަނޑުމެން މާތްކޮށް ހިތާ މާތް ބޭކަނބަލެއް އިނގޭތޯ. އެހެންވީމަ އާސިޔަތުގެފާނު އެ ކިޔަނީ މާތްކުރުމުގެ ގޮތުން. ދެން ފިރުޢައުނަކީ ރަނގަޅު ރަސްކަލެއްގެ މަގާމް ފުރި މީހެއް. އެކަމަކު އޭނަގެ ދައުވާ ރަސްކަމުގެ ދައުވާއަށްވުރެ ބޮޑު. އޭނަ ބުނީ ތިމަންނައަކީ މުޅި ކާއިނާތުގެ އެންމެ ބޮޑު ކަލާނގެ. ދެން އެ ދައުވާ އިސްލާމީ ޢިލްމުވެރިން ގަބޫލެއް ނުކުރޭ. އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އިސްލާމު ނޫން މީހުން ވެސް ގަބޫލު ކުރާނެ ހެނެއް. ދެން ކޮންމެއަކަސް އޭނަގެ އެ ދައުވާއަށް އިއުތިރާފު ނުވާތީ ދިވެހި ސަގާފަތުގަ ދިވެހި ޢިލްމުވެރިންނެއް ފިރުޢައުނަށް އަދި އޭނަ ރަސްކަމެއް ކުރިޔަސް އޭނައަށް މާތްކޮށެއް ނޫން ވާހަކަ ދައްކަނީ. އޭނައަށް ވާހަކަ ދައްކަނީ އާދައިގެ ބަހުން. އެހެންވީމާ ފިރުޢައުނުގެ އަނބި އާސިޔަތުގެފާނު އެއީ އެތަނުގަ ރަނގަޅު ގޮތަކަށް ވާނީ، ދިވެހި ސަގާފަތަށް ފެތޭ ގޮތަކަށް ވާނެ. ރަނގަޅުތޯ؟ ސާފުތޯ އެހެންވީމަ އެ ވީ ގޮތް؟ މިހާރު އުސްތާޒް، އެބައޮތް އަދި އެބަ ކަމެއް ފާހަގަކޮށްލަން. އަސްލު މިހާރު ވަރަށް ބޮޑު މައްސަލައަކަށް ވެފަ އޮތް މައްސަލައެއް ތީ ދޯ. މިހާރު ފޭސްބުކަށް އަނެއް ފެންނާނެ ބައެއް ނޫސްވެރިން އެގޮތަށް ލިޔެފަ ހުންނަ އަނެއް ހެޑިން ލިޔެ ފެނުނީމަ ބައެއް ކުދިން ހުންނާނެ ވަރަށް ފާޑު ފާޑުގެ އެއްޗެހި ޖަހާފަ. ބައެއް މީހުން ދީނު ބޭރު ކުރާ ވަރު ކޮށްފައި ހުރޭ އިނގޭ. ދެން އެހެން އަސްލު ދިވެހި ބަހުގެ އެކަޑަމީން ވެސް ވެއްޖެ އެކަހަލަ ކޮންމެސް ކަމެއް ކުރަން. މި ސީދާ ދީނާ އަދާވަތްތެރިންނާ ވަރިހަމަ އަނެއް ރަސްކަލެއް ވިޔަސް، ރަސްގެފާނަކަށް ވިޔަސް، ރައީސަކަށް ވިޔަސް، އެމީހުންނަށް މާތްކޮށް ނުހިތަން ވާހަކަ ދައްކަން އަސްލު. އެ ރަނގަޅު ގޮތެއް ކަންނޭނގެ. އެއީ ދެން ތިބޭފުޅާގެ ޚިޔާލުފުޅު އެއީ އިނގޭތަ؟ މި ދެން ފުރަތަމަ އަޅުގަނޑު އެކަމަށް އެއްޗެއް ދަންނަވާލާނަން. މީގަ އަޅުގަނޑުމެން ޖެހޭނެ މި ހަރީރާޔާ މަންމަޔާ ވަކިކުރަން. އިނގޭތޯ؟ ކިހިނެއް ހަރީރާޔާ މަންމަޔާ ވަކިކުރާނީ؟ މަންމަޔަށް ހަރީރާއެކޭ ނުކިޔާނެ ދޯ މުދައްރިސް؟ ހަރީރާ ކިޔާ މީހެއް މަންމަޔަކީ ވެސް. އެކަމަކު މަންމަޔަކަށް ވީތީ އޭނަޔަށް ހަލާލު ބައި ލިބެނީ. މި ހަރީރާއަށް ވީތީއެއް ނުލިބޭނެ ހަލާލު ބައެއް މިސާލަކަށް. ދެއްތޯ؟ މިހާރު މިސާލަކަށް މި މީހަކަށް މުދަލުން ލިބޭ ބައި ލިބެނީ އޭނަޔަށް އެ އަންނަ ވަކި ކަހަލަ ގާތްކަމެއްގެ ތެރެއިންނެއްނު ލިބެނީ. އޭނަގެ ނަމުގެ ސަބަބަކުން ނޫނެއްނު ލިބެނީ. ދެއްތޯ؟ ދެން މި ވާހަކަ މިވަރަށް ބާއްވާފަ އަޅުގަނޑު ދާނަން މި އިތުރަށް ތަފްސީލް ކޮށްލަން. ދެންމެ ކޮން ބޭފުޅެއް ވާހަކަ ދެއްކެވި؟ މި އަބްދުއްލާ. އަބްދުއްލާ. އާދެ، އަބްދުއްލާ. އިނގޭތަ؟ މިހާރު މިތަނުގަ މި ވާގޮތަކީ، ހަގީގަތުގަ ދައުލަތެއް ބަލައިގަތުމަށްފަހު، އެ ދައުލަތެއްގެ މީހުންނާ އެ މާތްކޮށް ވާހަކަ ދައްކަނީ. އިނގޭތޯ؟ ދެން އެ ދައުލަތެއްގަ ހުރެދާނެ ނުބައި މީހަކު ވެސް. އެ އަދި މުޅިން އެހެން ކަމެއް. އަޅުގަނޑު ތީގަ ވަކި ގޮތަކަށް ދާކަށް ނެތިން. އަދި އަނެއް ވާހަކަޔަކީ، އަޅުގަނޑަކީ ދިވެހިބަހުގެ އެކަޑަމީ ތަމްސީލް ކުރާ މީހެއް ވެސް ނޫން. އެހެންވީމަ އަޅުގަނޑަކީ ދިވެހިބަހުގެ އެކަޑަމީން އެދިވަޑައިގަތީމަ ގަޑިއެއް ނަގާދޭން އައި މީހެއް. އަޅުގަނޑު މިތާ މި ފާޅުކުރަނީ އަޅުގަނޑުގެ ޚިޔާލު، އަޅުގަނޑު ދެކޭ ގޮތް. އިނގޭތޯ؟ ތިޔަކަމުގަ އަޅުގަނޑު ދެކޭ ގޮތް ދެންނެވުމެއް ނެތް. އަޅުގަނޑު އޮތީ އެކަން އެ ވާގޮތް ދެންނެވުން. އެކަން އެ ވާގޮތަކީ މިސާލަކަށް އިޒްރޭލުގެ ބޮޑުވަޒީރު އަވަހާރަވެއްޖެޔޭ އެހެން ބުނާ ކަމަށް ވަންޏާ، އެތަނުގަ މާތްކޮށް ހިތަން އެ ނިންމަނީ ކޮން ފަރާތަކަށް؟ އެތާ މާތްކޮށް ހިތަން އެ ނިންމަނީ ދައުލަތަކަށް. އެއް ދައުލަތުން އަނެއް ދައުލަތަށް ކަމޭ ހިތާނެ. އެއް ދައުލަތުން އަނެއް ދައުލަތް ގަބޫލު ކުރާ ކަމަށް ވަންޏާ. ދެން އެ ދައުލަތެއްގަ ހުންނަ މީހަކު އަދި ވަކި ގޮތަކަށް ކަންތައް ކުރުމާ ނުކުރުމާ އެއީ މުޅިން އެހެން ކަމެއް. އެއީ އެ މިންގަނޑަކީ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ދެން އަރަބި ބަސް ފުންކޮށް ދެނެވަޑައިގަންނަވާ ބޭފުޅުން ވިދާޅުވަނީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަސްރަސްކަލުންނަށް ފޮނުއްވި ފަތްކޮޅުތައް ވެސް ހުރީ މާތް ބަހުންނޭ ލިޔުއްވާފަ. ދެން ކިސްރާ އޭގެ އެ ފަތްކޮޅު އިރުއްވާ ވެސް ލެއްވި. އެ އަދި މުޅިން އެހެން ކަމެއް. އިނގޭތޯ؟ އެހެންވީމަ އެއް ދައުލަތުން އަނެއް ދައުލަތަށް ކުރާ އިޙްތިރާމެއް އޮންނަނީ އޭގަ. ދެން އޮންނަނީ މީހަކު މިސާލަކަށް އެއީ ދެ ދައުލަތެއްގެ ދެމެދުގަ އޮންނަ ކަމެއް. ދެން ނޫސްވެރިޔަކު ނުވަތަ ނޫހަކުން ނިންމަނީ ތިމަންނަމެން އެމީހުނާ މިވެނި ގޮތަކަށޭ ވާހަކަ ދައްކާނީ. އެހެންވީމަ އެއީ ދައުލަތަކާ ނޫންތާ؟ އެއީ ނޫހަކާ ދައުލަތަކާ ތާ މިހާރު އުޅެނީ. އެހެންވީމަ އެއީ ދެން އޭނަޔަށް ނިންމަންޏާ ނިންމިދާނެ ކަމެއް ކަންނޭނގެ. ކޮންމެއަކަސް އެއީ މުޅިން އެހެން ހައިސިއްޔަތެއް. ކޮންމެސް ވަރެއްގެ އެއްޗެއް ދަންނަވާލެވިއްޖެތޯ ތި މައްސަލައަށް އަޅުގަނޑަށް؟ އާދެ، އާދެ. އާދެ. އެހެންވެ ވާހަކަ ބާއްވާލާނަން އެވަރަށް. އެހެންވީމަ ފުރަތަމަ ސުވާލު ކޮންމެއަކަސް އެ ވާހަކަ ދެއްކެވި ބޭފުޅަކު ވަރަށް ރަނގަޅަށް ސާފު ކޮށްދެއްވާފަ. އެހެންވީމަ އަޅުގަނޑު ހިތްހަމަޖެހިއްޖެ. މި އަޅުގަނޑަށް މި މަފްހޫމު، މި ގާއިދާ ތިޔަބޭފުޅުންނަށް ރައްދުކޮށްލަ ދެވިއްޖެ ކަމަށް ދެން އަޅުގަނޑު ބަލަން. ދެން ވިދިގެން މި ލަފްޒު، މި ޖުމުލަ. ޑިރެކްޓަރު އުޅުއްވަނީ ބޮލުގާ ރިހޭތީއޭ. މިތަނުގަ ކިހިނެއްބާ މާތްކޮށްލާނެ؟ އަޅުގަނޑަށް ހީވަނީ އިސްތަށިފުޅުގަ ރިހޭތީ. އާދެ، މިހާރު ބައެއް ލަފުޒު ހުރޭ އެންމެ މާތް ދަރަޖައަށް ޚާއްޞަ ލަފުޒުތައް. އޭގެ ތެރެއިން ބޯ އެންމެ މާތް ދަރަޖައަށް ޚާއްޞަ ކުރާ ގޮތަކީ. އެހެންވީމަ އިސްތަށިފުޅުގަ ރިހޭތީ. އިސްތަށިފުޅުގަ ރިހިވަޑައިގަންނަވާތީއޭތޯ ބުނާނީ؟ އިސްތަށިފުޅުގަ ރިހޭތީއޭ. ރިހޭތީއޭ ރަނގަޅީ. ދެއްތޯ؟ މި އެކަމަކު ބައެއް ނޫސްތަކުން އަޅުގަނޑުމެންނަށް ފެނޭ. މިހާރު ގޫގުލްގަ ޖަހާލީމަވެސް ފެންނާނެ. އިނގޭތޯ މިސާލަކަށް އަވަހާރަވެ ވަޑައިގަތުން. އަދި ބައެއް އޯޑިއޯ ވެސް އަޑު އިވޭ ގޮތަށް. އެހެން ވާކަށް ނުޖެހޭ. މިފަހަރުގެ މި ހުށައެޅުމުގަ އަޅުގަނޑު އެ ވާހަކަ ދައްކާލާނަން. އިނގޭތޯ؟ އެއީ މިފަހަރުގެ މައުޟޫޢަކީ އަސްލުގަ. ދެން އަބޫ އައްޔޫބުލް އަންޞާރީއަކީ މަދީނާގެ ބޭފުޅެކޭ. ރަނގަޅުތޯ؟ ރަނގަޅުހެން ހީވަނީ. އާދެ، އެތަން ހިނގާ ބަދަލުކޮށްލަމާ ބޭކަލެކޭ. އިނގޭތޯ؟ މިހާރު އަޞްޙާބުންނާ ރަސޫލުންނާ އަޅުގަނޑުމެން ކިޔާނީ ބޭކަލެކޭ، ބޭފުޅެކޭ ނޫން. އިނގޭތޯ؟ ދެން ބޭފުޅެއްގެ ވާހަކަ ވެސް ހިނގާ ދައްކާލަމާ. ބޭފުޅެއްގެ އެއް މާނަޔަކީ މީހެއް. މާނަޔަކީ އާދައިގެ ދަރަޖައިގަ އަޅުގަނޑުމެން މީހެކޭ މި ބުނާ ލަފުޒު އެންމެ މާތް ދަރަޖައަށް ބަދަލު ކުރަން ވެއްޖިޔާ ބޭފުޅެއް އެގޮތަށް މި ބަދަލު ކުރަނީ. ހަމަ އެގޮތަށް އާދައިގެ ދަރަޖައިން ކުއްޖެކޭ ނުވަތަ ދަރިއެކޭ ބުނާ ލަފުޒު ވެސް އެންމެ މާތް ދަރަޖައިން ބޭނުން ކުރާނީ، ބަދަލުގަ ބޭނުން ކުރާނީ ކޮން ލަފްޒެއް؟ ބޭކަލެކޭ. ނޯ، ބޭފުޅެއް. އެއީ ބޭކަލެއްގެ ކަމަށް ވިޔަސް. މިސާލަކަށް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއީ ރަސޫލު ބޭކަލެއް. އެކަލޭގެފާނަށް ލިބިވަޑައިގަތީ ކިތައް ބޭފުޅުން ހެއްޔޭ؟ އޭގެ މާނަޔަކީ ކިތައް ކުދިން ހެއްޔޭ ނުވަތަ ކިތައް ދަރިން ހެއްޔޭ؟ އެތަނުގަ ބޭފުޅުންގެ މާނަޔަކީ ކުދިން ނުވަތަ ދަރިން. ސާފު ދެއްތޯ މި ވީގޮތް މިހާރު؟ ސާފުތޯ އޮޅުނީތޯ ނޫނިއްޔާ؟ މިހާރު ބޭފުޅެއް މި ކިޔަނީ މީހެއް މިހެން ބުނަން ޖެހޭ ތާނގައޭ. އެއީ އެއް ހާލަތު. އަނެއް ހާލަތުގަ ބޭފުޅެއް މި ލަފުޒު ބޭނުން ކުރެޔޭ ދަރިންނޭ ނުވަތަ ކުދިންނޭ ބުނަން ޖެހޭ ހާލަތުގަ. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަކީ މަދީނާގެ ބޭފުޅެކޭ ނުކިޔޭ. ސަބަބަކީ އެއީ ރަސޫލަކަށް ވާތީ ކިޔަނީ ބޭކަލެކޭ، ރަސޫލުންނަށް ކިޔަނީ ބޭކަލުން. އެކަމް ރަސޫލެއްގެ މި ދަރިންނާ ބެހޭގޮތުން ސުވާލު ކުރާއިރު ބުނާނީ، މިސާލަކަށް، ކީރިތި މާތް ނަބިއްޔާ ލިބިވަޑައިގަތީ ކިތައް ބޭފުޅުން ހެއްޔޭ؟ އެއީ ކިތައް ކުދިން ހެއްޔޭ އޭރުން އެ ސުވާލު ކުރެވޭ. ސާފުތޯ އެ ވާގޮތް؟ ސާފު، ސާފު. ސާފު ދެއްތޯ؟ މި ވާހަކަ މި ދައްކަނީ އެހެން ބޭނުމެއް އޮވެގެން. މިސާލަކަށް މިހާރު ފަހަކަށް އައިސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އަޅުގަނޑަށް ދެން ފާހަގަ ކުރެވިފަ މި ބޭކަނބަލުންނެއްގެ ވާހަކަ އުޅޭތީ. މިސާލަކަށް ކަނބަލުން ކުރިއަރުވަން ދެއްތޯ، އަންހެން ބޭކަނބަލުން. އަޅުގަނޑަށް ހީވަނީ ބައެއް ބޭފުޅުންނަށް ހިތްޕުޅަށް އަރަނިއްޔޭ، އަންހެން ބޭފުޅުންނޭ ބުނީމަ ގޯސްވަނިއްޔޭ. އެހެންވެގެނޭ އަންހެން ބޭކަނބަލުންނޭ ކިޔަނީ. އެހެންނަ އަންހެން ބޭކަނބަލުންނޭ ކިޔަން ޖެހޭ ސަބަބެއް ނެތް. އެ އަންހެން ބޭކަނބަލުންނޭ ބުނީމަ އަންހެނުން އެ ވައްޓާލެވެނީ ދެވަނަ ދަރަޖައަށް. ބޭކަނބަލުންނާ ބޭކަލުންނާ. އެހެނެއްނު، ހަމަ ފިރިހެން ބޭފުޅުން، އަންހެން ބޭފުޅުން އެއް ލަފުޒެއް ޒަމާނުއްސުރެ ދިވެހިބަހުގަ ބޭނުންކުރަމުން އައީ. އެހެން އަންހެން ބޭފުޅުންނަށް ކިޔަ ކިޔާ ތިއްބަ އެ ދެވަނަ ދަރަޖައަށް ވައްޓާލާފަ އަންހެނުން ކަމަށްވީމަ ބޭކަނބަލުންނަށް ވާންވީ ގޮތެއް އަޅުގަނޑަކަށް ހަގީގަތުގަ ނުއެއް ވިސްނޭ. ބަހުގެ ހަމަ ތަނެއް ނުދޭ ގޮތެއް އެހެން ކިޔާކަށް. އެކޮށް މިހާރު ކިޔަނީ އެގޮތަށް. ދެން އަޅުގަނޑަށް ހީވަނީ އެހެން ކިޔާ ބަޔަކަށް އެހެން އެ ކިޔަނީ އެއީ މި ބޭފުޅުން އެއީ ފިރިހެނުންނަށް ޚާއްޞަ ލަފުޒެއް ކަމަށް ވިސްނިފަ އޮންނާތީ. އެހެންވެގެން އަސްލު މި ލަފުޒު ތަންކޮޅެއް ގިނައިރު މިއާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާ ހިތްވީ. ދެން މި ދެއްކުނު ވާހަކަ، މި އަންހެން ކަނބަލުންގެ ވާހަކަ ކިހިނެއް ވަނީ؟ ސާފުތޯ މި ވީގޮތް މިހާރު؟ އަންހެން ނުލިޔަސް އޯކޭ ވާންނުންތާ، ކަނބަލުންނޭ ބުނީމަ. ކަނބަލުންނޭ ކިޔުއްވާކަށް ނުޖެހެޔޭ ފުރަތަމަ ކަމަކަށް. އިނގޭތޯ؟ އަންހެން ބޭފުޅުންނޭ އެއީ ހަމަ. މިހާރު މިސާލު ޖަލްސާ ވަޑައިގެން އަންހެން ބޭފުޅުން ވެސް ފިރިހެން ބޭފުޅުން ވެސް އެ ވާހަކަ ދެއްކެވި. ކޮންމެހެން ފިރިހެން ބޭފުޅުން ވެފަ އަންހެން ކަނބަލުންނޭ ކިޔާކަށް ނުޖެހޭ ނުވަތަ ކަނބަލުންނޭ ކިޔާކަށް ނުޖެހެޔޭ. އޭރުން އެއީ ލައްބަދުރުމުގެ ދަރަޖައަށް ޟަރަރެއް ހަގީގަތުގައި ގެނެވެނީ. އިނގޭތޯ؟ އެހެން ބޭފުޅުން އެއީ ދެ ޖިންސަށް ވެސް ނިސްބަތްވާން ދިވެހިބަހުގަ ބޭނުންކުރާ ލަފުޒެއް އެތަނުގަ ނިސްބަތް ކުރަން. އިނގޭތޯ؟ ޝޭޚް ޢަބްދުލް ޢަޒީޒަކީ އޭނާގެ ދަރުސްތަކަށް މީހުން ވަރަށް ޝައުގުވެރިވެ ވަޑައިގަންނަވާ ބޭފުޅެކޭ. މި ޖުމްލަ ކިހިނެއް ވަނީ؟ އެ ބޭފުޅާގެ ދަރުސްތަކަށް. ބޭފުޅާގެ ދަރުސްތަކަށް. މީހުން. މިތާ ނުޖެހޭ ނޫންތޯ އެ ބޭފުޅާ ކޮންމެހެން ގެންނާކަށް؟ ހަމަ އޭނާ ރަނގަޅު ނޫންތޯ؟ އަޅުގަނޑުމެން ކުރިން އެއްބަސް ވެއްޖާމެންނު އެކަމަށް. ދެއްތޯ؟ އާދެ. އާދެ، އެހެން ހަމަ އޭނާގެ ދަރުސްތަކަށް މީހުން ވަރަށް ޝައުގުވެރިވާ ބޭފުޅެކޭ. ޝައުގުވެރިވެ ވަޑައިގަންނަވާއެއް ނޫން. ދެއްތޯ؟ އެއީ މިތާ މީހުން އޮތްކަމަށް ވަންޏާ، މި މީހުންނަށް ވާ ގޮތެއްގެ ވާހަކަ މިތަނުގަ މި ބުނަނީ. އެހެންވީމަ މީގެ މި ދެބައި އެއްގޮތް ވާން ޖެހޭނެ. އެހެން ނޫންތޯ؟ ޝައުގުވެރިވާ. އާދެ، ބޭފުޅެކޭ. އިނގޭތޯ؟ އާދެ. އެހެންވީމަ މި ހުށަހެޅުމުގަ ބަލާލާނީ ދަރަޖަ ތަކުރާރުވުމާ، ދަރަޖަ މައްސުނިވުމާ، ދަރަޖަ ކަފިކުރުމާ މި ތިންބައިގެ މައްޗަށް. ދެން މި ދައްކާލާއިރު ތިބޭފުޅުންނަށް ވާހަކައެއް ދަންނަވާލަން ބޭނުންވޭ. އެއީ މި 2013ގަ ހަދާފަ އޮތް ސްލައިޑެއް މީ. އެހެން އެއްޗެއް ހެރީ ވަރަށް ފަހުން އަޅުގަނޑު ތައްޔާރުކޮށްފަ، އާ ކޮށްފަ. މި ސްލައިޑު އަދި މިއޮތީ އާ ނުކުރެވި ނުވަތަ މި ޕްރެޒެންޓޭޝަން. ދެން މި އެއީ އަޅުގަނޑުމެން މި ލަފުޒު ދުރުކުރުމުގެ ގަވާއިދު އެ މަސައްކަތް ކުރަމުން ދިޔަ ދުވަސްވަރު. އެހެން އޭރު އެ ހިސާބަށް ދިޔައިރު ލަފުޒު ދުރުކުރުމުގަ އަޅުގަނޑުމެންނަށް އާދެވިފަ ހުރި ބައެއް ވިސްނުންތަކާ އެއްގޮތަށް މީގެ ލަފުޒު ދުރުކުރެވިފަ މިހިރީ. އެކޮށް ފަހުން އެ ނިމިގެން އައިރު އެގޮތަކަށް ނޫން ހުންނާނީ. އެހެންވީމަ މީގެ ލަފުޒު ދުރުކުރެވިފަ މިހިރީ ރަނގަޅަކަށް ނޫން. އިނގޭތޯ؟ އޭރުގެ ގޮތަށް މިއޮތީ. އެކަމް މިގޮތް މިހާރު ރަނގަޅެއް ނުވާނެ. މައުލޫމާތަށްޓަކާ ދަންނަވާލީ. އާދެ، އެހެންވީމަ އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ބަލާލަނީ ދަރަޖަ ތަކުރާރުވުމަށް. ދަރަޖަ ތަކުރާރުވުމަކީ އެއީ ރަނގަޅު ގޮތެއް ނޫނޭ. އޭގަ މި ދަރަޖަ ތަކުރާރުވުން މި މާނަކުރާ ގޮތަކީ، މިސާލަކަށް، ދެގޮތަކަށް އެބަ އާދޭ އެންމެ މާތް ދަރަޖައަށް ލަފުޒު. އެއީ މި ބެލިދާނެ ދަރަޖަ ހިމެނޭ ލަފުޒާ، ދަރަޖަ ހިމަނާ ލަފުޒާ. މިސާލަކަށް، އަވަހާރަވުން، އަވަހާރައެއް ނޫން އިނގޭތޯ؟ އަވަހާރަވުން، ފުރައުއްތަވުން، ރައްކާވުން، ޝަހީދުވުން، މިހެން ހުންނަ ލަފުޒުތައް. ދެން ދެންމެ ތިބޭފުޅުން ވިދާޅުވި އިސްތަށިފުޅު ކަހަލަ ލަފުޒުތައް، މި ނާނެފިއްލެވުން ފަދަ ލަފުޒުތައް. އެ ލަފުޒުތަކަކީ އޭގެ ޒާތުގަ އެންމެ މާތް ދަރަޖާގަ ހުންނަ ލަފުޒުތައް. އެއިން އެއްވެސް ލަފުޒެއް އެހެން އެއްވެސް ދަރަޖައަކަށް ދަރަކަށް ނުދާނެ. މި ލަފުޒުތައް ހަމަ މީގެ ގޮތުގަ ހުންނާނެ އެންމެ މަތީ ދަރަޖާގަ. ޝަހީދުވުން ހަމަ މީހަކަށް މަރު ވެވޭނެ އެންމެ މާތް ގޮތް. އެހެމަ އެއަށްވުރެ ދަރަކަށް އެ ނުދާނެ. އެހެމަ މީން ލަފުޒެއް މާތްކުރަން އިތުރަށް މިއަށް ގޮތެއް ހަދާނެ ކަމެއް ނެތޭ. އިނގޭތޯ؟ އެއީ ދަރަޖަ ހިމެނޭ ލަފުޒެއް ކަމަށް ވަންޏާ އެ އޮތް ގޮތަށް ބާއްވާނީ. އެއީ މީގެ ހުކުމަކީ. މިސާލަކަށް އަވަހާރަވުން، އަވަހާރަވެ ވަޑައިގަތުން، އަވަހާރަފުޅުވުން އެގޮތަށް ކިޔާކަށް ނުޖެހޭ. އެހެން ހުރޭ ބައެއް ފަހަރަށް ލިޔެފަ އިނގޭތޯ؟ އަވަހާރަވެ ވަޑައިގަތުން. އެހެނެއް ނޫން، ހަމަ އަވަހާރަވުން. ވަރަށް ފަހުން މިސާލަކަށް މި އޮނަރަބަލް އުމަރު ޒާހިރު ދުނިޔެ ދޫކުރެއްވުމާ ގުޅިގެން ހަމަ އަޅުގަނޑު ފާހަގަކުރެވުނު ހަމަ ވަރަށް ގިނަ ނޫސްތަކުގަ ވަރަށް ރަނގަޅަށް ހުރި ހަމަ އުމަރު ޒާހިރު އަވަހާރަ ވެއްޖެ. ހަމަ އަވަހާރަވެ ވަޑައިގެންފިއެކޭ އަޅުގަނޑު ނުދެކެން އެއްވެސް ނޫހަކުން. އިނގޭތޯ؟ އެހެމަ އެ އޮންނަން ވާ ގޮތް ހަމަ. ދެން ރަސްރަސްކަލުންނަށް އަދި އެއަށްވުރެ ފަށީކޮށް އެ ލަފުޒު ގެނޭ ބައެއް ފަހަރަށް ފުރައުއްތަވުން. އެވެސް ކޮންމެހެން ފުރައުއްތަވެ ވަޑައިގަތުން ކިޔާކަށް ނުޖެހޭ. ރައްކާވުމަކީ ވިހެއުން. އެހެމަ ރައްކާވުން ހަމަ. މިސާލަކަށް މި ޑަޔާނާ ފިރިހެން ބޭފުޅަކާގެން ރައްކާވެއްޖެ އެހެން ބުނެފިކަމަށް ވަންޏާ އެއޮތީ ހަމަ އެންމެ މާތް ދަރަޖާގަ އެ ބުނާ ގޮތަށް އެ ލަފުޒު ބުނެވިފަ. ހުސެން އާދަމް ޝަހީދު ވެއްޖެ. ނުވަތަ ޝަހީދުވި ހުސެން އާދަމް އެ ކޮންމެހެން ޝަހީދުވެ ވަޑައިގެން އެހެން ކިޔާކަށް ނުޖެހޭ. އިނގޭތޯ؟ އެއީ، އެހެމަ އެއީ އެއްބައި ދަރަޖަ ހިމެނޭ ލަފްޒު. ދެން މި އޮންނަނީ ދަރަޖަ ހިމަނާ ލަފްޒު. ދަރަޖަ ހިމަނާ ލަފްޒަކީ އާދައިގެ ލަފްޒެއް މާތް ދަރަޖާގަ ބޭނުން ކުރަންވީމަ އަޅުގަނޑުމެން ގެނައްސަ އެ އެންމެ މާތް ދަރަޖައަށް ބަދަލު ކުރުމަށްޓަކާ ދެން މި ގެންނަނީ ފުޅެއް ނޫނީ ކޮޅެއް މިކަހަލަ ކޮންމެސް ލަފްޒެއް ގެނެސް ގުޅުވައިގެން އެ ލަފުޒު މާތް ދަރަޖައަށް ހިމަނަނީ. އެ ހިމެނުނީމަ އެ ހިސާބުން ނިމުނީ. މިސާލަކަށް ހައިރާންފުޅުވުން. ހައިރާންފުޅުވެ ވަޑައިގަތުން އެހެން ކިޔާކަށް ނުޖެހޭ. ހައިރާންފުޅުވުން އެވަރުން ފުދޭ. މިސާލަކަށް އެކަމާ އެހާ ހައިރާންފުޅުވާނެ ކަމެއް ނެތޭ. މި މިސާލަކަށް ތިމާވެށީގެ ކަންކަމަށް ރައީސް ވަރަށް ލޯބިފުޅު ކުރައްވައޭ، ލޯބިފުޅުވެ ވަޑައިގަންނަވައޭ، އެހެން ކިޔާކަށް ނުޖެހޭ. ވަޒީރު ހީފުޅު ކުރެއްވީ އެކަން އަދި އޮތީ އެހެން ނޫން ކަމަށް. މި ނުވަތަ ވަޒީރަށް ހީފުޅު ކުރެއްވުނީ، ދެން ހީފުޅު ކުރައްވާ ވަޑައިގެންނެވުނީ އެގޮތަށް ކިޔާނެ ކަމެއް ނެތޭ. އިނގޭތޯ؟ ނުވަތަ ދެން މިތަނުގަ އަޅުގަނޑު މި ލިޔަނީ ހީފުޅު ކުރެއްވުން ނުވަތަ ހީ ކެރުވުން، ހީ ކެރުވުން އެ ލަފުޒު މާތްކޮށްފަ ހީފުޅު ކެރުވުން މައްސަލައެއް ނެތް. މި ކޮންމެ ލަފުޒެއް ކަމަށް ވިޔަސް އެ ފުޅު އެއްފަހަރު ގެންނާށޭ. ދެރަފުޅުވުން، ހިތާމަފުޅު ކުރެއްވުން، ހިތާމަފުޅު، މިސާލަކަށް ދެރަފުޅުވެ ވަޑައިގަތުން. އެވަރަށް އެ ލަފުޒުތައް ނުގެންނަވާށޭ. އެކަމާ އެހާ ދެރަފުޅުވާނެ ކަމެއް ނެތޭ، ބިރުފުޅު ގަންނާނެ ކަމެއް ނެތޭ، ބިރުފުޅު ގެން ވަޑައިގަންނަވާނެ ކަމެއް ނެތޭ، އެހާ ދިގުކޮށް އެ ގެންނަވާނެ ކަމެއް ނެތޭ ކޮމެ. ބިރުފުޅު ގަންނާނެ ކަމެއް ނެތޭ. އެގޮތަށް ގެނާމަ ރަނގަޅުވާނެ، އެގޮތަށް ތިބޭފުޅުން އެ ގެންނެވީމަ ރަނގަޅުވާނެ. އިނގޭތޯ؟ އެހެންވީމަ މި ފިލާގަ މި ދަރަޖަ ތަކުރާރު ވުމުގަ ފުރަތަމަ ބައިގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަދި މީގެ އުޅޭ އެހެން ވައްތަރެއް އިނގޭތޯ؟ މިސާލަކަށް، ހައިރާންވެ ވަޑައިގަތުން. ހައިރާން ފުޅު، އެ ފުޅުވެސް ނުލާ، ހައިރާންވެ ވަޑައިގަތުން، ދެރަވެ ވަޑައިގަތުން. އެވެސް ބައެއް ފަހަރަށް މީހުން ކިޔާ އުޅޭ ގޮތެއް. އެކަމް އެވެސް އެހާ ރަނގަޅު ގޮތެއް ނޫން. އާންމުކޮށް އަޅުގަނޑުމެން ފެންނަ ގޮތަކީ މި. އަޅުގަނޑުމެން އޭރު ކީ ލިޔުމުން ވެސް އަޅުގަނޑުމެންނަށް ފެނިފަ ހުންނާނެ މި ގޮތްތައް. އެހެންވީމަ މި ބައިގަ މިހާރު އެބައޮތްތޯ ތިބޭފުޅުން ލިޔުއްވުމުގެ ތެރޭގަ ބައެއް ފަހަރަށް ހުއްޓުން އަންނަ، ހުއްޓުން އަރާ އެއްވެސް ކަމެއް، އިތުރު ސުވާލެއް އެބަ އުޅޭބާ މި ބައިގަ؟ ކުޑަކޮށް ވިސްނާލަން. އަބްދު؟ ކޮބާ؟ ދެންމެ މިދިޔަ ބަޔަށް އެއްވެސް ސުވާލެއް އެބައޮތް ބާއޭ؟ ނާއިލާ؟ މިހާރު ދެން ނަން އިއްވަން ޖެހުނީއެވެ. އަޅުގަނޑުގެ ނެތް ސުވާލެއް. ނެތް ސުވާލެއް އެހެންތޯ؟ އެ ދިމާވާ ބައެއް. އަބްދުﷲ ޝަރީފް. އަބްދުﷲ މިވަގުތު އަޑެއް ނުފޯރާ. ޔަމީން. އަޅުގަނޑުގެ ސުވާލެއް ނެތް މިވަގުތު. މިވަގުތަކު ނެތް. އެހެން ނޫންތޯ؟ ދެން ކޯޗެއްބާ މިހާރު ދެންމެ އަޅުގަނޑު މި ދެއްކި ވާހަކައިން ސާފުވެ ވަޑައިގަތީ މި ދަރަޖަ ކަފިކުރުމާ ބެހޭ ގޮތުން، ދަރަޖަ ކައްޕެއް ނޫން އަދި، ދެއްތޯ؟ ދަރަޖަ ތަކުރާރުވުމާ ބެހޭ ގޮތުން. އޭގަ އަޅުގަނޑަށް ފާހަގަވީ އާންމުކޮށް އަޅުގަނޑަށް މި ފެންނަ ލިޔުންތަކުގަ އެންމެ މާތް ދަރަޖައިން ހަމަ މުޚާޠަބު ކުރާ ތަންތަނުގަ ފަހަތުން މި ވަޑައިގަތުން އާންމުކޮށް ލިޔެފަ ފެނޭ. އެކަމް އެއީ ކުށްގޮތެއްކަމަށް މިހާރު އަޅުގަނޑުމެންނަށް އެބަ ގަބޫލު ކުރެވޭ. އޭގެ ބަދަލުގަ ހަމަ ވުން ގެނައިމަ ލިޔުންވެސް ތަންކޮޅެއް ކުރުކޮށް، ތަންކޮޅެއް ރީތިކޮށް އެބަ ގެނެވޭ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އާދެ، ވަރަށް ރަނގަޅު. އާދެ، ހަމަ އެ ދުލަށްވެސް ފަސޭހަ، ކަންފަތަށް ވެސް ފަސޭހަވާނެ. އިނގޭތޯ؟ ކަންފަތަށް ވެސް ފަސޭހަވާނެ. އެހެންވީމަ އެގޮތަށް އެ ހަމަ ގެންނެވީމަ ރަނގަޅުވާނެ. ދެން އަނެއް ލަފުޒުތައް ވެސް މިހާރު ވެސް އަޅުގަނޑު ބަލާލަމާ ހިންގަވާ. މިސާލަކަށް ހަމަ ގޫގުލްގަ ޖަހާލާއިރަށް ވެސް އަންނާނެ އިނގޭތޯ؟ ހަމަ އަވަހާރަވެ ވަޑައިގަތުން ކަހަލަ ލަފުޒުތައް ވަރަށް ގިނައިން ހަމަ. މިހިރީ ނޫންތޯ ބައިވަރު ދެއްތޯ؟ ބައްލަވާ، އަވަހާރަވެ ވަޑައިގަތުން. މިހިރީ އަޅުގަނޑުމެންނަށް ލިބޭވަރު. އެހެންމަ އެކި ލިޔުންތަކުގަ އެބަ ހުރޭ ހަމަ އެގޮތަށް އައިސް. އެކަމަށް އަޅުގަނޑު މިދެންނެވީ އެހެން ނުގެންނަވާ ހަމަ ހިންގަވާށޭ ހަމަ އަވަހާރަވުން އެގޮތަށް އެ ލަފުޒު ބޭނުން ކޮށްލަމާ ކުރިޔަށް އޮތްތަނުގަ. އިނގޭތޯ؟ ދެން މީގެ ބައެއް މިސާލަކަށް ދަރަޖަ، މިނިސްޓަރު ކޯފާވެ ވަޑައިގެން ޖަލްސާއިން ނިކުމެ ވަޑައިގަތީއޭ. އެމަނިކުފާނަށް ހީފުޅުވެ ވަޑައިގަތީ އަޅުގަނޑު ޒާތީ ގޮތުން އެއްޗެއް ދެންނެވީ ކަމަށޭ. މިހާރު މި ޖުމްލަ މިއަށްވުރެ އަޅުގަނޑުމެންނަށް ލުއިކޮށްލެވިދާނެ. މިނިސްޓަރު ކޯފާވެގެން ޖަލްސާއިން ނިކުމެވަޑައިގަތީއޭ، އެމަނިކުފާނަށް ހީފުޅުވީ އަޅުގަނޑު ޒާތީ ގޮތުން އެއްޗެއް ދެންނެވީ ކަމަށޭ. އެހެން ބުނެވެން އޮތް ތަނެއްގަ، އެހާ ފަސޭހައިން ބުނެވެން އޮތް ތަނެއްގަ ކޯފާވެ ވަޑައިގަތުން، ހީފުޅުވެ ވަޑައިގަތުން، އެ ހިސާބަށް ކޮންމެހެން ގެންނާކަށް ނުޖެހޭ. އިނގޭތޯ؟ އުސްތާޒް، އަޅުގަނޑު އެބައޮތް އަދި ސުވާލެއް. އާދެ، ވިދާޅުވޭ. މިހާރު މި ދެންނެވުމާ ނަންގަތުމާ މި ދޭތީގެ ތަފާތު ވަރަށް އޮޅޭ ބައެއް ފަހަރު. އެ ކިހިނެއް ދިމާވާ ކަމެއް؟ ތީ ވަރަށް ފަސޭހަ މި ޖަވާބެއް އަރުވާ. ދެންނެވުން މި ބޭނުން ކުރަނީ އެންމެ މާތް ދަރަޖައިން މީހަކަށް ކަމޭ ހިތައިގެން ވާހަކަ ދައްކާއިރު، އެމީހާ ކުރިމަތީގަ ތިމާ އެއްޗެއް ބުނާ ނަމަ، ތިމާ ބުނަމޭ ބުނަން ވާ ހާލަތުގަ. މިސާލަކަށް އަޅުގަނޑު ދަންނަވާލަން އެބައޮތޭ ސުވާލެއް. އޭގެ މާނައަކީ އަޅުގަނޑު ބުނަން އެބައޮތޭ ވާހަކައެއް، އަޅުގަނޑު ބުނަން ކުރަން އެބައޮތޭ ސުވާލެއް. އެހެން އަޅުގަނޑު ދެންނެވީ، އަޅުގަނޑު ކުރިން ދުވަހު ދަންނަވާލީމޭ ވާހަކަ. އޭގެ މާނައަކީ އަޅުގަނޑު ކުރިން ދުވަހު ބުނީމޭ. އެހެންވީމަ އަނެކާޔާ މުޚާޠަބުކޮށް ވާހަކަ ދައްކާއިރު ތިމާ ބުނަމޭ ބުނަންޖެހޭ ހާލަތުގަ، ބުނީމޭ ބުނާ ހާލަތުގަ ގިނަ ފަހަރަށް ދެންނެވުމުން ބޭނުން ކުރަނީ. އެއީ އެންމެ މާތް ދަރަޖަ. ދެން އޮންނަނީ ނަންގަތުން. ނަންގަތުމުން ވެސް މި ބޭނުން ކުރަނީ ހަމަ ފުރަތަމަ މީހާ. އެކަމަކު އެއީ ކޮން ގޮތަކަށް ވާހަކަ ދައްކާއިރު؟ އެއީ ލައްބަ ދުރުވުމުގެ ދަރަޖައިން ވާހަކަ ދައްކާއިރު. މިސާލަކަށް ނޫސްވެރިޔަކަށް މިއަދަކު ނުޖެހޭނެ އެއްވެސް މި ބޭފުޅަކާ އަޅުގަނޑު ހިތުން ދައުލަތުގެ ބޭފުޅަކާ މިހާރު ދެން ލައްބަ ދުރު ދަރަޖަ މިހާރު ވާހަކައެއް ނުދައްކާނެ. މިހާރު ވާހަކަ މި ދައްކަނީ އާދެ ވަޑައިގަތުމުގެ ދަރަޖަ. ކްލާހުގެ މުދައްރިސާ ދަރިވަރުން މިހާރު ވާހަކަ ދައްކަނީ މި އާދެ ވަޑައިގަތުމުގެ ދަރަޖަ، އެންމެ މާތް ދަރަޖަ. އެހެން މިހާރު ދެންނެވުން އެ ލަފުޒުން ފުދޭ. ނަންގަތުން އެއީ ތަންކޮޅެއް އެއީ މިހާރު ބޭނުން ނުކުރާ ބަހުރުވައެއްގެ ލަފުޒަކަށް ވެފަ އޮންނަނީ. އެއީ ތަފާތަކީ. ސާފްތޯ؟ އާދެ، ވަރަށް ސާފު. އާދެ. ދެން ދެންމެ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާލި ދަރަޖަ މި ތަކުރާރުވުމާ ބެހޭ ގޮތުން. މިހާރު ޖަމީލް ލިޔުއްވާފަ އޮންނަނީ، ފަސޭހަފުޅުވުން ނެތް އާލާސްކަންފުޅަކަށް ފަހު ބީސްޓޯލް އަވަހާރަވެއްޖެ. މީ އަޅުގަނޑު މިދަންނަވާ ކަހަލަ ތަކުރާރުވުންތަކެއް ގެނެސްފިއްޔާ މިވެސް ގެނެވިދާނެ. ފަސޭހަފުޅުވެ ވަޑާގަތުމެއް ނެތް އާލާސް ކަންފުޅަކަށް ފަހު ވީސްޓޯލް އަވަހާރަވެ ވަޑާގެންފިއޭ. އޭރުން ދެން ވަރަށް ވަޑާ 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 ގިނަވާނެ. އެހެނެއް ނޫން، ހަމަ ފަސޭހަފުޅުވުންނޭ. ވަރަށް ފަސޭހައެއްނު އެގޮތް. އެގޮތަށް. ދެން ކާމިލް ދީދީގެ މިސާލަކަށް، ކުރީގާ މި ލިޔެވިދިޔަ ސިޓީ ވިދާޅުވެފާ، މޫސާ ދީދީއަށް ހީފުޅު ވެއްޖޭ، ދެން މަޑުމަޑުން ހުންނާން ހައްދަވާގެން އިސްތަށިފުޅަށް އަރާވަޑާގެންފާނެ. އިސްތަށިފުޅަށް އަރާވަޑާގެންފާނެ. މިތާ ކޮބާ މި ނަޒީރާ؟ އާދެ. މި ކިހިނެއް ވެފަ މިއޮތީ؟ ބޮލަށް އަރާ ގެންފާނެ. ބޮލަށް އަރާ ގެންފާނެ. އެ ލަފުޒު، އެ ވާހަކަ އޮންނަނީ އެންމެ މާތް ދަރަޖައަށް ބަދަލުވެފަ ދެއްތޯ؟ ބޮލަށް އަރާގެންފާނެ، އެއީ އިސްތަށިފުޅަށް އަރާވަޑާގެންފާނެ. އާދެ. އާދެ، އެހެންވީމާ، ދަރަޖަ ތަކުރާރުވުން އެއީ އަޅުގަނޑުމެން ދޫކޮށްލަންވީ ކަމެކޭ، އެކަން ނުކުރަންވީއޭ. ދެން މިސާލަކަށް، މިހިރަ ލަފުޒުތައް އާއްމުކޮށް ބަދަލު ވަނީ މީހުން އަތުން. ރައްކާވުން، ރައްކާވެ ވަޑާގަތުން. ނާނެ ފިއްލެވުން، ނާނޭފުޅު ފިއްލަވާ ވަޑާގަތުން. ނާނެ ފިއްލެވުމަކީ މިހާރު ކުއްޖަކު އަޅުގަނޑު ކިޔާދިން. އާދެ، ފެންވެރުން ހަމަ ދެ މާނައިގަ އިނގޭތޯ؟ ހިނާގަތުމަކީ ވެސް ހަމަ މި މާނައިގަ ބޭނުން ކުރާނެ. ކުއްޖަކު އަޅުގަނޑަށް ކިޔާދިނީ ތިމަންނަ ސީއެޗްއެސްސީގަ އުޅުނުއިރު، މި ކޮންމެސް ގެޔަކަށް ދިޔައްޔޯ، އެ ބޭފުޅަކު އުޅުއްވާ ގެޔަކަށް، އެ ކްލާހުގަ އުޅުއްވޭ ބޭފުޅެއް. ދެން ތިމަންނަ ގޮއްސަ، ދެން އެ ގޭގަ ގެންގުޅޭ ކުއްޖާޔަށް މި ދަންނަވާލި ގޮއްސަ، އެ ބޭފުޅާ އުޅުއްވާ ހެއްޔޭ؟ ދެން މަޑުކޮށްލާށޭ ބުނެފަ މީނަ އެތެރެއަށް ވަދެލާފަ އައިސް ބުނެފިޔޯ، މި ނާނެ ފިއްލަވަނިއްޔޭ، ދަންނަވާލަން ވީ ހެއްޔޭ؟ ދެން ތިމަންނަ ބުނެފި، ނޫން، ނޫން، ދެން ނިދިފަ އޮތީ އަޅާ ނުލާށޭ، ތިމަންނަ ދަނިއްޔޭ. ދެން ތަންކޮޅަކަށް ހިނގާ ދިޔަފަހުން އެ ކީކޭ ހެއްޔޭ ތިމަންނަ މި ބުނެވުނީ އަނެއްކާ؟ އަސްލު ނިދާފައި ވާހަކައެއް ނޫންދޯޔޯ އެއީކީ. ނާނެ ފިއްލެވުމަކީ ދެންމެ ތި ވިދާޅުވިހެން އެއީ ފެންވެރުން ދެއްތޯ؟ ދެން އަވަހާރަވުން އެއީ. ދެން އަޑަފިކޮޅު ހިއްޕެވުން، ދުފުން، އަވަހާރަ ލެއްޕެވުން. މިހާރު ބަސްފޮތުން ވެސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގެންފާނެ އަޅުގަނޑު ހިތުން ބައްލަވާލައްވަނިކޮށް އަވަހާރަފުޅު ލެއްޕެވުން ވެސް އިނގޭތޯ؟ އެއީ އެގޮތަށް ފެނިވަޑައިގެންފާނެ. އެއީ ގަނޑުވަރު ތެރޭގަސް އެކި ބޭފުޅުން އެކި ދުވަސްވަރާ އެކީގަ އެކަހަލަ ބަދަލުތައް ހުރޭ އައިސްފަ. ދެން އަޅުގަނޑު މީގަ ހިމަނާފަ މިހިރީ އަޅުގަނޑު މިކަމަށް ހެދި މި ކުޑަކުޑަ ލުއިލުއި ދިރާސާޔަކުން އަޅުގަނޑަށް ފާހަގަކުރެވުނު މައިގަނޑު ހިފެހެއްޓިފަ ހުރި ހަމަތަކެއް. އޭގަ މައިގަނޑު އަސާސަކަށް އަޅުގަނޑު ބެލީ މި އުސްތާޒް މުޙައްމަދު ޖަމީލް ދީދީއާ، ޝިހާބާ، ފަޟީލަތުއްޝައިޚް، މި ބޭފުޅުންގެ ލިޔުއްވުންތަކާ، ފަޟީލަތުއްޝައިޚް ޙުސައިން ޞަލާޙުއްދީނުގެ މުޅި ސީރަތު. ދެން އިތުރަށް އަޅުގަނޑު އިންޓަވިއު މި ނެގިން ދެ ބޭފުޅެއްގެ އަރިހުން. އޭގެ ތެރެއިން އެއްބޭފުޅަކީ ހަމަ ގަނޑުވަރުތެރެ މި އެ އުޅުއްވި ބޭފުޅެއް، ޙަބީބާ ޙުސެން ޙަބީބް. އިނގޭތޯ؟ އެހެންވީމަ ދެން އެއިން އަޅުގަނޑަށް ދެ ބޭފުޅުން ވެސް ނޫން. އަސްލު ދެތިން ހަތަރު ބޭފުޅެއްގެ އިންޓަވިއު ނެގި. އެކަމް އޭގެ ޚާއްޞަ ބޭފުޅަކީ ސީދާ އޭގެ ތަޖުރިބާގެ ބޭފުޅަކީ ޙަބީބާ. އެހެންވީމަ އެއިން އަޅުގަނޑަށް ކަނޑައެޅުނު ގޮތްތަކެއް މިހިރީ މިތަނުގަ އަޅުގަނޑު މި ހުށަހަޅަނީ. އިނގޭތޯ؟ ދެން އަވަހާރަ ލެއްޕެވުން، އަވަހާރަފުޅު ލެއްޕެވުން ކިޔާކަށް ނުޖެހޭ ކޮންމެހެންނެއް. ދެން ފަރިއްކުޅުވުން ހަމަ ފަރިއްކުޅުވުން، ކީރިތި ކުރެއްވުން މިވެސް ކީރިތި ފުޅު ކުރެއްވުން ކިޔާފާނެ ނުވަތަ ލިޔެފަ ހުރެދާނެ. އެކަމް ހަމަ މިގޮތަށް ކީރިތި ކުރެއްވުން ސީރަތުން ވެސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އިނގޭތޯ؟ ދެން ދަރަޖަ ހިމަނާ ލަފުޒު މިސާލަކަށް، ހައިރާންފުޅުވުން، އަޖާބުފުޅުވުން، ދެރަފުޅުވުން، މޮޔަފުޅުވުން، ދެންމެ އަޅުގަނޑުމެން ކީ ލިޔުމުގަ ވެސް އޮތް. ދެއްތޯ؟ ހިތްޕުޅަށް އެރުން. މިހާރު ބައެއް ފަހަރަށް ބައެއް ކުދިން ވާހަކަ ދައްކާއިރު އިވޭ ހިތްޕުޅަށް އަރާވަޑައިގަންނަވަނީ ކިހިނެއް؟ މިސާލަކަށް މިއަދަކީ މި މިނިވަން ދުވަހެއް. މިނިވަން ދުވަހު މަނިކުފާނުގެ ހިތްޕުޅަށް އަރާވަޑައިގަންނަވާ ޝުޢޫރަކީ ކޮބައިތޯއޭ؟ ޝުޢޫރުފުޅަކީ ކޮބައިތޯއޭ؟ އެވަރަށް ވެސް އަޅުގަނޑު އަޑުއެހިން އެއްފަހަރަކު. އިނގޭތޯ؟ ދެން ވަރަށް ކުރި، ވަރަށް ކުރި އަދި މާ މިހާރުގެ ކަމެއް ވެސް ނޫން އެއީ. މިނިވަން ދުވަހު ތިބޭފުޅާގެ މަނިކުފާނުގެ ހިތްޕުޅަށް އަރާވަޑައިގަންނަވާ ޝުޢޫރުފުޅަކީ ކޮބައިތޯ؟ އެ ޖުމްލަ އަޅުގަނޑުމެން ބަހުގެ ދަރަޖާގެ ހަމަޔަށް ފައްތާލާނީ ކިހިނެއްތޯ؟ އެހާ ތަކުރާރުތައް ނުލާ އަސްލު ހަމަޔަށް ފައްތާލާނީ ކިހިނެއްތޯ؟ މިނިވަން ދުވަހު މަނިކުފާނުގެ ހިތްޕުޅަށް، އަސްލު ޖުމްލައަކީ މި. އެ ހަމަ އޭނަ ވިދާޅުވި ގޮތަށް އަޅު މި ދަންނަވަނީ. މިނިވަން ދުވަހު މަނިކުފާނުގެ ހިތްޕުޅުގަ އުފެދި ވަޑައިގަންނަވާ ޝުޢޫރުފުޅަކީ ކޮބައިތޯއޭ؟ ކިހިނެއްތޯ އެ ރަނގަޅު ކޮށްލާނެ؟ ކޮން ނޫސްވެރިއެއް؟ ތީގަ ބުނެވިދާނެ ދެއްތޯ މި މިނިވަން ދުވަހުގެ ކީކޭތަ އަދި ފަހަރު ޖުމްލަ އަޑު އައްސަވާލައްވާ. މިނިވަން ދުވަހު މަނިކުފާނުގެ ހިތްޕުޅުގާ އުފެދި ވަޑައިގަންނަވާ ޝުޢޫރުފުޅަކީ ކޮބައިތޯއޭ؟ އަދި މިނިވަން ދުވަހު މަނިކުފާނުގެ ހިތްޕުޅުގަ އުފެދޭ ޝުޢޫރަކީ ކޮބައިތޯ؟ ބަރާބަރު، ބަރާބަރު. އެ ނިމުނީ. އިނގޭތޯ؟ އެއީ އެ ދާންވި ގޮތަކީ. އެހެންވީމަ މިދިޔައީ މިބައި. އިނގޭތޯ؟ ދެން އަނެއް މައްސަލަޔަކީ ދަރަޖަ މަސްހުނިވާ މައްސަލަ. މިވެސް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ފެންނަ މައްސަލައެއް. މިސާލަކަށް ދެންމެގަ މި ޔަމީން އެ ފާހަގަކުރެއްވި މި ކަންތައް އެއް ހާލަތެއްގަ ހިނގާފިއްޔާ، ނުވަތަ އެއް ފަރާތަކަށް ހިނގާފިއްޔާ އެ ވާނީ ދަރަޖަ މަސްހުނިވުމަކަށް. މިސާލަކަށް އެއްފަހަރަށް މި ވިދާޅުވެވެނީ އަޅުގަނޑު ދެންނެވީމެއް ނޫންތޯއޭ. ހަމަ އެ އިންޓަވިއުގަ ހަމަ އަނެއްކާވެސް މިހާރު ފުރަތަމަ ރައީސަށް ދެން މި ރައީސަށް މުޚާޠަބްކޮށްފަ އަޅުގަނޑު ދެންނެވީމޭ. ދެވަނަ ފަހަރަށް އަޅުގަނޑު ނަންގަތީމޭ. އަދި ރައީސަށް ނޫނަސް އެންމެ މާތް ދަރަޖާގަ މުޚާޠަބް ކުރެވޭ ކޮންމެސް ހާލަތެއްގަ އެ ރައްދުވާ ފަރާތަކަށް. އެހެން ގެނެވިއްޖެއްޔާ އެއޮތީ ދަރަޖަ މަސްހުނިވެފަ. ދަރަޖަ މަސްހުނިވުމަކީ އެއް ފަރާތަކަށް، އެއް ޝަޚްޞަކަށް ދެ ދަރަޖަޔަކުން ނުވަތަ އެއް ދަރަޖަޔަށްވުރެ ގިނަ ދަރަޖައިން ވާހަކަ ގެނައުން. މިސާލަކަށް، އަޅުގަނޑަކީ ދިވެހި ޑިގްރީ ކޯސް ހަދަން މާލެ ދުރުވި ބޭފުޅެކޭ. މިހާރު މިތަނުގަ މި ހަމަ އަސްލު ޖުމްލައެއް. އިނގޭތަ؟ މި ހަމަ އަސްލު ޖުމްލައެއް. އަޅުގަނޑަކީ ދިވެހި ޑިގްރީ ކޯސް ހަދަން އާދައިގެ ދަރަޖަ، މާލެ ދުރުވި ލައްބަ ދުރުވުމުގެ ދަރަޖަ، ބޭފުޅެކޭ އެންމެ މާތް ދަރަޖަ. މި ހަމަ ކުއްޖަކަށް ބުނެވުނު ވާހަކައެއް. އިނގޭތަ؟ އެހެންވީމަ މީ ދަރަޖަ މަސްހުނިވާ ގޮތަކީ. ދެން ޚަބަރުތަކުގަ ނޫނިއްޔާ އާންމުކޮށް އޮފީސްތަކުގަ ކުދިން ވާހަކަ ދެއްކުމުގަ މަސްހުނި ވާތީ ބޮޑަށް ފެންނަނީ މިކަހަލަ ގޮތަކަށް. މިނިސްޓަރު ދެކެލައްވާ ގޮތުގަ ޑިރެކްޓަރު ކުޅުދުއްފުއްޓަށް ވަޑައިގަތް ފަހަރު އެތާ ކައިރީ އެހެން ރަށްރަށް ވެސް ބަލާލުން މުހިއްމޭ. މިހާރު މިތަނުގަ މިނިސްޓަރު ދެކިލެއްވުން. ދެކިލެއްވުމަކީ މި ކޮން ދަރަޖައެއްތޯ؟ ދެކިލެއްވުން، އެދިލެއްވުން، ބުނުއްވުން، ނަންގަތުން މީ އެއް ދަރަޖައެއް. އިނގޭތޯ؟ މީ ލައްބަ ދުރުވުމުގެ ދަރަޖަ. އޭގެ ބަދަލުގަ މިތާ އޮންނަންވީ މިނިސްޓަރު. މިނިސްޓަރު ދެކެ ވަޑައިގަންނަވާ ގޮތުގަ. އާދެ، މިނިސްޓަރު ދެކެ ވަޑައިގަންނަވާ ގޮތުގަ ޑިރެކްޓަރު ކުޅުދުއްފުއްޓަށް ވަޑައިގަތް ފަހަރު އެތާ ކައިރީ އެހެން ރަށްރަށް ވެސް ބައްލަވާލެއްވުން މުހިއްމޭ. އޭރުން އެދަނީ ރަނގަޅަށް. އިނގޭތޯ؟ ދެން މި އަންނަނީ ދަރަޖަ ކަފިކުރުން. މީވެސް ބައެއް ބޭފުޅުންނަށް އެހާ ފަސޭހަފުޅު ކަމަކަށް ނުވޭ. ދަރަޖަ ކަފިކުރުމަކީ ކުރަން ޖެހޭ ކަމެއް. އެކަމަކު މީގެ ކުރިން އަޅުގަނޑުމެން މި ފާހަގަކުރި ދެ ކަންތައް. އެއީ ކޮން ދެ ކަމެއް؟ ދަރަޖަ މަސްހުނިވުމާ، ދަރަޖަ ތަކުރާރުވުމާ. އެއީ ވެގެން ނުވާނެ ދެ ކަމެއް. ކޮށްގެން ނުވާނެ ދެ ކަމެއް. އިނގޭތޯ؟ ދަރަޖަ ކަފިކުރުމަކީ ދައްކާ ވާހަކައިގަ ހިމެނޭ ކޮންމެ ފަރާތަކަށް އެ ފަރާތާ އެކަށޭނަ ގޮތުގަ ދަރަޖަ ދީގެން ވާހަކަ ދެއްކުން. މީގެ މާނަޔަކީ މިސާލަކަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން އަންނައިރު ޖުމުލަކޮށް ބުނަން ޖެހޭ ވާހަކަ ޖުމުލަކޮށް ބުނުން. ދެން ވަކި ފަރާތަކަށް ޚާއްޞަވާއިރު އެ ފަރާތަކަށް އައުން. މިހާރު ކަފި އެއީ ކޯޗެއްތޯ ހިނގާ ފުރަތަމަ ބަލަމާ. ކަތްޕަކީ ގަހެއް. ބިމުން ފަޅައިގެން އެ ދެ ކަތްޕަށް ފުރަތަމަ ކަފިވެގެން ދޭ ނޫންތޯ. އެގޮތަށް ހަމަ އަޅުގަނޑުމެން ދައްކާ ވާހަކަ ވެސް ކަފިވެގެން ދާނެ. މިސާލަކަށް އަޅުގަނޑު ތިބޭފުޅުންނާ ވާހަކަ ދައްކާއިރު މި ދައްކާ ވާހަކައިގެ އެއް ކަތްޕަކީ އަޅުގަނޑު، އަނެއް ކަތްޕަކީ ތިބޭފުޅުންނަށް ނިސްބަތްވާ ބައި. އަޅުގަނޑަށް ނިސްބަތްވާ ކަފީގެ ވާހަކަތައް ހުންނާނީ އާދައިގެކޮށް އަޅުގަނޑަށް ނިސްބަތްވާއިރު. އެކަމް ތިބޭފުޅުންނަށް ނިސްބަތްވާ ކަފީގަ ހުންނަ ލަފުޒުތައް ހުންނާނީ ތިބޭފުޅުންނަށް ނިސްބަތްކޮށް މާތްކޮށް. އެހެން ދަނިކޮށް އަދި އެހެން ކަތްޕެއް ފަޅާފާނެ. އެއީ މިސާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިސްބަތްވާ ވާހަކައެއް އަންނަންޏާ އެއީ އެހެން ކަތްޕެއް، އެ ތަފާތުވާނެ. ކީރިތި މާތް ނަބިއްޔާ ނިސްބަތްވާ ކަތްޕެއް އަތުވެއްޖިއްޔާ އެ ކަފި އަނެއްކާ ތަފާތުވާނެ. އަދި އެހެން ހަމަ އޭގެ ތެރެއިން އަނެއްކާ އަޅުގަނޑުމެން ކުޑަކުދިންގެ ގުރޫޕެއް ނަގާފިއްޔާ، ޖުމުލަކޮށް ކުޑަކުދިންނަށް ކިޔާފިއްޔާ، ޖުމުލަކޮށް ހުރިހާ މި ދިވެހިންނަށް ކިޔާފިއްޔާ، ދެން އެ ވާން ޖެހޭ ގޮތްތަކެއް ވެސް ތަފާތުވާނެ. އެހެންވީމަ އެ ތަފާތުތައް ގެނެސްގެން ވާހަކަ ދެއްކުން އެއީ މި ދަރަޖަ ކަފިކުރުމަކީ. އިނގޭތޯ؟ ދެން މިއާމެދު ވިސްނާލާއިރު ފަސޭހަވާނެ ގޮތަކީ، ފަސޭހަ ކޮށްލެވިދާނެ ގޮތްތަކެއް އޮންނާނެ. މިސާލަކަށް، އެއްވެސް ދީނެއްގެ ބަޔަކަށް ޖުމުލަކޮށް ކިޔާއިރު، މާތްކޮށް ވާހަކައެއް ނުދައްކާނެ. އޭގެ މާނަޔަކީ މިސާލަކަށް މުސްލިމުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ މުސްލިމުން ބޭނުންފުޅުވާ އެހެނެއް ނުކިޔާ. މުސްލިމުން ދެކޭ ގޮތުގަ އެގޮތަށް އަންނާނެ. އިސްލާމުން ދެކޭ ގޮތުގަ. އެކަމް އިސްލާމުންގެ ތެރެއިން އަޅުގަނޑުމެން މިސާލަކަށް ވަކި ބައެއް ޚާއްޞަ ކޮށްލަނީ. މިސާލަކަށް އަޞްޙާބު ބޭކަލުން، މުހާޖިރިއްޔަ ބޭކަލުން، އެގޮތަށް އެ ޚާއްޞަ ކޮށްލާ ޙާލަތުގަ ދަރަޖަ އަންނާނެ. ޖުމުލަކޮށް އޮންނައިރު ނޯންނާނެ. އެއީ އެއްގޮތް. އެއްވެސް ދީނެއްގެ ނަމުން ޖުމުލަކޮށް އަންނައިރު މާތް ނުކުރުން. އެއީ އިސްލާމުން ކަމަށްވިޔަސް، އަދި އެހެން ދީނެއްގެ ބައެއް ކަމަށްވިޔަސް. ދެން ހަމަ އެގޮތަށް އެއްވެސް ނަސްލެއްގެ ބަޔަކު ޖުމުލަކޮށް އަންނައިރު މާތެއް ނުކުރާނެ. މިސާލަކަށް ޢަރަބިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ، ދިވެހިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ، އެގޮތަކަށް ނުކިޔާނެ. ޢަރަބިން ދެކޭ ގޮތުގަ، ދިވެހިން ދެކޭ ގޮތުގަ، ތަމަޅައިން ދެކޭ ގޮތުގަ، ސިންގަޅައިން ދެކޭ ގޮތުގަ، މި ނަސްލުތައް، ނައުތައް، މި ހުންނާނީ އާދައިގެކޮށް، ޖުމުލަކޮށް ހަމަ މި ކިޔާނެ. މާތެއް ނުކުރާނެ. އެކަމު ދިވެހިންގެ ތެރެއިން އަޅުގަނޑުމެން ދެން ގުރޫޕެއް ހަދާލަނީ. ދެން އެ ހަދާލާ ގުރޫޕެއްގެ ހައިސިއްޔަތު އަޅުގަނޑުމެން ކަނޑައަޅާ ގޮތެއްގެ މައްޗަށް ދެން ބިނާވާނެ. މިސާލަކަށް ދިވެހިންގެ ތެރެއިން ރައްޔިތުންގެ މަޖިލިސް، އެ މާތްކޮށް ވާހަކަ ދައްކާ ބައެއް ގޮތަށް އަޅުގަނޑުމެން ކަނޑައެޅިދާނެ. ކަނޑައަޅާން ވާހަކަ ދައްކަނީ. ދެން ދިވެހިންގެ ތެރެއިން އަޅުގަނޑުމެން މިސާލަކަށް ކަނޑައެޅި މުދައްރިސުން، އެވެސް ގުރޫޕެއް. އެ ގުރޫޕަށް މާތްކޮށް ވާހަކަ ދެއްކިދާނެ. ދިވެހިންގެ ތެރެއިން އަޅުގަނޑުމެން ކަނޑައެޅި ގުރޫޕެއް ގައިދީން. އެ ގުރޫޕަށް އަޅުގަނޑުމެންނަށް މާތް ނުކޮށް ވާހަކަ ދެއްކިދާނެ. އިނގޭތޯ؟ އެހެންވީމަ، މީގެ ފުރަތަމަ ބުރަކީ މިދަންނަވާ ޖުމުލަކޮށް މުޅި ބުރު އޮންނައިރު މާތްކޮށް ގަނޑުކޮށް ވާހަކަ ނުދެއްކުން. އެއީ އިސްލާމުން ކަމަށް ވިޔަސް، އެނޫން ބައެއް ކަމަށް ވިޔަސް، އެއީ ދިވެހިން ކަމަށް ވިޔަސް، އެނޫން ގައުމެއްގެ ބައެއް ކަމަށް ވިޔަސް އޮތުން. ދެން ވަކިން ކަފިކޮށްލީމަ ދެން އަންނަ ބައިތައް މާތްކޮށް ވާހަކަ ދައްކާނެ. އެހެން ދަރަޖަ ދެންމެގަ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާލެވުނީ ދަރަޖަ ތަކްރާރުވުމަކީ ކޮބާކަން، އޭގަ ހިމެނޭ މައިގަނޑު ދެބައި. ދެން ދަރަޖަ މަސްހުނިވުމަކީ ކޮބާކަން، އެއީ މި ދެކަންތައް މި ވެގެން ނުވާނެ ދެކަމެއްކަން. ދެން މިއޮތީ ދަރަޖަ ކަފިކުރުން. ދަރަޖަ ކަފިކުރުމުގަ މިދަންނަވާހެން އެ ބައިތަކަކަށް ބަހާލަން އަޅުގަނޑުމެންނަށް އެނގެންވާނެ. ބައެއްފަހަރަށް އިވޭ އަޅުގަނޑު ހަމަ އަޑުއެހިން މި އިޢުލާނެއްވެސް ކުޑަކުދިންގެ ހަވީރެއްގެ ވާހަކަ ގެންނަން ވެގެން ތުއްޕުޅު ބޭފުޅުންގެ ހަވީރެއްގެ ވާހަކަ. އެ އަންނަނީ އެއްކަލަހެން މިދަންނަވާ ގޮތަށް އެ ޖުމުލަކޮށް ބުނަން ޖެހޭ ތަނެއްގަ މި މާތްކުރަން ނުޖެހޭ ތަނެއްގަ މުޅި ގުރޫޕު މާތްކޮށްފަ އެ ގެންނަނީ. އެ ހިސާބަށް އަޅުގަނޑުމެންނަށް ނުގޮސް ހަމަޖައްސާލެވިދާނެ. ދެން އަދި އެއްކަމެއް އަޅުގަނޑު އިތުރު ކޮށްލާނަން. ތަންކޮޅެއް ސުވާލު ތިކޮޅު މަދުކޮށް އުޅޭތީ. މި އެކުވި ނަން. އެކުވި ނަމަކީ ވެސް މާތްކޮށް ވާހަކަ ދައްކާ ނަމެއް ނޫން. އެކުވި ނަމޭ މިދަންނަވާ ނަމަކީ މިސާލަކަށް ވަފްދު، ވަފްދަކީ އެކުވި ނަމެއް. ޓީމު، އެއީ އެކުވި ނަމެއް. މިސާލަކަށް މި ކޮމަންޑޫ ދާއިރާގެ ބައި އިލެކްޝަން ގެ ކަންތައްތަކަށް މި އިންތިޒާމްކޮށް އެކަން ހިނގާގޮތް ބެލެހެއްޓުމަށްޓަކާ ނުވަތަ އެ މި ރަށުގެ ހާލަތު ވަޒަން ކުރުމަށްޓަކާ ވަފްދެއް، ސަރުކާރުން ވަފްދެއް އެރަށަށް ހިނގައްޖެ. ސަރުކާރުގެ ވަފްދެއް އެރަށަށް ވަޑައިގެންފިއެކޭ ނޫން ކިޔާނެ. ވަފްދެއް އެރަށަށް ހިނގައްޖެޔޭ، މި ވަފްދުގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުންނަކީ މި. ދެން އެ ބޭފުޅުން އެތާ އުޅުއްވަފާނެ، އެ ބޭފުޅުންގެ ތެރެއިން ބޭފުޅަކު ވަކިން ވަޑައިގަންނަވާނެ. އެކަމު ވަފްދެއް ވަޑައެއް ނުގަންނަވާނެ. ބަދުރު ހަނގުރާމައަށް ދިޔަ ލަޝްކަރު، ބަދުރު ހަނގުރާމައަށް ލަޝްކަރެއް ވަޑައެއް ނުގަންނަވާނެ. ލަޝްކަރު ދާނީ، ލަޝްކަރުގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުން، ލަޝްކަރުގަ ހިމެނިވަޑައިގަންނަވާ ޞަޙާބީން، އެއީ ވަކި ބައެއް. އެއީ އަނެއްކާވެސް ތަފާތުވާ ގޮތް. އިނގޭތޯ؟ އެއްކަލަ އެއް ނަމެއްގެ ހައިސިއްޔަތުން އައިސް އަނެއް މި ހައިސިއްޔަތަށް ބަދަލުވާ ގޮތް. އެހެން ބައެއްފަހަރަށް މި ވަފްދުގެ ވާހަކަ އާދެ، ޓީމުގެ ވާހަކަ އާދެ، އެ ދެން ތިބޭފުޅުންގެ ސަމާލުކަމަށް އެހެން އަޅުގަނޑު ދަންނަވާލި ވާހަކައެއް. އެހެންވީމަ މިހާރު މި ދިޔައީ ދަރަޖަ ކަފިކުރުމާ، ދަރަޖަ ތަކުރާރުވުމާ، ދެން ދަރަޖަ މަސްހުނިވުމާ، މި ތިން މައުޟޫ. މި ތިން މައުޟޫގަ މިހާރު އެއްވެސް ސުވާލެއް އެބައޮތްބާ؟ މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ފެނޭ ބައެއް ކަލަ މި މިނިސްޓްރީތަކަށް މުހާތަބުކޮށްފަ، މިނިސްޓްރީ ވިދާޅުވީ، އެ ލަފުޒުތައް އެބަ ވަރަށް ގިނަ ހުރޭ ޚަބަރުތަކުގަ. އާދެ، ނާޝިދު، ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑު ހިނގާ އެތަނުގަ އެ ވާގޮތް ބަލާލަމާ. މިހާރު އެތަނުގަ އެ ވާގޮތަކީ މިނިސްޓްރީން ވިދާޅުވި ރަނގަޅު އެއްވެސް ޚަބަރެއްގަ ނޯންނާނެ މިނިސްޓްރީ ވިދާޅުވި ވާހަކައެއް. މި ސުޕްރީމް ކޯޓު ވިދާޅުވި ވާހަކައެއް ނޯންނާނެ. ރައީސް އޮފީސް ވިދާޅުވި ވާހަކައެއް ނޯންނާނެ. އޮންނާނީ ރައީސް އޮފީހުން ވިދާޅުވި، ސުޕްރީމް ކޯޓުން ވިދާޅުވި، ދިވެހި ދައުލަތުން އަންގަވައިގެން. ހަމަ ގަދީމީ ޒަމާނުއްސުރެ ފަތްކޮޅުތަކުގަ ހުންނާނެ އިބާރާތްތައް އިނގޭތޯ؟ ދައުލަތުން އަންގަވައިގެން. ދެން ސުވާލަކީ އެތާ އެ ވަނީ ކިހިނެއްތޯ؟ އެތާ އެ ވާގޮތަކީ ދައުލަތުން އެންގެވުމޭ ބުނީމަ އޭގެ މާނަޔަކީ ކޮންމެވެސް ބަޔަކު ދައުލަތުން ޤާނޫނީ ގޮތުން އެ ހައިސިއްޔަތު އޮތް ކޮންމެސް ފަރާތަކުން އެ ވާޖިބު އަދާކުރި ވާހަކަ އެ ބުނަނީ. އެހެންވީމަ އެ ފަރާތަކަށް މާތްކޮށް އެ ވާހަކަ ބުނުމަށްޓަކާ އެގޮތަށް މާތްކޮށް އެ ގެންނަނީ. އިނގޭތޯ؟ އެއީ އެޔަށް ކިޔާނީ ހަޒުފްވުން ބަހަވީ ގޮތުން، އިނގިރޭސިން ކިޔާނީ އެލިޕްސިސް އޭ އެޔަށް. އެބައި ވަންހަނާ ކުރާނެ. މިސާލަކަށް މީ ކުޅުދުއްފުށިން ލިބުނު ހަދިޔާއެއް އަޅުގަނޑުމެން، ކުޅުދުއްފުށިން ލިބުނު ހަދިޔާއެއް. ކުޅުދުއްފުށިން ހަދިޔާ ދޭތޯ؟ ކުޅުދުއްފުށި އަޅުގަނޑުމެންނަކަށް ނުދޭނެ ހަދިޔާއެއް. ކުޅުދުއްފުށިން ދިން ހަދިޔާއެއް ބުނީމަ އޭގެ މާނަޔަކީ ކުޅުދުއްފުށިން ރައްޓެހިން ކޮންމެސް ބަޔަކު، އިންސާނުން އޭގެ ތެރޭ ވެއްޖެ. އެކަން ކުރި މީހަކު އޭގެ ތެރޭ ވެއްޖެ، އެ މީހާ ފާޅު ނުވިޔަސް. ދެން ވާހަކަ ދެއްކުމުގަ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ހަކަތަ މަދުކުރުމަށްޓަކާ، އަޅުގަނޑުމެންނޭ މިދެންނެވީ އިންސާނުން ހަކަތަ މަދުކުރުމަށްޓަކާ ކުރުކޮށްލާނެ. މިސާލަކަށް މި ނާޝިދު، މި ރައްޓެއްސެއް ކުރިން މި އަސްވާލު ކޮބާ؟ ކާފީމު. ކާފީމު. ނުވަތަ ދެން އެއީ ވަރަށް އެކަމް އޭގަ ކިހާ ވާހަކައެއް އެބަ؟ ނޫނިޔަ މަންމަ ބުނެފާނެ އަޅުގަނޑުމެން މީހެއް ގާތުގަ، ދަރިފުޅާ ކޮބާ ބަތް ކާފީމުތަ؟ އެކަމް ބަތް އެކަންޏެއް ނޫނެއްނުންތޯ އަޅުގަނޑުމެން ކަނީ؟ ބަތާ، ރިހަޔާ، ސަޓަންޏާ، ތެއްލިފަތާ، ދެން އެ ހުރި ހުރިހާ އެއްޗެއް ދެން އެ ފަހަރަކަށް ދެން ވީވަރަކަށް. އެކަމް މަންމަގެ އާންމު ސުވާލަކީ، ދަރިފުޅާ ދާށޭ ބަތް ކާން. އެކަމް މަންމަ އެ ބުނަނީސް ބަތް އެކަނި ކާށެކޭ ނޫން. އެކަހަލަ ތަންކޮޅެއް ތީ އިނގޭތޯ ނާޝިދު؟ އެހެމަ ތިތަނުގަ ހަމަ ރަނގަޅީ ރައީސް އޮފީހުން ވިދާޅުވި، ސުޕްރީމް ކޯޓުގެ އަމުރުގަ ވިދާޅުވެފާ ވަނީ، ސުޕްރީމް ކޯޓުން ނެރުއްވި އަމުރުގަ ވިދާޅުވެފާ ވަނީ، ބަޔާން ކުރައްވާފާ ވަނީ މިގޮތަށް ބުނުން. އެވެސް ބޭފުޅެއްގެ، ނާޝިދު ސާފުތޯ؟ އާދެ، ސާފު. ދެން އަދި އެބަ ސުވާލެއް. މިހާރު އެއްކެ މި ކުރުކޮށް އަނެއް ސުވާލު ކުރެވިދާނެތަ؟ މިސާލަކަށް ތިބޭފުޅާ މޮޔަފުޅު ވީތޯ؟ އެގޮތަށް ކުރެވިދާނެތޯ އެ އަންނަ ލަފުޒުތަކުގަ؟ ތިތަނުގަ ތި ކުރު ކޮށްލެއްވީ ކޮން ތަންކޮޅެއް؟ މޮޔަފުޅު ވީތޯ؟ އެގޮތަށް ސުވާލު ކުރެވިދާނެތޯ؟ އެ ހީފުޅު ކެރުވީތޯ؟ އެތާގަ ދެން ކުރެއްވެސް ނޫންތާ އެ ވަނީ. ދެއްތޯ؟ އެތަނުގަ ހަމަ އެ އިބާރާތް ބުނަންވާ ގޮތަށް އެ ބުނަނީ. މިސާލަކަށް މި ތިބޭފުޅާ މޮޔަފުޅު ވީތޯއޭ. ދެން މި އެތާގަ އެބަ ހިނގާ އެހެން ކަމެއް. މިސާލަކަށް މާތްކޮށް ވާހަކަ ދެއްކުނަސް އެތާ ކަމޭހިތުން ތަންކޮޅެއް ދަށްވެގެން ދާނެ އެކަހަލަ ލަފުޒެއް ބުނެފިއްޔާ. ދެއްތޯ؟ މީހަކަށް ކަމޭ ހިތެވޭ ފަރާތަކާ ދިމާއަށް ތިބޭފުޅާ މޮޔަފުޅު ވީތޯއޭ އެހެން ދަންނަވާލާފިއްޔާ. ދެން އެކަމު އެ އޮންނާނީ އެ ދަންނަވާލެވޭ ހާލަތެއް، ސިޔާޤު. ދެއްތޯ؟ އިނގިރޭސިން މިކަނީ ކޮންޓެކްސްޓް. އެއީ މަޖަލަށް ބުނެފިއްޔާ އެ މައްސަލަޔަކަށް ނުވެ ހިނގާދާނެ. އެނޫން ހާލަތެއްގަ އެނޫން ރޫޙެއްގަ ބުނެވިއްޖިއްޔާ އެއީ ތަންކޮޅެއް އެކަލަ ޙުރުމަތް ކަނޑާލީ ކަމަށް މާނަ ކުރެވޭ ގޮތް ވެދާނެ. ކޮންމެހެނެއް ވެސް ކުރުކޮށް އެ ބުނެވެނީ. އެއަކު ދެން ޝައްކެއް ނެތް. އެކަމަކު މި އޭން ނިކުމެދާނެ އެހެން ނަތީޖާތަކަކަށް ދެން ވިސްނަންވާނެ. އެކަން ބިނާވެފަ އޮންނާނީ ދެފަރާތުގެ ގުޅުމާ، އެހެން އެ ބުނެވުނު ރޫޙާ، ބުނެވުނު ތަނާ، ހައިސިއްޔަތާ މި ހުރިހާ ކަމަކާ ގުޅިގެން ދެއްތޯ މާނަ އުފެދޭ. ނާޝިދު. އާދެ، އާދެ، ސާފު، އާދެ. ސާފު ދެއްތޯ؟ އާދެ. އާދެ، އެހެންވީމަ އެދި އެބަ އިނގޭތޯ؟ ދެން އަދިވެސް ހިންގަވާ ކުރިއަށް ދަމާ. ހަމަ 10 ޖަހާއިރަށް ކަމަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ނިންމާލާނަން. އިނގޭތޯ؟ އާދެ، ދެން މިފަހަރު އަޅުގަނޑު ބަލާލާނީ ކުރިންވެސް ދަންނަވާލިހެން ދެން ވަރަށް ކުރުކޮށް އަޅުގަނޑު ގެންދާނެ އިނގޭތޯ ހަމަ މިހެން ކިޔާލަދޭ. މިހާރު އެންމެ މާތް ބަހުން ވާހަކަ ދެއްކުމަށްޓަކާ އަޅުގަނޑުމެން ބަސްމަގަށް ބަދަލު ގެންނައިރު ފުރަތަމަ މީހާގެ ނަޒަރުން، ފުރަތަމަ މީހާއަކީ ވާހަކަ ދައްކާ މީހާތާ އަބަދުވެސް. އޭގެ މާނަޔަކީ ނޫސްވެރިޔަކު ރައީސުލްޖުމްހޫރިއްޔާގެ ކުރިފުޅުމަތީގަ އެ ނޫސްވެރިޔާ އިންނަވައިގެން، ނޫސްވެރިޔާ ރައީސަށް ސުވާލު ދަންނަވާ ވަގުތުގަ ފުރަތަމަ މީހާއަކީ ނޫސްވެރިޔާގެ ހައިސިއްޔަތުން ކަމަށް ވަންޏާ ނޫސްވެރިޔާ. ނޫސްވެރިޔާގެ ހައިސިއްޔަތެއް ނޫން. ނޫސްވެރިޔާގެ ނިސްބަތުން އެވަގުތު ނޫސްވެރިޔާއަކީ ފުރަތަމަ މީހާ. ރައީސް އެއީ ދެވަނަ މީހާ. ރައީސް ވާހަކަ ދައްކަވާއިރު ނޫސްވެރިޔާ އެއީ ދެވަނަ މީހާ. އޭގެ މާނަޔަކީ ރައީސް ވާހަކަފުޅު ދައްކަވާއިރު ރައީސަށްވުރެ ކަމޭހިތޭ ފަރާތަކީ ނޫސްވެރިޔާއޭ ރައީސްގެ ނިސްބަތުގަ. ނޫސްވެރިޔާ ވާހަކަ ދައްކަވާއިރު، ނޫސްވެރިޔާއަށްވުރެ ކަމޭ ހިތޭ ފަރާތަކީ ރައީސެއް. އެހެންވީމަ އަބަދުވެސް މި އަންނާނީ ދެއަތަށް ދެއަތަށް ބަދަލުވެ ބަދަލުވެ، އަބަދުވެސް މާތްކޮށް ހިތެވޭ ފަރާތަކީ އަޑުއަހާ ފަރާތް، މާތްކޮށް ހިތާ ފަރާތަކީ ބަސްބުނާ ފަރާތް. އެގޮތަށް މި ދެފަޅި މި އޮންނަނީ. އެހެންވީމަ ބަސްބުނާ ފަރާތް، ވާހަކަ ދައްކާ ފަރާތުގެ ބަސްމަގުން ބަދަލުވާ ލަފުޒުތަކަކީ މިހިރީ. އަހަރެންގެ ބަދަލުގަ އަޅުގަނޑަށް ބަދަލުވަނީ ބުނުން، އެހުން. އެހުން މިތާ މި އަޑުއެހުމެއް ނޫން. މިސާލަކަށް މިވެނި ކަމެއް އަދި އިތުރަށް އަހާލަން ބޭނުމޭ އެ ބުނާ މާނަ. ދެން ކިޔުން، އެންގުން، ދެއްކުން، ގޮވުން، މި ހުރިހާ މާނަތަކެއްގެ ތެރެއަށް އަންނަނީ ދެންނެވުން. މިސާލަކަށް އަޅުގަނޑު ދެންނެވީމޭ، އަޅުގަނޑު އަހާލީމޭ ބުނަ މިސާލު އަޅުގަނޑު ދެންނެވީމޭ، އަޅުގަނޑު މި ކިޔުން އެތައް ފަހަރަކު މިހާރު ދެންނެވިއްޖެ. ކިޔާ ކިޔާ އަޅުގަނޑު އޭނަ ގާތުގަ އެ ވާހަކަ މި އެހެން ކިޔާ ކިޔާ. އެގަމަ އަޅުގަނޑު ރައީސް އަރިހުގަ ނުވަތަ މިނިސްޓަރު އަރިހުގަ ނުވަތަ ޑިރެކްޓަރ އަރިހުގަ އެ ވާހަކަ ދަންނަވާ ދަންނަވާ. އެގޮތަށް. އިނގޭތޯ؟ ދެން ބައެއް ފަހަރު ރައީސް އޮފީހުން އަންގަވާ އެންގެވުން، ރައީސް އޮފީހުގެ ނިސްބަތުގަ ވިދާޅުވާނެ، އޭގެ ލިޔުއްވާފަ އޮންނާނީ ދެންނެވުމެއް. އިނގޭތޯ؟ ދެން ވާހަކަ ދެއްކުން މިސާލަކަށް، އެވެސް ހަމަ ދެންނެވުމަށް އަންނާނެ. ގޮވުން ބައެއް ފަހަރަށް. އެހެންނު؟ އެވެސް ހަމަ ދެންނެވުމަށް ބަދަލު. ގޮވުމަށްވުރެ ބޮޑަށް މިސާލަކަށް ގޮވާލަން ދިޔުން ވެސް. މިސާލަކަށް ކޮވިޑުގެ އާލާސްކަންފުޅުގަ ނޫނީ ދެން ކޮވިޑު ހާލުގަ ޖެހޭ މީހާޔަށް ގޮވާލާކަށް ނުއެއް ދެވޭ. އެކަމް މިސާލަކަށް އެނޫން ކަމެއްގަ، މިސާލަކަށް ހާޓް އެޓޭކެއް ޖެހިގެން ނުވަތަ އެނޫން ގޮތެއް ވެގެން، ގައުމުގެ އިއްޒަތްތެރި ބޭފުޅަކު މި ހޮސްޕިޓަލްގަ އޮންނެވި. އެހެންވެއްޖެ ދެން އަޅުގަނޑުމެން މި ދަނީ އެ ބޭފުޅަކަށް ދަންނަވާލަން. އެތަނުގަ މި ބުނަނީ ހަމަ އެހެން. އަޅުގަނޑު ވެސް ދިޔާމޭ، މިވެނި ބޭފުޅަކަށް ދަންނަވާލަން ދިޔާމޭ. އޭގެ މާނައަކީ ގޮވާލަން ދިޔާމޭ. އެ ހަމަ ދިވެހި ބަހުން ގޮވާލަން ދިޔުމޭ ބުނާ ބުނުމަށް ވެސް ގެންނާނީ މި އިބާރާތް ހަމަ ދަންނަވާލަން ދިޔާމޭ. ދެން އަނެއް ލަފްޒަކީ އެރުވުން. އެއީ ދިނުން. ދިނުމޭ ބުނަން ޖެހޭ ކޮންމެ ތަނެއްގަ މި ބޭނުން މި ކުރަނީ އެރުވުން އެ ލަފްޒު. ހޫއެކޭ ބުނަން ޖެހޭ ކޮންމެ ތަނެއްގަ އާދެ އެ ލަފްޒު. ދެން ހަދިޔާ ސަލާމްގެ ބަދަލުގަ މި ބޭނުން ކުރަނީ ގިނަ ފަހަރަށް ވެދުން. އެހެންވީމަ މި ލަފްޒުތައް މި ހުންނަ ގޮތަކީ. ދެން މިތަނުން ކޮބާތޯ ރަނގަޅު ޖުމުލައެކޭ؟ އެކެއް، ދޭއް، ތިނެއް، ކޮން ޖުމުލައެއްތޯ ރަނގަޅީ ބޮޑަށް؟ އަޅުގަނޑު މިނިސްޓަރ އަރިހުގަ ދެންނެވި. ތިނެއް. އަޅުގަނޑު މިނިސްޓަރ ކާރިގަ ދެންނެވި. މިނިސްޓަރ ކާރިގަ ދެންނެވުން ރަނގަޅުވާނެތޯ؟ މިނިސްޓަރ އަރިހުގަ ދަންނަވާނެ. އެއީ އަސްލު ރަނގަޅު ގޮތަކީ. އެ ޖުމްލައެއް ނެތެއްނު؟ ދެން އެހެންވެ އަޅުގަނޑު ފުރަތަމަ ފުށު އެރީ އެހެންވެގެން އަޅުގަނޑު. ދޭއް ރަނގަޅީ. ދޭއް ރަނގަޅީ. ދޭއް ރަނގަޅުވާނީ ވަކި ހާލަތެއްގައި. ކޮން ހާލަތެއްބާ؟ އެއީ ރައްޓެއްސެއް ކައިރީގަ ވާހަކަ ދައްކާއިރު. ބަރާބަރު. އާދެ. މިހާރު ދޭއް ރަނގަޅުވާނީ ރައްޓެއްސެއްގެ ގާތުގަ އެ ވާހަކަ ދައްކާއިރު. އެކަމަކު މިނިސްޓަރު އަރިހުން ހަމަ ނިކުމެފަ އެހެން މިނިސްޓަރަކަށް އެ ވާހަކަ ދަންނަވާކަށް ނުވަތަ އޮފީހުގެ ވެރިޔަކަށް ނުވަތަ މާތްކޮށް ވާހަކަ ދެއްކޭ އެހެން ފަރާތަކަށް އެ ޚަބަރު ދޭއިރު މި އިބާރާތް ރަނގަޅެއް ނުވާނެ. އެ އިބާރާތް ރަނގަޅުވާނީ އެހެން އާދައިގެ ކޮށް ވާހަކަ ދައްކާ މީހެއްގެ ގާތުގަ އެ ވާހަކަ ބުނާ ވަގުތު. އެއީ ވަރަށް މުހިއްމު ކަމެއް އެހެންވެ. ދެން އަޅުގަނޑު މި ދަސްކޮށްލާ ކަމަކީ ޣައިރު ހާޒިރުގަ އަނެކުންގެ ވާހަކަ އެހެންވީމަ މި ބުނަނީ ކިހިނެއް؟ ޣައިރު ހާޒިރުގަ ބުނާނީ ހަމަ ހާޒިރުގަ ވެސް ބުނާ ގޮތަށް. އޭގެ މާނަޔަކީ މިސާލަކަށް އަހަރެން މިނިސްޓަރަށް ދެންނެވީމޭތާ އެބުނާ. އަހަރެން މިނިސްޓަރު ކައިރީ ބުނީމެކޭ ނޫނެއްނު އެއައީކީ. އަހަރެން މިނިސްޓަރަށް ދެންނެވި. އެހެން މާތްކޮށް ވާހަކަ ދެއްކޭ ފަރާތެއްގެ ވާހަކަ އޭނަ ނެތްތަނުގައި އަޅުގަނޑުމެން ދައްކާނީ އެގޮތަށޭ. މިސާލަކަށް އަޅުގަނޑުމެން މިހާރު މުހައްމަދު އަމީނުގެ ވާހަކަ ދެއްކިޔަސް އަޅުގަނޑު މުހައްމަދު އަމީނުގެ ވާހަކަ ދައްކާނީ މާތްކޮށްނޭ. އެއީ އަދި ޚަބަރުގަ އެކަންޏެއް ނޫނޭ. އަޅުގަނޑުމެން ގޭގަ ދަރިފުޅާ ވާހަކަ ދައްކާއިރުވެސް އަޅުގަނޑުމެން މާތްކޮށް ވާހަކަ ދައްކާ ފަރާތެއްގެ ވާހަކަ އަންނަންވާނީ މާތްކޮށޭ. އެއީ އޭގެ އެ ތަރުބިއްޔަތަކީ، އަސްލު ތަޢުލީމަކީ. ދެއްތޯ އެ އަންނަ ގޮތް. ދެން އަނެއް ބައްތަރަކީ ތިމާޔާ ބެހޭ ގޮތުން އަނެކާ ތިމާ ގާތު މާތްކޮށް ދެއްކި ވާހަކަ ތިމާ ރައްޓެއްސެއް ގާތު ބުނާނީ ކިހިނެއްހޭ؟ ނުވަތަ އެހެން މީހެއް ގާތު ބުނާނީ ކިހިނެއްހޭ؟ މިސާލަކަށް މިނިސްޓަރު އަލީ މީގެ ފަހުން އޮފީހަށް ކޮންމެ ދުވަހަކު ވަޑައި ނުގަތަސް އެންމެ ރަނގަޅު އިނގޭތޯ؟ މިނިސްޓަރު ވިދާޅުވީ މިހެން. ދެން އަލީ އާދެ އެންމެ ރަނގަޅު ޝުކުރިއްޔާ އިނގޭތޯ ވަރަށް ހެޔޮފުޅު. ދެން ސަމީރު އަލީ ކީކޭ މިނިސްޓަރު ވިދާޅުވީ؟ އެމަ ސަމީރު މި ވާހަކަ ދައްކަނީ މިނިސްޓަރުގެ ޣައިރު ހާޒިރުގަ ރަނގަޅަށް މައްސަލައެއް ނެތް. އަލީ މި ބުނަނީ ވިދާޅުވީ ކޮންމެ ދުވަހަކު އޮފީހަށް ނަޔަސް އެންމެ ރަނގަޅޭ. މިތާ އަލީ ބުނާކަށް ނުޖެހޭ މިނިސްޓަރު ވިދާޅުވި އިބާރާތުގަ އޮންނަ އޭނަޔަށް ނިސްބަތްވާ މާތްކޮށް ހުރި ލަފުޒުތައް އެގޮތަކަށެއް. ބުނާނީ މިގޮތަށް. ވިދާޅުވިއޭ ނަޔަސް އެންމެ ރަނގަޅޭ. އެކަމް މިނިސްޓަރު ވިދާޅުވީ ކިހިނެއް؟ ވިދާޅުވީ ވަޑައިނުގަތަސް އެންމެ ރަނގަޅޭ. އެކަމް މިކޮޅުން ބުނާނީ އެގޮތަށް. އެއީ އޭގެ މި އިހުގެ ބޭފުޅުން މިކަން ކުރައްވާފަ ހުރި ގޮތަކީ. ތިމާޔަށް މާތްކޮށް ތިމާ ވާހަކަ ދައްކައެއް ނޫޅެ. އެކަމް ފަހަކަށް އައިސް އަޅުގަނޑުމެންނަށް މިކަންކަން މިނޫން ގޮތްގޮތަށް އެބަ ފެނޭ ދެން. މި ހިންގަވާ ދެން މިހާރު ވަރަށް ގިނައިރު ވާހަކަ ދެއްކިއްޖެނު. ތިތަނުން ކޮންމެސް ބޭފުޅަކާ އަޅެ މި ސައިތަށި ދިއްކޮށްލަބައްލަވާ. މިހިރަ ލަފުޒުތަކުން ޖުމުލައެއް ހައްދަވައިގެން. ނިމޭ ގަޑީގަ. ކޮންބޭފުޅެއް ކޮންބޭފުޅަކަށް ސައިތަށި ދެއްވާނީ؟ ޕެރެގްރާފެއް ނޫނަސް މައްސަލައެއް ނެތް، ޖުމުލައެއް ވިޔަސް މައްސަލައެއް ނެތް. އިނގޭތޯ؟ ސުވާލެއް ހަމައެކަނި މި ސައިތަށްޓެއް ބޭނުންތޯ އެ ސުވާލު ހަމަ ކޮށްލަނިކޮށް ރަނގަޅުވާނެ. އަޅުގަނޑު އަހުމަދަށް ސައިތަށި އަރުވަންތޯ؟ އަޅުގަނޑު އަހުމަދަށް ސައިތަށި އަރުވަންތޯ؟ އެހެން ބޭފުޅުން؟ އަޅުގަނޑު މުދައްރިސަށް. ސުވާލެކޭ ބުނުއްވީ ދެއްތޯ؟ ސުވާލަކަށް ވިޔަސް މައްސަލައެއް ނެތް ހަމަ. އިނގޭތޯ؟ އަހާލެވިދާނެ މުދައްރިސް ސައިތަށްޓެއް ބައްލަވާނަންތޯ؟ ސައިތަށްޓެއް ބައްލަވާނަންތޯ؟ ތި ޖުމްލަ ހަމަ ވަރަށް ރަނގަޅު. އެކަމަކު، ތި ޖުމްލަ ތިއޮތީ ކޮން ދަރަޖައެއްގަ؟ ދެވަނަ ދަރަޖަ. ދެވަނަ ދަރަޖާގަ. އާދެ، ހިނގާ އެއްވަނަ، ކީއްވެ ދެވަނަ ދަރަޖައަށް ވީ؟ ދެވަނަ ދަރަޖައަށް ވީ ދެ ސަބަބަކާ ހުރެ. ސަބަބަކީ އަޅުގަނޑުގެ އުސްތާޒު ވީމަ. ނޯ، ނޯ، ޖުމްލަ، ޖުމްލަ. ޖުމްލަ. ޖުމްލަޔަށް މި ވިސްނަނީ. އާދެ. އަޅުގަނޑު މި މުހާތަބު ކުރެވެނީ އިޙްތިރާމް ކުރެވޭ ފަރާތަކަށް ވާތީ. އާދެ. މިހާރު އާދެ. މިސާލަކަށް މުދައްރިސް ސައިތަށްޓެއް ބައްލަވާނަންތޯ؟ މި ޖުމްލަ ދެވަނަ ދަރަޖައަށް އޮތްކަން އަޅުގަނޑުމެން ސާބިތުކޮށްދޭނެ. މި ޖުމްލަ ތަހުލީލު ކޮށްލާތާ ކިހިނެއް އަޅުގަނޑުމެން ބުނާނެ؟ އެއީ މި ފަހުން އެ ވާހަކަ ދައްކާލާނެ ދެއްތޯ؟ ހިނގާ އެއްވަނަ ދަރަޖައަށް ބަދަލުކޮށްލަމާ ތި ޖުމްލަ. އޭރުން އަޅުގަނޑުމެންނަށް އެނގޭނެ މި ދިމާވާ ގޮތް. މުދައްރިސް ސައިތަށްޓެއް ބޯނަންތޯ؟ އޭރުން އާދައިގެ ދަރަޖައަކަށް ނުވެ ދިޔަ، ދަށަކަށް ނުވެ ދިޔަ. ތިންވަނަ ދަރަޖައަށް ތި ދިޔަ. ދެއްތޯ؟ އާދެ، އެންމެ މާތް ދަރަޖަ. އެންމެ މާތް ދަރަޖައަށް ބަދަލުކޮށްލަމާ. މުދައްރިސް ސައިތަށްޓެއް ހިއްޕަވާނަންތޯ؟ ސައިތަށްޓެއް ހިއްޕަވާނަންތޯ؟ ދޯ؟ ދެއްތޯ؟ އާދެ. މިހާރު އެހެންވީމަ، މިހާރު ކުރީ ދަރަޖަ، ކުރީ ޖުމްލާގަ އޮތީ، ހިނގާ ލިޔެލަމާ. އޭރުން ފަސޭހަވާނެތާ. ފެންނަން އޮންނާނެ އޭރު. މިހާރު މުދައްރިސް ސައިތަށްޓެއް ބައްލަވާނަންތޯ؟ މި އަޅުގަނޑު ދެންނެވީ ލައްބަ ދުރުމުގެ ދަރަޖަ. ދެއްތޯ؟ އާދެ. ލައްބަ ދުރުވުން. އިނގޭތޯ؟ ދެން މުދައްރިސް ސައިތަށްޓެއް ބޯނަންތޯ؟ މިތަނުގަ މިއުޅެނީ އަސްލުގަ މި ކުޑަ މަސްހުނިވުމެއް. މި ތާ އާމަ ދެއްތޯ؟ ބޯނަން ހޭ. ބޯނަން ތަޔަށް ބަދަލުވާން. ދެއްތޯ؟ އޭރުން އެއޮތީ އާދައިގެ ދަރަޖަ. އިނގޭތޯ؟ އާދައިގެ ދަރަޖަ. އާދެ. ދެން މުދައްރިސް ސައިތަށްޓެއް ހިއްޕަވާނަން. ހިއްޕަވާނަންތޯ. މީގަ މި ވާންވީ ގޮތަކީ މިތަން ބަދަލުވާނެ. މި ސާތަރި ނިސްބަތްވާނު. ދެއްތޯ؟ އާދެ. މިސާލަކަށް ހިނގާ މި ޖުމްލަ މުދައްރިސް މި ސައިފޮތު ހިއްޕަވާނަންތޯ؟ އާދެ، ސައިތައްޓެއް ދެންތަ؟ މި ޖުމްލަ ހިނގާ މާކްކޮށްލަމާ. އިނގޭތޯ؟ ދެން އަނެއްކަމަކީ މި ސައިފޮދު ހިއްޕަވާނަންތޯ؟ މިވެސް ހަމަ އޮތީ އެންމެ މާތް މި ދަރަޖާގަ. އެކަމް މި ދެ ޖުމްލައިގަ ދޭ މައުލޫމާތު ތަފާތު. ސައިފޮދު ހިއްޕަވާނަންހޭ ބުނެފިއްޔާ އަޅުގަނޑު ވަރަށް ގިނަ ހެދިކާޔަށް އުއްމީދު ކުރާނެ. އެހެން ވާނެ. މިހާރު ސައިފޮދު ހިއްޕެވުމަކީ އެއީ ސައި ބުއިމެއްނު. އޭގެ މާނައަކީ އޮންނާނެ ހެދިކާ. އެކަމް ސައިތައްޓެއް ދެންހޭ ބުނީމަ އޭގެ މާނައަކީ އެންމެ ސައިތައްޓެއް. ދެއްތޯ؟ އެހެންނު؟ މާނަ ތަފާތެއްނު. އާދެ. އެހެންވީމާ، މީގެ އަޅުގަނޑުމެން އެއްކަލަ ކިޔެވި ގަވާއިދަށް މީތި ފައްތާލަންޏާ، މީ އަސްލުގަ ސައިތައްޓެއް ދެން ހެއްޔޭ އެ ޖުމްލަ މާކް ކުރެވޭނެ ގޮތަކީ މީ. ސައިތަށިކޮޅެއް އަރުވަންތޯ؟ އާދެ. އެއީ މިސާލަކަށް މި ޖަލްސާއެއްގަ މީހަކު މި ވަޒީރު ވާހަކަ ދައްކަވަން ހުންނަވަނީ. ދެން އަޅުގަނޑުމެންނަށް އިހުސާސް ކުރެވެނީ ފެންތަށިކޮޅެއް ބޭނުން، ކުޑަކޮށް އެއްކަލަ މި ކަރުފުޅު ހިކި އުނދަގޫވެ މި އިހުސާސް ކުރައްވަނީ. އެހެން ކަމަށް ވަންޏާ ކާރިގަ ހުންނަ ކުއްޖާ ގާތު އަޅުގަނޑު ބުނާނީ ގެންގޮސް ފެންތަށިކޮޅެއް އަރުވާށޭ. އެހެންނު؟ ފެންތަށިކޮޅެއް އަރުވާށޭ، ފެންތަށިކޮޅެއް ބަހައްޓާށޭ ޕޯޑިއަމް މަތީ. އެހެންނު؟ އާދެ. އާދެ. އެހެންމަ އެއީ އެ އަންނަ ތަފާތަކީ. އެ ނިސްބަތްވާ ކޮންމެ ލަފްޒެއްގެ ފަހަތަށް ވެސް އެއްކަލަ އަޅުގަނޑު ކުރިން މި ދެންނެވި ގޮތަށް ފުޅު، ކޮޅު، ފޮދު މި އަންނަ މިކަހަލަ ކޮންމެސް ބަދަލެއް އައިސްގެން ނިމޭ. އިނގޭތޯ؟ އެހެންވީމަ، ކޮންމެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް އާ ވާހަކަކޮޅެއް ދައްކާލެވުނުތޯ އަޅުގަނޑަށް ތިބޭފުޅުންނަށް؟ ވަރަށް އާދެ، އާދެ. ނިމުނީ. ކީކޭތޯ؟ އަޅުގަނޑު ހަމަ ވަރަށް އަޑުއަހާ ހިތުން އިންދައި މި ކްލާސް މިރޭ ނިމުނީ. އެހެންތޯ؟ އަލްޙަމްދުލިއްލާހް. އެހެން ވެއްޖިއްޔާ ކިތަންމެހާސް ރަނގަޅު. އިނގޭތޯ؟ އާދެ. ކުރިން ވެސް މުދައްރިސްގެ މި ކްލާސް ބައިވެރިވެވުނު. އެކަމަކު ވެސް އަނެއް ހަމަ ވަރަށް އަޑުއަހާ ހިތުން ވަރަށް ޝައުގުވެރިކަމާ އެއްކޮށް މި ކުރިއަށް ދިޔަ. އިބްރާހިމް ޚަލީލް، އަދި ސާފެއް ނުވޭ އަޅުގަނޑަށް، ތަންކޮޅެއް އަޑު މަޑުކޮށް އައި. އަޅުގަނޑު އެއްޗެއް ވިދާޅެއް ނުވާ. އަޅުގަނޑު އެއްޗެއް ނުދަންނަވާ. އިނގޭތޯ؟ އިބްރާހިމް ޚަލީލްގެ، އާދެ. އެހެންވެ ކޮންބޭފުޅެއްގެ އަޑުފުޅެއް އަޅުގަނޑަށް ވަރަށް މަޑުމަޑުން މިހެން. އެއްޗެއް ބުނަންވެގެން މައިކް އޮންކޮށްލީ. ވިދާޅުވޭ. ދަރަޖަ މީ ވަރަށް އުނދަގޫ އެއްޗެއް އަސްލު. އެހެންވެ ދެން ވަރަށް ކަނުލާ އަޑުއަހަން މި އިންނަނީ. ދެން މި ދިވެހި ބަހުގަ ކިޔެވިއިރުވެސް ވަރަށް ބޮޑަށް އުނދަގޫ އެއްޗެއް މީ. އާދެ. އެހެން އެ ތަންކޮޅު ފާހަގަކޮށްލެވޭ ގޮތަށް. ރަނގަޅު. އަސްލުގަ މި ބަހަކީ ދަންނަވަންތޯ؟ ބަހަކީ އެއާ މި ރަޙްމަތްތެރި ނުވެވެންޏާ ވަރަށް އުނދަގޫ އެއްޗެއް، ރަޙްމަތްތެރި ވެލެވުނީމަ ފަސޭހަވެސް އެއްޗެއް. މިސާލަކަށް ބަލަމާ ހިނގާ، ޗައިނާ ބަހުގަ އެބައުޅޭ 80,000 އަކުރު ދެއްތޯ؟ އެމީހުން ފޮޓޯއިން ވާހަކަ ދައްކާ ބައެއް ނޫންތޯއޭ؟ އެކަމް ހުރި ހަމަ މިހާރު އޯލެވެލް ނިންމާއިރު 3000 އަކުރު އެނގެން ޖެހޭ ކަމަށް ވަނީ. އިނގޭތޯ؟ ހަމަ އެ 3000 ކުރެހުން އެއީ. އެހެން ނޫންތޯ؟ ހަމަ އެ އެނގިގެން ނޫންތޯ އެމީހުން އެ ވާހަކަ ދައްކަނީ؟ އެ ހަމަ އެ ބަސް ބޭނުންކޮށްގެން އެމީހުން ޖައްވަށް ދަތުރުކޮށް އެ ހެދީ. ދެން ބައްލަވާ މި އިނގިރޭސި ބަސް. އިނގިރޭސި ބަސް އަޅުގަނޑުމެންނަށް ހީވޭނު ވަރަށް ފަސޭހަހެން. އަދި ބައެއް މީހުން ބުނާނެ ދަރަޖަ ވެސް ނޯވޭ. ދިވެހިބަހުގެ ދަރަޖަ އޮތީމަވެސް ވަރަށް އުނދަގުލޭ. އެ ދެން އަޅުގަނޑުމެންނަށް ވިސްނިފަ ހުންނަ ގޮތް. ދެން އެ މައުޟޫއެއް ނޫން މި ވަގުތަކީ މި. އަޅުގަނޑު ހަމަ އެންމެ ވާހަކައެއް ދަންނަވާލަން މިއުޅެނީ. އިނގިރޭސި ބަހުގެ ކޮންމެ ލަފުޒެއް އަޅުގަނޑުމެން ދަސްކުރަނީ، ދަސްކުރަން ޖެހެނީ ވަކިން ދެއްތޯ؟ އެ އަސްލުގަ މާ އުނދަގޫ ކަމެއްނު ވިސްނާލާފިއްޔާ. އެކަމް އުނދަގުލެއް ނޫނެއްނު. ދެއްތޯ؟ ހިނގާ އުނދަގުލެއް ނޫން. އާދެ، ދަސްވީމަ އުނދަގުލެއް ނޫނޭ. ހަމަ ކޮންމެ ލަފްޒެއްގެ ސްޕެލިންއަކީ ވަކިން ދަސްކުރަން ޖެހޭ އެއްޗެއް. އެކަލަ މި ދެން އޮތީ އަޅުގަނޑު މި ތިކިޖެހި ތާނާގެ ވާހަކަ. ހަމަ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ތެރެއިން އޭގެ މި އިދިކޮޅު ނުވަތަ އަނެއްކޮޅަށް އެއްޗެއް ބުނަންވާ ވަގުތު މި ބުނެވެނީ އެ ވަރަށް އުނދަގުލޭ، އެ ވަރަށް ދަސްކުރާށޭ ޖެހެނީ. އަޅުގަނޑު ނުކުތާއަކީ އަސްލުގަ ދަސްވުމަކީ އެ ހަމަ ސިކުނޑިއަށް އެއްވެސް ބުރަޔަކަށް ނުވެޔޭ، އެ ލިބެންޖެހޭ، މި މާހައުލުގަ ލިބެންޖެހޭ ދުވަސްވަރު ލިބުނީމަ، މާ ފަހުން ދަސްކުރަން މި ޖެހޭ ޖެހުމުގައި މައްސަލައެއް އުޅޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މުޅި ނިޒާމުގަ އޮންނަ މައްސަލައެކޭ. އަސްލު މައްސަލަޔަކީ އެއްވެސް ބަހަކީ އޭގެ ޒާތުގަ މާބޮޑު ތަފާތުތަކެއް ހުރެގެން، ކޮންމެ ބަހެއްގަވެސް އެ ހުންނަ އެ އުނދަގޫ ގޮތްތަކަކާ ފަސޭހަ ގޮތްތަކާ ހުންނާނެ. އިނގިރޭސި ބަހުގެ ކޮންމެ ލަފުޒެއް ވަކިން އަޅުގަނޑުމެން އޭގެ ސްޕެލިން ދަސްކުރަން ޖެހޭ. އަދި ކޮބާ ދަސްކޮށްފަ ހަމަ އެއް އަކުރެއްގެ އަޑު އެއްތަނެއްގަ ވަކި ގޮތަކަށް އަނެއްތަނަކަށް ވަކި ގޮތަކަށް ކިޔަން ޖެހޭ. އެކަމަކު މުޅި ދުނިޔެ އެންމެން ހަމަ މިއޮ އެއިން ވާހަކަ ދައްކަނީތަ؟ ދުނިޔެ އެންމެންނެއް ނޫން ދެން. އެހެންނަމަވެސް ވަރަށް ގިނަ ބައެއް. އެހެންވީމަ އެހެން ވާކަމެއް. އާދެ. އެހެން ގަޑި ޖެހުނީ މިހާރު. އިނގޭތޯ؟ ދެން އުއްމީދު ކުރަން ހަމަ ވަރަށް އަޅުގަނޑަށް ވެސް ތިބޭފުޅުންނަށް މިހާ ގިނަ ނޫސްވެރިންނާ ބައްދަލުވެލާ ވާހަކަ ދައްކާލަން. އަދި ސީދާ ނުފެނި ނަމަވެސް ހަމައެކަނި މިހެން ތިބޭފުޅުންގެ ނަންފުޅުތައް ފެނިގެން ވާހަކަ ދައްކާލަން ލިބުނީސް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވެއްޖެ. އެހެންވީމަ، އާދެ. މާލަމުގެ ކުރިން އަޅުގަނޑުގެ އެބައޮތް ކުޑަކުޑަ ދެ ސުވާލު. އާދެ، ކުރައްވާ. އާދެ. ފުރަތަމަ ސުވާލަކީ، އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ އަދި މުދައްރިސްގެ ކުލާހެއް އަޅުގަނޑުމެންނަށް އޮންނާނެތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، ތިގޮތަށް މީހުންގެ ކަންފަތްތަކަށް ފަސޭހަ ގޮތަށް މި ލަފްޒުތައް ވަކިކޮށް އެގޮތަށް ކިޔަވާ ދެއްވަން ދަސްކުރަވަން ކިހާ ދުވަހެއް ނެގިތޯ؟ އަޅުގަނޑަށް ދެން މި ކިޔުނު އެއްޗެއް ރަނގަޅޭ މި ބޭފުޅުން ތި ވިދާޅުވަނީ. ދެއްތޯ؟ މިހާރު ފުރަތަމަ ސުވާލު. އާދެ، އަޅުގަނޑުގެ އަދި އޮވޭ އެއްގަޑި، އެ ގަޑިއަކީ މި ތާނާގެ، ތިކިޖެހި ތާނާގެ ވާހަކަ ދައްކާލަން އޮންނަ ގަޑި. އިރާދަކުރެއްވިޔާ ދެން މިއަންނަ ހޯމާގަ އެ ގަޑީގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ބައްދަލުވާނެ. ދެން އޮތީ އަޅުގަނޑު މި ކިޔަވާ ދިނުން. ކިޔަވާދޭން ދެން އަޅުގަނޑު މިހާރު އުޅޭތާ ގާތްގަނޑަކަށް 20ކަށް 25ކަށް އަހަރު މި ވީ. ދެން އޭގެ ތެރޭގަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް އަޅުގަނޑު ބޭނުންވާ ވާހަކައެއް އެހެން ބަޔަކަށް ވިސްނާލެވޭ ވަރަށް ބުނެދިނުމުގަ ފަސޭހަކަމެއް ހުންނަންޏާ، އެކަން އެ އަންނަ ސަބަބަކީ ތަންކޮޅެއް ގިނައިން ފޮތްކިޔާ، އަދި މިކަންކަން މީގެ ސަބަބާމެދު ވިސްނުމުގެ ޝައުގެއް އަޅުގަނޑުގެ ކިބާގަ ހުންނާތީހެން. މިސާލަކަށް ރަނގަޅު މި ޑިގްރީއެއް ނިންމީމަ ނުވަތަ މާސްޓަރސްއެއް ނިންމީމަ، ދެން އެސައިންމަންޓުތައް ހެދިފަ ހުންނާނެ. އެހެންވީމަ ސަނަދެއް އެ ދެނީ. ދިނީމަ ދެން އެވަރުން އަދި އަޅުގަނޑު ހިތެއް ނުބުނޭ އަދި އެ އެނގުނީއެކޭ. ދެން އަޅުގަނޑުގެ ޝައުގު މި ހުންނަނީ ކުދިކުދި މިކަހަލަ ކަންކަމާމެދު ފިކުރުކޮށް، މީތި މިހެން މި ވަނީ ކީއްވެ ބާވައޭ، މި މިހެން މި ވަނީ ކީއްވެ ބާއޭ، މީގެ އޮނިގަނޑަކީ ކޮބާ ބާވައޭ، މީތި ރޭވިފަ މި އޮންނަނީ ކިހިނެއް ބާވައޭ. އެ މަސައްކަތް އަޅުގަނޑު ހަމަ ވަރަށް ގިނައިން ކުރަން. ހަމަ ވަރަށް ގިނަ ވަގުތު ހޭދަކުރަން މިހާރުވެސް ފޮތްތައް ކިޔުމާ މިކަންކަމަށް. އެހެންވީމަ، އެއިން ފައިދާއެއް ކުރާ ކަމުގެ އިހުސާސެއް މިރޭ މި ވީ. އަލްޙަމްދުލިއްލާހި ވަރަށް އުފާވެއްޖެ ދެން. އިނގޭތޯ؟ އެހެންވީމަ، އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތަނުގަވެސް މި މަސައްކަތް މިގޮތަށް ކުރެވޭތޯ ކަންނޭނގެ ބަލަން. ދެއްތޯ؟ އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އުސްތާޛް. އާދެ، ވަރަށް ޝުކުރިއްޔާ. އިނގޭތޯ؟ އާދެ.